အားလုံးပဲမင်္ဂလာပါရှင်။နေ့စဉ်ဒီတိုင်းမှာရင်ခုန်စိတ်လှုပ်ရှားဖို့ရကောင်းတဲ့အခြေဝတ္ထုဇာတ်လမ်းတွေကိုထောက်လှမ်းတင်ဆက်ပေးနေတဲ့ TKL YouTube Channel ကနေပရိသတ်များအားလုံးကိုပြန်လည်ပြန်ကြည့်ဆွလိုက်ပါရစေ။ဟုတ်ကဲ့ဒီကနေ့ကျမတို့ Channel ကတင်ဆက်ပေးသွားမယ့်အခြေဝတ္ထုဇာတ်လမ်းကောင်းတစ်ပုဒ်ကတော့ဆိုင်းရင်းစရာဆုရှာမြင့်မြတ်ရေးသားထားတဲ့ရွှေဝါရောင်ချစ်ကျူးတံတားလိုအမည်ရတဲ့ဇာတ်လမ်းကောင်းတစ်ပုဒ်ကိုထောက်လှမ်းတင်ဆက်ပေးသွားမှာဖြစ်ပါရစေ။ဒီဇာတ်လမ်းကြောင်းရောင်ကိုကျမတို့တင်ဆက်ခင်မှာကျမတို့ရဲ့ TKL YouTube Channel ကို Like and Subscribe လို့တောင်းပေးပြီးတော့တက်လက်စာတွေမှာပဲဘေးနားကမြင်တွေ့ရတဲ့ Notification Bell ကိုပါနှိပ်သွားပေးဖို့အားလုံးကိုအရင်ဦးဆုံးတောင်းဆိုချင်ပါတယ်။ကဲဒါတွေပြီးသွားပြီဆိုရင်တော့စာရင်းစရာဆူရှာမြင့်မြတ်ရေးသားထားတဲ့ရွှေဝါရောင်ချစ်ကျူးတံတားဆိုတဲ့အခြေဝတ္ထုဇာတ်လမ်းလေးကိုအတူတူစီမျှကြည့်အောင်ပါရှင်။ရွှေဝါရောင်အစဉ်ဖြင့်တဝင်းဝင်းလှပနေသောငူပန်းကင်တွေကအဖူးအငုံမကြံရအောင်ပင်လုံးချွတ်ပွင့်လန်းလျက်ရှိပါ रे ကျွတ်တို့ကျဲတဲ့ပွင့်နေတဲ့ဗရောက်ပန်းကလေးများရဲ့ရနှန်းကလည်းလေအဝိမှတသင်သင်တပြန့်ပြန့်ရှိပါ रे ငူပန်းလေးများဗရောက်ပန်းလေးများနဲ့အပြိုင်လှပနေသူတွေကတော့အိမ်ချင်းမှရှိတဲ့ဗရောက်ပင်ကြီးအောက်မှခုံနှန်းလေးပေါ်မှာထိုင်နေကြတဲ့ကြော့ပိုင်မှုတန်နဲ့ရှင်းပိုင်မှုတန်လို့အမည်ရတဲ့ညီအမနှစ်ဦးပါရှင်းပိုင်မှုတည့်ရလက်ထဲမှာငူပန်းကလေးတခိုင်ကိုကင်ထားပြီးအမဖြစ်သူကြော့ပိုင်မှုတတ်အောင်ငူပန်းလေးများကိုတပွင့်ချင်းဖြုတ်ပြီးပန့်ပေးနေပါလေမမကြော့ပိုင်တကြံရောက်တော့မယ်နော်တကြံသာတနစ်ပြီးတနစ်ကုန်သွားတယ်ညီမလေးတို့တွေအပြစ်မှထွက်မစွရတော့ရှင်းနှစ်လောက်ရှိပြီနော်ရှင်းပိုင်မှုတည့်ရစကားကြောင့်ကြော့ပိုင်မှုတတ်ကပြောင်းလိုက်တယ်ရှင်းပါရဲ့မမတို့တွေအပြစ်မှထွက်မစွရလေအိမ်မှာဖိဖိနဲ့တူဒုညမနဲ့ရောက်နှစ်တိုင်းရေကစားနေကြတာပဲလေဟုတ်တော့ဟုတ်ပါရဲ့ဒါပေမဲ့ဖေးရောက်ပါဖြစ်လို့အပြစ်မှမစော့ခိုင်းတာလည်းမသိဘူးနော်မမတို့စိတ်မချလို့နေမှာပေါ့မမကြော့ပိုင်ရှင်းပိုင်မှုတက်ကကြော့ပိုင်မှုတက်အောင်ပန်းလေးများပန်ပေးနေရင်ကခေါ်လိုက်တယ်ဘာလဲညီမလေးရဲ့ဖေးကြီးနဲ့မမရောက်ဘာဖြစ်လို့ကွဲသွားကြတာလဲမမလည်းသိချာမသိပါဘူးညီမလေးရဲ့မမအဲ့ဒီတော့ခုနှစ်တန်းညီမလေးက၄တန်းပဲရှိသေးရဲ့လေမမတို့တွေအပြင်မှာရေကစားပြီးပြန်လာတော့အိမ်မှာမိမရမရှိတော့ဘူးဟုတ်တယ်တော့မမညီမလေးကလည်းဖေကြီးကိုဖေကြီးမေးဖဲသွားလဲဆိုတော့နောက်တစ်ခါနေ့အမေအကြောင်းဒီအိမ်မှာထပ်မပြောနဲ့တဲ့ဟုတ်တယ်မမလည်းမေးရပဲမိမနောက်ယောက်ျားယူသွားပြီလို့ပြောတာပဲမသိပါဘူးညီမလေးရဲ့ကျောပိုင်မှုတက်ကရှင်းပိုင်မှုတက်ကိုပြောရင်သူမရဲ့စစ်ဆန်မိလေးများတဲ့ကငူဝမ်းလေးများထိုးထားပုံကိုကြည့်နေမိရင်ရှင်းပိုင်မှုတက်ကတော့မျက်မှောင်ကုတ်ပြီးခြေထောက်နှစ်ဖက်ကိုခုံနှန်းလေးပေါ်တင်ကအလိုမကျဟန်ဖြစ်နေပါလေအဲ့ဒီတော့အနေငယ်စဉ်းစားဟန်နဲ့မမညီမလေးတော့လေမိစုံဖဆုံနေပဲနေချင်တယ်မမရဆုံးသွားလို့အခုလေနေကြရတယ်ဆိုရင်တော်သေးရဲ့အခုမမရှိအောင်တည်ရနေတကွဲတပြားစီနေရတော့အရင်ခန့်စားရတာပဲညီမလေးရဲ့ဖေဖေကိုခဏခဏတော့မမေးပါနဲ့ဖေဖေစိတ်အရင်ဆိုတော့ညီမလေးသိရတာနဲ့မဟုတ်ပါဘူးမမရဲ့ဖေဖေနဲ့မမေဘာကြောင့်ကွဲတယ်ဆိုတာသိရရင်ကျင့်နေပြီအခုတော့ဖေဖေကမေးလိုက်တိုင်းအမြဲတမ်းဟောက်လို့တယ်ညီမလေးကတော့မသိရမချင်းမေးနေမှာပဲဟင်းရှင်းပိုင်ရင်စကားကြောင့်ကြော့ပိုင်ကရှိတယ်အဲ့ဒီနာပခုံးလေးမြောက်တော့ပြီညီမလေးပဲမေးမမတော့မမေးရဘူးကြော့ပိုင်မှုတက်ကတကယ်ပဲကြောက်တက်လွန်နေအသားဖြူဖြူဖွဖွေးလေးနဲ့စပေးရှိရှိလေးမြောက်ကိုလေအမြဲတည်းကြက်ဆက်ပြီးကြက်ထားတတ်တယ်မြေဝန်းနဲ့နဲ့လေးမြောက်နဲ့နှက်ခတ်ဆူရဲရဲလေးတွေကလည်းရိုးရိုးရင်ရင်လေးနဲ့လှနေတဲ့သူမအလှကိုပို့ပြီးပေါ်လွင်စေပါတယ်လွန်ခဲ့တဲ့တနေ့ခန်းကအင်္ဂလိပ်စာအဓိကနဲ့ကြာပြီးသွားပြီလေဖြစ်တယ်ရှင်းပိုင်မှုတက်ကတော့ကြော့ပိုင်မှုတက်နဲ့ဆက်ကျင်ဘက်စပင်းတူတူလေးများကိုဝဲဝဲလေးထားပြီးခစ်ဆက်ဆက်လေးလှပနေတယ်။လှပတဲ့မြေဝန်းနဲ့လေးများကိုတော့ညီမနှစ်ဦးစလုံးပိုင်ဆိုင်ထားကြတယ်။သူမရဲ့ခက်ဆော့ဆော့ပုံစံလေးကြောင့်လေကောင်လေးတွေကသူမကိုတော်ရုံတန်ရုံမခေါ်ရမဆိုင်ရင်ဖေကြီးကတော့သူမကိုဘဲတော်တော်စိတ်ချတယ်။မမကိုတော့စိတ်မချဘူး။ဒါပေမဲ့ရှင်းပိုင်မှုတက်နဲ့သူမရဲ့အဖေဦးသက်သူဟာညနေချင်းဆိုင်မီတိုင်းအမြဲလိုလိုပဲစကားများနေကြတယ်။
สกามยาเรจาวิงอะไรเชื่อใบมุตตะก็ตัวไม่เอาเพียบเชื่อตัวเอาตัวไม่เอาไม่เอาจังไม่มีหนูเพียดเจ้าใบมุตตะก็รอพากันเชื่อตัวเจ้าลูกไม่เอาจังจะเข้ามาไม่หายยี่ยี่มาลีเอ๋เพียบมาใจเดาขณะตอนไม่มีวันเอ๋ตัวขมยาอันเลิกกับเป็นแม่บีเดี๋ยวเราเรื่องใช่ไหมยี่มาลีเอ๋ยี่น่ะมองก็กลัวเลยเพียบเพียบไปใส่กางมาเลย เจ้าไปมุตตะก็เสียไปมุตตะเยสเวลีมีอาโกแต่เดี๋ยวเป็นยังเนี่ยเปล่าเลยเดย์มามาเลยยี่มาลีอาเปล่าเดียร์ได้ไหมเนเน่ป้าพี่จิ๋วกูไปเปล่าไปไม่รู้มาเส้นสาวไม่เอาเลยเส้นอะไรกูต้องมีเนี่ยเปียทางยัดเดย์เสียไปมุตตะก็อารมณ์จะหันเนี่ยยี่น่าก็สูบเอาหน้าวารียี่มาลีอาเลยอะไรรู้มาเปล่าอย่างอื่นเลยไม่มีอะไรตู้จังสิลูนี่มาบอกมามาเลยเส้นสาวจิ๋ว ยี่มาลีตั้งใจหนูสูบเป็นเหล่าพี่เจ้าเก่าเลยนี่อะไรก็เป็นตัวก็ตัวรู้อเมียอเมียก็อยู่ที่สายไหนไปเนี่ยอารมณ์เมียเองยี่มาลีเอเยี่ยมแค่ข้างซ้ายเลยราชาประตูมาเลยสก้าก็เปลี่ยนใจไม่ใช่บุยี่ยี่เลยตัวเว้ยเนี่ยเปลี่ยนเลยเสียงไปหูตาหูจีบีเจ้าไปหูตาก็เสียงมาเก่าส่วนเนี่ยพัฒนาไปเลยอะไรเนาะตัดเปลี่ยนหูชาบีเฮ้ยยี่มาลี มามาเลยไม่มีอุดด้วยจะหน้าพ่อมามาเราคนนั้นเดินให้เราคนนี้ก็เปลี่ยนเลยอันนี้ยังงูเปลี่ยนหลังแค่ใจยาเราไปอากูสูมามาเราจำไม่ต้องหลังเดินให้เราชีวีไม่มีอุดได้ไปด้วยจะหน้าพ่อยามาเลยเจ้าไปหูตาก็เสียไปหูตาเอกของเลี้ยวปุ๊บตาไปชอบมองเปลี่ยนในชาวารีมามาเอมามาเงี้ยลีกเลยก็มามาว่าตาเอ้ยเสียดีจ้าจ้ายามาเลยเงี้ยลีกเลยก็ พี่จีเนี่ยไม่เห็นเงินเลยมาชั้นเชนนี่นี่แกย่าเราอะไรลูกพี่สาวจีแต่ตีแต่ตาหนีไปพี่จีเนี่ยดูเห็นเงินกูควักทรายย่าเราเนี่ยมาลีเอเยเนี่ยมาเป็นเราที่ขันซ้ายยามเลี้ยส่วนมามาด้วยจีเนี่ยมาเอเงี้ยเงี้ยเรียนนี่อะคุ้นเชนี่เยเนี่ยมาแต่นี่เนี่ยขันซ้ายนี่ย่าเราไหมไม่เอเจ้าเนี่ยก็เนี่ยเจ้าเนี่ยอันยังเปลี่ยนสูบีวันนี้นี่แต่เด็กเนี่ยมาเงี้ยจีบีเจ้าไปหูตาก็เสียเทมันนี่เปล่า ยี่มาลีเอ๋มามาเลยพยายามหนีให้สุดดาวมาเลยมีตาจูสองสองเลนเลนเนี่ยเดี๋ยวนี้ยาวันลุยลุพยายามลุยเอ็งเชื่อกังหันแต่เจ้าจะไปหูตาม้าเอ็งเนี่ยมาทลายไปเว้นแต่กาวตาเพื่อนไปไหนเดี๋ยวเชื่อไปเหรอตั้มจีอ่ะแค่นั้นมาเอ็งเนี่ยพี่เป๋พากันพี่ตัวเปล่าไปตัวมาอย่างเว้นกาวเปลี่ยนไปเอ็งเนี่ยก็เปลี่ยนเวลาเกินอุตส่าห์ทุ่งฮะทุ่งเวชโอที่ทำทาราเจ้า นี่เสียงเวชโอตัวนี้จะเล่นพี่เด้ออุตส่าห์ทัวร์กาลิโอกูเราเด็กโง่เท่าไปเอ็งเนี่ยโง่แล้วเหมือนกันเลยพี่เป๋ขนาดน้าพี่ยังช่วยอะไรเลยแต่ไม่ทำให้เวียนพี่ทำอะไรไหมเจ้าไปหูตาก็ช่วยอะไรเด็กค่ะอุตส่าห์ทัวร์เอ๊ะซาลาวตัวมียาเชื่อไหมตัวมีเลยอาการน่ะมาพารีโลนี่เลยลาวาโอ้กว่าตัวมีเลยอุตส่าห์ทัวร์ขออะไรเด็กค่ะเชื่อไปหูตาก็เลือดเรื่อยๆชิลล์นี่เลย อาการนี่อ่ะท่านอะไรท้องเสียใจยันน่ากลัวสูบเบาๆเนี่ยแต่ไม่เลยนี่มาเก่าหรอเก่ามาเลยเก่าเนี่ยตาสูเลยยันน่าอยากเลยสูบเบาเนี่ยเว้ยบารีอารมณ์จะพี่เนี่ยพี่ไม่เลยเก๋ว่ายันน่าสูบเบาเหมือนเนี่ยชิชอบไปบีลาแต่ไม่เลยยิชอบไปบีเก๋ถ้าสูบไปยิชอบแล้วไหมปีทำให้สามเนาะตัวมาเอกเก่าเลยอุปปีอุตส่าห์ทัวร์ยิชอบกันเนี่ยเหมือนตัวเราเลย แต่ไม่เพียงตัวพ่อพี่ลูกสี่คนนี้แต่เลี้ยงสุราอุระอุตส่าห์ทัวร์มันไม่รับบุไม่เห็นตาพ่อเนี่ยแสดงว่ามีอะไรอย่างไม่สุราจู่ตีเนี่ยจังเลยพี่เด้เชื่อไหมเนาะเอ็งแกนี่เนาะท่าตัวไปทำไมสาแกนี่ไม่ต้องไล่เด้แม่มาเจ้าไปเนาะตัวมาอุปยงซาซาอามูยานี่จีเนี่ยจ้าเนี่ยสาวทุ่นไล่ไปแม่มาเจ้าไปแล้วเท่าก็ทำไมแบบแกนี่ก็อยู่ไปเสบวยบ่ได้ไล่เด้งั้นจะมาเรียนเลยสี่ส่วนเลยล้านเนี่ยไป นักเรียนเชี่ยวจะทำเราทุกอย่างไปโยเสียสิมามาเนาะลำสั่งเลยเจ้าไปหูตาเยสังอาจารย์ตัวมาเยไรเดอรีน่าเจ้าไปเอาเต็มพลายเดเฮ้เฮ้ที่มาเห็นว่ากันนี่จ้าเวกงโลพี่พี่สู้กันไม่ยิ่งมาเลยเฮ้สู้มาสิเก่าเนี่ยยิ่งมาเนี่ยบารีตบหัวใจเนี่ยเลยลาลาทำให้ซาจ้าไหมเชี่ยไปเนี่ยเจ้าไปนัวเลยเว้นทางเลยจ้าเลยพี่พี่ สาลี ที่มาพี่ๆใจเด็กผสมเราเช็ดหาละเอ๊ะ
ตมิลีอยู่เลยเทไปไล่ป่าอ๋ออู้ตัดทูฮะเบซอนโดก็ขับไปเสียงไปเนี่ยจ่อไปเนี่ยเทไปไล่เดอเมย์จะมาเมียจะเจ้ามาเมียตัวเจ้ามาเลี้ยงสุดเลยสิกันนั่งเช่ากันเลยอู้ตัดทูฮะตมิเนี่ยก็ยังจะจีจีเนี่ยลุไล่ลงหน้าวารีพี่พี่อู้เปลี่ยวยาวไหมเพราะว่าเช้าอู้ว่ามันรู้เรื่องยังเนี่ยเปลี่ยวตัวจ้าไปเลยอะไรพี่พี่อู้นั่งเสียตัวเลยลุเปลี่ยวไปวารีเจ้าไปมุดตะกับเปลี่ยวไล่เด็กเขา อุตส่าห์ถือว่าเอ็งเอาตัวไปเฮ้ยล่ะเบลเปียงตัวจ้าหนาเลยยี่จีน่าเปียงตัวหนาเลยกูว่ามาเอาเมียตัวเมียยี่จีน่าก็สุดแล้วไอ้ที่เว็บเปียงเปียงหนาเนี่ยมาบ่ตั้มมีเลยเชื่อป่ะสกาวลีบาลีเลยเปียงป่ะอ๋อเขาเดี๋ยวพี่พี่ยี่ยี่มาลีอ่ะพี่พี่มาชอบที่รถเทนี่อ่ะคุณนี่นักแข่งสูนี่เราไหมฮะอ่ะลูกสูก้าวหน้าบ่ตั้มมีจีเอ๋ตั้มมีจีน้องนี่สูสีมันตัวนี่หรอ แต่เราเล่าเชื่อสุดท้ายนี่เลยแต่ไม่รู้นักเขาพี่เห็นหน้าชั้นไหนดอกเฮ้ยน้องรำสั่นเลยเพื่อนก็ไม่เจอหน้าผู้อุตส่าห์ถือเสกเจ้าเชื่อไปงานเชื่อไรไปอุตส่าห์ถือว่าเนี่ยสั่งทุกอย่างจะไรเดงานตัวมีเรื่องเลยแต่นี่เพื่อนก็ไม่เชื่อเรื่องนี้อะไรล่ะเก๊ะซ่าซ่าอ๋องานตัวมีเรื่องใส่ท่าเลยมาแล้วก็ไม่อาทิตย์สั่งลุยอย่างนี้ไปละอุตส่าห์ถือว่าเชื่อไปเสกเจ้าเล่าจะเอาไปไรเดง เชื่อไปงาเตเป็นแป้นเป็นเนื้อใส่เปลือยอย่างเราพัฒนาปลาเจ้าเอ็มมาอัดเต็มซาเป็นยานเนี่ยเนื้อสีเสบเอซาชิราวิโกเลยใส่เปลือยทาร์เร่มาแล้วก็ที่เรียกซาลุยาวิเพย์เย่มาแล้วก็เป็นมาอัดเต็มยานเว่ขนาดนี้ต้องมีตัวคู่ไปไหมถ้าไม่แบ่งให้แบ่งกันดีกว่าเต็มเนี่ยมาอุตส่าห์ถือว่าเชื่อไปงาแล้วเปลือยได้ อุตส่าห์ถือว่าทำไมไว้มาท้าต่อไปเอ็งเชื่อมาทำไมสาแพนี่เลยเชื่อไปงาเช่นนี้อุตส่าห์ต่อไปมาแล้วก็ที่เรียกตัวคนนี้ว่าเลยเพื่อที่ดีมาเพื่อตลอดมาตลอดตั้มตลอดดีมาจีบเอามาแล้วก็ที่เรียกเพื่ออุ่นยาวไปมาแล้วก็ที่ผู้วิจิตรกายไปเชื่อไปงาอุตส่าห์ถือว่าเปล่าเลยเดอรีน่าเชื่อไปงามาแล้วก็ที่มีอาด่าเพื่อนลิซี่เสบีพากันเพื่อตัวเนี่ยอามาเพื่อตัวจุนไลเด อุตส่าห์ถือว่าแต่ไม่เพื่อตัวจีบีแต่น้าเนี่ยมีเลยเงี้ยเจงก็เลยก็มีดูแกพาดูแกนี่ยาละมาเฮาละอุตส่าห์ถือว่าแต่เพียงมาจะเช่ากูช้ามีเลยเสียเท่าไหร่เฮ้ยไม่รู้เองไม่อยากรอคู่เชื่อสูบเบี้ยวเชื่อหนีมาบ่งามาละไม่งอเชื่อลงในเสียไม่มีอะไรเสียน้าจีเอเสียใจเนี่ยดูเชื่อในตรียานี่ว่าเลยไม่เบี้ยวเชื่อในมาสิกว่า เบื่อเชื่อในมาสิตั้มยี่จีเอ๋เพื่อเป็นลูกตัวเราไหมตั้มยี่เลยเพื่อตัวเราไหมเอ็งมองทำมาเสียหลายอุตส่าห์ถือว่าเอาเปล่าในป่านี้ตาผาต้องอย่างเทียนเสียทีเอ็มมาเบิกเวทตัวตาจะอุ้งหัวจะอุ้งนกเสือบีมาตัวจ้าเลยมามาสิตัวเรื่อยเพื่อเย่ฮะเพื่อแล้วก็เจดีเปลี่ยนเย่ตั้มยี่จะเป็นไหมเชื่อไปงาพากันเพื่อตัวเย่เอ็งยิ่งละมาเจดีเรื่อยก็จะเป็นไรเดย์ ไอ้ดีน่าก้าวต่อเลี้ยวอยู่ไปพากันเพื่อตัวก้าวต่อเพื่อไปเพย์เพย์ก็มีเลยยี่สิบตัวไปทาร่าถ้าจะเพย์จี้ตั้มอยู่เช่นนี้ฮาร่าบ่เพย์ตั้มอะไรมาเลยเพย์สอบยังไงเนาะก้าวมีตั้มเลยเพย์ต้องไหมเนาะอุตส่าห์ถือการเลยก็เช่นนี้มาทัดตัวเลยค่ะเชื่อไปงาเช่นนี้เขาเปลี่ยนไปเลยเดย์ไอ้ดีน่าเอ็งเนี่ยหัวตัวไปก็จีเลี้ยวตัวอยู่ก็ เอ็งเชื่อมาใส่ท่าเลยนี่สิเป็นมานี่สิเป็นเรื่องยากอุปยานีบารีแต่เช้าเลยเอ็งเชื่อก็เอ็งน่าว่ามาจังตัวมาใส่เปลือกท่าราจาเป็นเรื่องยากก็ใส่แน่สุบีก็ตายยากลำบากเลยสิบารีแต่เพื่อเช้ามาตัววงตัวนู้นอาจจะมีจังตัวมาก็จะเพื่อเช้าแน่จริงเลยเดแต่เพื่อเช้ามาลุ้นติดเดียวหน้าวิพีเดยังคิดงานนี้กันเลยอู้ว่ามารู้เรื่องยากเนี่ยเลยตัวมาไม่เข้มงวดมามาเนี่ยเพื่อเพื่อนเนี่ยต่างเข้าใจเลย ตัวมาเอ็มเอาเปลี่ยนได้แค่ไปคือท่าเรนี่สิพันลิมยาโกพยายามเรียนอะไรเดตัวมาปองเซงก็จะเสียเนี่ยเอ็มก็ยังสั่งอาซาในนี้ไปอาซาสั่งอย่างยาตัวแหลมลงมาเลยตัวมาปองเซงจีไลน์เนาะเป็นลูกกูมาแล้วจอดเด่นลงในเนี่ยผมมาหอบผู้โลเทียนยังไม่ไหนเนี่ยจะไปงานรอยายามาเอ็ดดี้เอเซนในน้องนารีเป็นลูกกูเวลล์โลนี่กูเรียนสอนเนี่ย เชื่อไปงาอเมริกุนียาสมิเลพี่เด้เอ็งเชื่อเป็นมีแต่จ้า
先把俺文章的稿子倒回回来的。佩佩，老大姨妈妈，好了，佩佩的你多少人了？哎呀，你呀，妈妈是要变老妈多了。这把木大哥是千里有水比，一年有温多的。先把木大哥了，文章的稿子变白比，一年有变温多的。妈妈，谁多了没了？你妈的单面还漂亮没？哎，你路来定了喽，妈妈，你妈的有保镖这样啊？妈妈。今天把车买了，不是说为车买了你买了耶？不是说手里一袋炸的卡，先把呀那卡我收了呗。哼，妈妈嘞，等你等你，你不是说为车的呀呗？妈妈车的那压上来的，卡我木弄的呀呗？你买了对，一千的我当来办来的。OK， 妈妈，就不我办了耶，办完的先办完的，喂，你买了我现在付别没？先把俺先吃不着，就把俺闺女背来的。哦，你妈哩，我把个乌王都吃我，路得的变拉拉疼呢。妈妈是要变拉了，俺的爸爸高瑞呢，必须也差你啊对。你妈哩在家话哩，大妹妹新闻上路得差么几米不？第一次嘛，你妈哩新闻上哩呀，妈妈耶，陪伊耶，妹妹也没事耶。先把俺先阿找，就把俺变来的。俺哩呢？哎，你留了背后么嘞？你妈哩耶？妈妈罗人家我表哪罗阿嘞？我妈罗啊，妈妈罗么端的么拉的么收罗？啊，山上来边过年背下边么好啦？不对哦，你妈哩阿罗，哎你留么哦？看来么看么？看来么看见么？你妈哩我对，他吹拢啥呢阿呗？你妈哩耶？你妈哩阿达对我么看么？不是啥表表你呀？对罗留么阿瑞阿罗？大的米粒没事了，你妈哩有吃来咋啦？你妈哩阿罗，偏偏呢妈妈我会吃的。阿拉咋么表达不？你妈哩？哎呀呀，这是出门老远屋里，你妈哩也等眼睛，女屋了，妈妈多多爱我哩。你妈哩也等，多多看那面宝贝。这边牡丹也是个早，先把俺阿爷把俺爷辈，这边我盼来的。妈妈来哩，你妈哩有泸州妈面，慢你啷么对？你妈哩呀，你妈哩看呢，吃得多。你妈哩我看呢，吃得多，为准备要包在哪吧？大家么，女巫那位阿哥请你阿多多锻炼呀不？阿妹，或者你阿女巫阿妈妈有表话嘞？女巫啊，都等下子讲你瑞呢，是俺也表你呀哦。你妈哩阿等多帅看那边，女巫那个该说的说，哈，女巫阿妈妈有哪表来包嘞？阿妹哩你妈哩耶？女巫现在多么老棒的喏！女巫啊，妈妈一点没有表扬啊！女巫啊，俺家妈了多少地看在那边喏？这白木大哥先来点个，先白木大哥，你哪里先接接呢？嘿嘿，你妈哩啊，女巫吃了，奶奶哩干哩着哇！女巫你妈哩我们吃呗，这长肚瘤吃多嘛瘦了吧？哈哈哈，就是啊，那是啊完了，你妈哩耶，吃了了干呀的喽！你的咖啡慢慢的加厚的嘿嘿嘿。这白木大哥是来的卡，先白木大哥谢谢你，杜妈妈小兵也来边，这白木大哥在阿拍他来把的。呼，莫来的姑娘，你第二天干开嘛问题没喏？姑娘阿抱着妈呢，苏爸爸妈不冷冷冷应啊，阿哥撇肚，喊你找我爷爷乌王啊，两表来的。第一一件衣嘛，你得不？你也谁在打你？过年也别麻烦你了，爸妈没撇步。你要了包了没带钱么？俺麻烦你着呢。好吧，你那边呀，你吧，给给。过三天一，你也别收了，都也看了收回来吧。俺老的毛里个，还那种啊，两边那边，俺包着个在打麻的，俺包着个要带卡，不然包面我撇步，包完钱我进来的。都如爱闹怕干成阿罗，路里多多哩伢尼奥对伢娃哩，不然毛那么都也进尼阿家哩，爱搞人不过里浪进来咪耶。都如爱搞人不嘛，钱嘛爱些呢，爱闹嘛阿边伢，手里装塞表叉佬对伢娃哩，爱些不嘛哩，享受百里伢个不普尼奥对伢哩，爱那钱啊，喇叭大伢来打路都没钱唱咪耶。不然毛队伍陪他那边，都奥特狗变身个的。你爱爷爷乌王啊，苏帕宝妈爱表那边。过年，就那路阿老，别谁来代表变身他比大比。
จะนอนรูปยันนั่นไหมเนาะอ๋อก็มีกุศลเนาะเขมียาเอาไว้สาวรีเนี่ยเป็นสิริอยู่บีเปียนาเกลีที่มาไว้จะนอนรูปยี่กูรีโอทำไมเช็ดจุยามาฮอกเกอโกนี่จะนอนเปียนาเกว่าไหมกุศลทั้งหมดเท่าไหร่คะให้ในตรงเชียงอู่อ่างโน่ไล่ดีนี่ท่าอะเทมาตัวอีกอะเทมาเอียเปียนบีตัวบีไม่รู้ว่ากูนี่อ่ะเอียว่าตัวบีกุศลทั้งหมดเปียนตัวบีละ เปลี่ยนน้องไปนี่คุณเลี้ยงได้ไหมเปลี่ยนตัวเราเปลี่ยนน้องได้ไหมตัวกูที่มาทำไมจะไปเปลี่ยนขอทานเลยเด็กก้าวหนึ่งกูนี่กูสั่งว่าทำไมจะเห็นจะต้องก้าวหน้าไปเยี่ยงอู่วังอ่ะเปลี่ยนเลยค่ะให้ในตรงอ่ะเขาเดินนี่กูสั่งว่าเห็นจะต้องก้าวหน้าตัวไม่มาเลยไม่ใช่หรือเปลี่ยนเลยนี่จะเด็กกว่านี่เนี่ยเราป่วยจังเลยมาไปเยี่ยงอู่วังอ่ะแล้วนักพักกูอ่ะบอกมีอะไรเปลี่ยนเสียงอะไรอ่ะเนี่ย จ้าวจะพูดถึงกูนี่สิล่ะเนี่ยแม่นี่มาก็ตั้งเงี้ยเจนุ่ยสิโอโคมาไว้เปล่าละนอกจากเปล่าตามมาบ่เนี่ยนี่อ่ะป้าเนี่ยตั้งแต่ตั้งเงี้ยเจนุ่ยด้วยนะมาบ่แค่นี้ตรงอ่ะนี่เงี้ยเยี่ยงอู่วังอ่ะเอาไปสักกับเปล่าเลยเดอแม่ได้เกลี่ยเยี่ยงอู่วังอ่ะเปล่าเปล่าเนี่ยเด้อเอาป้าเนี่ยตั้งเงี้ยเจนยังละวันเลยกูนี่ดีนะเอ็งเชนี่อ่ะได้เสียงนี่อ่ะไปเนาะเขาเดี๋ยวนี้อู่เลี้ยงอู่นัวเลย ดีเช้าตีเปียใจตาตัวไม่มากะยี่จีน้ำมาไปเปียเรศุลดีเช้ากูนี่รู้ยาวไปยี่จีน้ำมาตัวเนี้ยกูนี่เอซีซีนี่เด้อดีนี่อะไรใกล้ป่านี่เขาเดี๋ยวเนี้ยไปวิจัยอะไรแต่แกตายอะไรไอ้น้องพักการเชิงอะไรรู้จะทำยังไงไอ้เขาอยากเชิงอะไรจะต่อเลยตายอะไรกว่าตีเมียสาวไปแป๊บหนึ่งจะต่อเลยหลายแค่นี้รู้อ่ะเปียอะไรเด็กค่ะ เสียงอู่วังว่าเช่นอะไรฮ่าฮ่าฮ่ากูนี่ดีแล้วตีเมียสาวไปแป๊บหนึ่งใส่ท้ายเนาะอันนี้เช่นอะไรลูรีอ่ะอภัยอภัยดีไหมพี่อ่ะอันนี้เช่นอะไรลูรีกูดูดีละลูรีรอเตรียมมาไม่ดูดีบุกวันนี้ตอนสุดที่จะวันนี้กูนี่อ่ะอภัยอภัยดีไหมพี่ไหมเก็บมากูนี่อ่ะอันนี้อภัยดีอภัยดีขนาดท่านเราอ่ะยี่ไปสั่งเลยวิฮ่าเข้าใจปะเส้นเดียวทบีตัวไป ลาลาทำไมสายอ่ะกูสั่งเธอสบายบ้างไหมทำไมใจนี่เต้นท่าเกลียวเยอะๆสุดๆนี่กูเนี่ยฮะทำไมสายกันเนี่ยเอาเงินตัวไปทำไมสายเลยใจเลยทำไมสายเนี่ยมาเจียงอู่วังอ่ะให้นี่ท้ออ่ะกูนี่ยันนี่ใจนี่รู้ยังงงอยู่ทุกแบบไปก้าวเสียอ่ะยังงงอยู่ว่าแต่เนี่ยแต่เนี่ยมาดูว่าเปล่าเนี่ยนี่รอนี่เดียวเลยเสียวตัวเองที่ยังงงเปล่าทำมาไม่เข้าหูฮ่าฮ่าฮ่าอีวันนี้อ่ะปุ๊บไปว่าไหม เสียงงงไม่ยอดจะมีเพื่อนนี่ไงเสียงอู่วังอ๋อให้ในตรงอับจอยเลยเดทำไมสาบีอ่ะคะน้าอู่ตาทำไมไว้มาท่าหลังแค่ใจเลยแต่เพื่อนเชงอ่ะกังหันแต่จะเสียงอู่วังอ๋อให้ในตรงอับเล่นจอยเลยเดทำไมสาบีอ่ะคะน้าอู่ตาทำไมไว้มาท่าหลังแค่ใจเลยแต่เพื่อนเชงอ่ะกังหันแต่จะเสียงอู่วังอ๋อให้ในตรงอับเล่นจอยเลยเดทำไมสาบีอ่ะคะน้าอู่ตาทำไมไว้มาท่าหลังแค่ใจเลยแต่เพื่อนเชงอ่ะกังหันแต่จะเสียงอู่วังอ๋อให้ในตรงอับเล่นจอยเล
ตัวเองก็หลังจีไรเดสเปนเชื่อใจกำมือเลี้ยมยันนาโก้อำนาจไม่ได้หลังมีอะไรอย่างนี้อภัยอภัยดิมาหอบผู้ก่อกำมือเลยตัวโตช่อเลยเป็นมาเลยเสียงอู่อ่างหลังจีไรเดดีอ่ะมันมีอะไรบุญอย่างอ่ะบอกได้ก่อนหลังจีมาเมียมาสเปนเชื่ออยู่หรอมีอะไรเดเสียงอู่อ่างฮะแฮนนี่ตัวเองสกาโก้เป็นสาวอ่างน้ำมันทางน้อยอ่ะบอกได้ก่อนเลี้ยมยันสอบเปิดตัวเลย วันนั้นน้ามาหนีไปแต่พ่อเช้าจีไรเดสเปนตัวโตเนี่ยกำมือเลยก็พ่อเก็บเสื้อตัวพ่อไปไอ้เนี่ยหัวตาไปสเปนเสียชีวิตเดียวกันหรอการเดาไปไปเดี๋ยวสิเนี่ยไปไปไอ้เนี่ยหัวตาไปเลยฮ่าฮ่าฮ่านี่ยาอ่ะบอกแล้วก็มาแต่เช้ามุสุลาลีอ่ะก็เปลี่ยนเสียงยามีเฮ้เฮ้กูนี่นี่มาเนี่ยพี่เมย์กูนี่อ่ะไอ้ยาชอบอะไรไอ้เนี่ยหัวตาไปอืม นี่เองกูนี่รอมียังไม่บาดเจ็บที่วันนั้นเป็นจู่จ้ำเลยมาติวฮ่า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 กูนี่ผู้เพ่งอ่ะพ่อจีดีมาหาตัวกูเกณฑ์นี่มาเรื่อยๆเพื่อตัววีเกณฑ์นี่ยังลีเน่ด้วยผู้เวชจันทร์นี่เสียงอู่อ่างยังเปลี่ยนจากแฮนนี่จงอันเชียบีไอเนี่ยเปลี่ยนเป็นตัวบาร์โรนี่มันนี่อยากให้เป็นลานาจังหูเทมารีไอ้ยังเรื่องเวลาเกินก็มันน่าจะที่อะคุมาเวตีนูโรนี่
तू ना योला जीरो शिनाई ठोने भी ऐया ठमा ठागा तू अभी हो ठला के बारे कुसनो कोनियो कोनियो बोला माशी ये ले उआये कुसनो का तू को पेपे मेरो खोदलूवे उआउ लो खोलाई दे तू ले ये चोगा रिंग ओवेगा ये ना तबे ये चोलाई बारे शे चोलाई डाजा लुगा लंसा डाटलूवे तू कहन साले यारे तू ये चोगा मार ठला रे का कैनी सवेरे बामा साबु ताहु असेंटे में नी ऐनी लो कोनी लम सादी बु नी ओ साउने या हा होला नी ले ऐ गांगांग ने ऐ प्याल डा शनाई ना थोड़ी भी कोनी डिने लम तोआउ ला डिने में तोआ दी बुले नी अपोया आ सकाली वाले प्याल आना पो हनी रोगा ऐनी अपियो लेशे लीने जोबसो के ये यांगले को ड्रेपर विसेंटारे टीजी कन्याले तू तुएंगो ठेंगने म्यांदा आ पूरी पॉलिसी वाली लोगे ने नने कहा न्यमाजाने जामी तावी पिता जा तू वादना पारे लोगे पिते न्यमाबी अय्या मा टाइना योया हुसोम्या शोने पिसुम्याने बबुयोम्यागो अय्या कहमा पुलेगा जाऊंचाली ऐसी वाली जकुसुई ने अय्या कहमा ओ सांगुम्या पुले भी जाऊंचा� ये उआ ये पंसंग आरो अको पितूलो कहे महोपे असे अम्ये तुलन न्यूज़ाले शिवाले लुचे लुगे गाले पोम्यालारे यंगामा अको पितूने ने भी जाऊंटे चने ताजा पिपे ने ममेरोगा कोने से बोलाइडे अको पितूलो अताई का वेवाजा मशीबे में न्यूलोने लुले मब्योतावो कोने लुले टीटी टने तुमने डफो थावजे ब्योंशुनी तुम्हीना अमूयाओ जीबे तंगे चम्यागा तू उआ मेसे को नित्ये लालो मेबुवारे तू वालो कब्योंब्योंमे निको न उसाताओ बीएका कुसंठोंगा शेये उआ लम्योंलाइडे उआ चने से भी न्यसीली वाले इतना शाची वाला हा कुसंठोंगा ले एमो माने मा न्यसी एमा भ्या चने उसलाई होवे चंगा ओड़ाने कारारो बामा ममियारो यसिया इमा महोपु हाहाहा शेये उआ यसगा जा हैने ट्रोने कुसंठोंगा तबो जाजोंगे लाइडे होटे निये चने मासे भी ठाने ठामाला कुसंठो ठाइंगोंली ले चापी ठाए बियो होवे चंगा ब्राउबने जोड़ो जेडे पुनिया अन्नलिया ले तेंबिया नियावे सेजी द्वारा बोगा ये उआ गारो खोने ली मामा ठाई दीवे जो जैसा पुणे ले पढ़ाओ पुण्यो मौजूबे कुने तजना याद आ मेनो नीरो टीने तजन यंगो माचा मावे तेंगे जने यारो नीरो लुएली मावे निया यंगो मात तजन मले यामा सुये बे सेवु मने वाने गा सेचा नी प्योगु प्योसे यामे तजन मले यामा उठे बे सेवु नीले निंगे उजीबे हने रोंगा शेवी प्योलाइडे हा कुने हो माचीजन मलगा दीजी और राइवा माँ फ़ूए उन्हीं आवे चंसियो नामा कैवे साइटारे मलगा वे माँ मलगा दीजी डलोगा और राइवा उठे नीरे निया दुगा अते यहाँ से आवे शेरे उआगा और राइना वो अपीली ताबे मलगा दी को प्याकने खुयुलाई दे मलगा दी फुफुए जी का तू ये लड़े हो पाला बे मलगा वे ना लोया तारोरे उने डिमाची मलगा दी और लड़े मार गए भी शेरे उआंगा हनी ढोने कुसंठोंग न्याप जाले दे कुसंठोंगा ठाणिया मार ठाला भी ए हो डे गा डरोजी आवे मलगा दी आजी का कुसंठोंने शेरे उआंगा तबाह जाने जाले दूरो तबाह जालो मसोंगे मावे और राइवो जालो भी उगां डलों पोटर लाडा जाओ न उदा लंदा जाले डिमे बाप मैं मलाले ये मैंने ठाटे देने प्योने ये मुझे जीवी ये यंगा मलगा दिया अजीजी सुरो अते याला लो खुजी आवा शे अपे मोलो शे आ खुया राला डिमे मलगा वे ढबे प्यापो दिलो मलगा दिलो दिलावो शुरू जाया प्योजु प्योठां साई प्योठाया राशे प्यापे जमा मलगा दियो दिया जमागले कोने मेगा शे ये उआ ने हो पारे अको ने मैं आरो कुसंठों मा डिमे शिनो ने मैं बदुआ मेने आमा महोगु पहुँचाऊं जाऊं लालो प्यामुनी ने प्यामे सो प्यामे
你别没来的话嘿啊对呀姐姐问哦对呀你妈塞他了啦不都塞塞谁也不没把握嘿你妈的谁把握把骗你了你妈的也口难谋得比得拍照那边也骗你了你妈那个只要把你没来的对吗你妈的把来搞的拉哭路飘你呀啦哦你妈的也都说了你妈的也把来搞的你杀成了骗马包来啦变身给弟妹没来搞的杀人一边马当为啥一边马为么杀人够把他塞他老子看拉哭人但老哭人塞边变一样不一样没没他好给没他吧没看见嘿嘿你妈的也好为人啊哭马变了的路地的天呢把皮肉爱的有表扬了的阿娜是爱哦把皮肉阿娜也骂了妈妈的谁敢没事也读过谁敢是要表扬了你妈的一边忙不好的哦对啊阿拉我叫白羊当面妈的哦你妈的啊里都要被我都要哭了没在路吧哦要把你妈的真的阿里多哭不一样真的阿里变不要当面妈的真的那么个谁也无望的都要真的也够和你多的都要的够三天的真的如来没你也没变了那拍个一些金砖的谁敢变不要你啊这半夜里泡一酸的电表来的哦对呀人问大娃的阿妈的妹个这半夜的吧你妈里要了先半夜的的你妈里要了那天酸的鬼就不要表他了这半夜的也表着还你的话的第二你妈如的对手比谁刚表人问大娃的说说我们来讲的给上的过你如何为当妈妈的小娃的给上不是吧妈妈把老娘嘞，别生个嘞，妈妈喏，你妈里路不干，妈那么好骗，把皮肉当买你伢了嘞，妈妈喏，你妈里谁收了喂？你妈里耶，多多表吧，这怕到阿娜是阿鬼，把路阿娜伢妈嘞，都罗把他瑟瑟瑟瑟拉苦逼哦，过年耶，不会乌得搞了，看家家那个啥了喂，没了，阿干妈里喂，多多耍嘞，都阿妈了。看一边喏，一个都阿妈边打扮喏，过年热嘞，把别话买我们第五批大嘞。给五阿姨，阿姑妈啥都有没事的嘞。过山创业拿着拍卡了，多多五笔，拿着拍卡了，多多见多嘞一个。过年你阿罗，先给我们边不让，请幺八罗姆拉算了没第五。小格里阿嘞拉得了，多多老弟搞嘞搞么嘞，得请幺八对没。老弟嘞，这是在找阿我洗脑片没？哈哈哈！妈妈姨，你妈哩烧端好没呢？哎，你妈哩，妈妈这里烧刚刚哩到老去个哦。呵呵，先办呀，这办我表白，前两天哩有朋友女巫路烧山有出来给来的，女巫路烧山嘛，都马路前也得人做马戏的，哎，那烧山我锻炼也碰他真的撇的，女巫路也烧山嘛。沙发青龙庙这里，沙发看我地毯细心被他的，女巫也一片片都乌得内下，沙发龙华的那把都来撇的，都也是嘛，隔离在路基在，沙发庙大么高，不乎都当亚细心的，烧高庙来这边他那招，都也烧是嘛，一身一面路边里的，都嘛女巫也是那我让我来的，我来等，女巫，咱们先买嘛啦。女儿阿爸妈听呢，说说阿让，他们在这烧着窑炉，都陪他背地里。都妈个屋里带我弄上来呗，阿爸带我带来给的。一年嘛出来的，女儿也没个。好，他们你爸啦，女儿看的嘛是耶，他们哩多来呢。大女儿，包里面老娘来生。哦，老来的先买耶，你妈烧的谁家养的路？先买哪哪哪么地来不？学。地马先在这烧着，哎，里头地头路先买个暖屋，吃你阿拉婆，对吧？或者你阿罗都免了个拉盖不要，地马阿库里人又没人见你嘞，哈哈，暖屋耶，哎，里头阿盖看阿拉，刚刚来了么？都免的时候阿盖看见路上阿盖么看阿不？俺们来先买耶，干么刚来你怕死着？闹着看着阿盖么看么样子呢？哈哈，暖屋耶。阿里
你有在哪路？哎，我不要麦拉嘎的追么路裤衩啊！所以我嘛讲那边，那边你来有哈？哎，你这里要来的，没完没了了呢！都麦拉嘎的啥玩意？这好来有啊没？弟妹，麦拉嘎的一说路表扬我们女友耶，多也钱没有，留在这边来的。嘿，好了，不如包上你嘞，出来一说吧。多什么哈？我阿拉的生活啥？ 对面那边，俺都弄那香片味道味。嘿，先帮人，阿哥嘛要摘多的呢，香片摘熟了，你也没弄不拉黑。女娃不要来这个，先帮俺女娃来嘛个，骗个那下来的。阿妈女，你要把妈妈那里头的出来吧啦？把皮肉香片压上来说啊个，哎呀妹妹，俺老比阿撇的样了。嘿，把皮肉香片打来，俺了。 你老奶老么听吗？哎，好的哈，俺们了么？你身上几什么内务耶？俺身上的麦拉嘎边啊，麦拉嘎的哦，电脑还没表么设备，酷热哩，晓得呀嘞，表啥啥呢？俺走路表了，妈妈，俺输了哈，你该别激动么呀？哈，大叔爷，你们呢？你看麦拉嘎的呢，走路个路来得不？最美阿姐姐，上。 别闹了，宝，别呀，不要了，不要来的。闹着看，麦拉嘎的灯笼裤衣，阿别随便别样样没露。嘿，先把人，你也麦拉嘎的啥样嘛？烂了。哦，你他妈等下真那么把屋里等下进？阿么哩，多话的耶。嘿，女，你那不老白买嘞？不老办理的，奶奶不那边喏。哎，好的，先把人，俺们来搞上裤衩的耶。 大家说呢，这边老伯没包，哦，大内先办，今天的账哦，你弄钱呢不露嘞，土家没没收了，嗯，没出房，我没有耶，佩佩啊，大家说也白马穿看路嘞，俺妈的少钱路了，哎妈，佩佩那妈妈路嘞，谁来老你啊？一弄先办，你佩佩啊嘞，看啥家的裤头，谁弄你妈包？ 哦，是要包女巫耶，俺若俺里看啥家没要嘞，老王没表，妈妈咯，陪陪我找了这看妈妈没有，俺若没得也没钱，没你妈呗，苏建书，谁请来办事？哦，今天的账，你拿来呗，你另外俺有空下铺来没没你呢？俺妈，你带你跑你也表达里的个呗，哪趟不要表你呀？一万，给女巫。 我变了没？你来来看嘞。先把俺烧这个高干来呗。女巫不要来的。哎，大家们，妹妹，咱们先把女巫看哪来端来没？来端来怎么样？安迪，安迪肉转，咱们麦拉嘎的也背来没得了。搞嘛为点事？女巫，好事要看了嘛？哎，你也去那太奶的屋子，俺俩麦拉嘎的得苦嘞。你那弟弟他什么哈？我。 俺俩俺表嘞，先把也等一阵，女巫输了呗。女巫嘞，俺俩也等一阵嘛呗。大妹妹，先把些水呢，俺俩没看也无挂，哈哈。说呢，大叔也先把俺这多里个酸梅包梅挂，哈，酸的拉了妹妹呢。后头老俺俩手看着多傻了，给了呢包来了，别了呀了，都那带了输了，女巫还是的。俺嘞。 哎，你都耍啦那个嘛，啥子那个？一边别，多嘛咯，一点咯，这一点个，没做饭啊，路上有泡泡雨雨白个，都说哎嘛，先买点要干的耍啦。嗯，耍蛋的都呢，耍蛋的都呢，要了对家的也不挂，哈哈哈。我王爷，他说，昨日啊咯，不接不来的呗，老多没挂，他不加算呢。 等眼睛领要干，先来加杯。爷爷勿忘了吃那个馄饨茶碗了哩。弟们呢，某啊带摊上丫头呗，领要来到我带开来也是的。某要了，看这家丫头带开么讲，本为正这困老马些，特别敬爷瑞哈，现在他的路呗，人家说先愿留下来也是罢了。俺来里面也，偏个呢偏个呢，阿婆原来俺原来，对面你帮我几杯。 爷爷勿忘了，他跑家里，阿婆在妈妈那家买布了手嘞。爷爷勿忘
อากูสวยมันเนี่ยโมลิงานี่มูโชอ่ะพอตะกังมาเสียใจนะบุเกนี่โมว่าเรากางนี่ไล่ตากว่าได้ตัวมาเราไม่เหอะบุแต่เจ้าจู่โมว่ากางนี่ไล่ตากว่ากูนี่ตัวเราไม่รู้นะตัวเราไม่ยี่ไล่ออกมาไล่ตัวเบากูนี่อ่ะน้องนี่มาเวกูนี่สั่งไล่ตัวไม่อ่ะคู่รอบลูยันสั่งก้ามเลยลูกเส้นสั่งไล่ออกมาฮ่าฮ่ายี่จีเจเลยเส้นสั่งเนาะ โดยจะเที่ยวเขาเกลี่ยพี่นี่เอาไหมแกก็นี่ตัวมีนะกูสั่นหัวก้าวไปตัวมีละเขาแกก็นี่เที่ยวไปตัวมาบีฮันนี่รู้ยังกาลีก็เชื่อว่าอยากเดียกเขาแต่เพื่อเชื่อมาทรายเลยจะไปหูตาก็ตัวยาวเจ้ากาลีก็ยัดอะไรไปแม่ลีก็ช้ากาเล่นเล่นจะอะไรเดียจะไปหูตาก็น้าอยากเดียกเขาฮันนี่รู้งานไม่ไรเดียไม่จะไปไปตัวมันเลย จนน้องไล่ผมไปเมื่อไรแล้วจะมาเลยอ๋อยามาเลยกูฮันนี่ด้วยจะไปงาพี่แล้วตัวมานี่นี่ด้วยจนน้องเลยเอาลูกกูตามลุลีอ๋อดีมาจนน้องยังสั่นเลยซะอ๋อนี่ยังเข้ามาละตีอาบอจะไปงาอะไรสักวันส่งนี่ด้วยกูได้เบียร์ตบหัวจ้าละกูฮันนี่ด้วยอ๋อจนน้องเลยเชื่อนี่นี่กูนี่รู้เวคอบะแต่ส่วนเลยจะไปเอาเลย จะไปไม่เข้าบ้านนั่นอุตส่าห์ยังไล่จ่ายสลับไปฮันนี่ด้วยอ่ะคุณลูกพ่อยืดแต่จะไปเนี่ยเขมรเวียนเราไปกูนี่รู้ว่ายังว่าตาบาร์เลยอ๋อใส่กุหลาบมาสวยจูบีฟงสไลน์เนาะเขาแกกูนี่เพื่อรู้ในดูนางเก็บมาไหมกูนี่ต้องกูจีบเอาฮันนี่รู้ว่าจะไปน้องสไลน์ไปทัดตาบาร์เลยจะไปงานเลยเสียวสลับเช้าหลังเกเรเสียงเนี่ยเองอ่ะพี่แล้วมาตัวเองนี่นี่เลยพี่ราจ้า ตัวมากันนี่เสียงนั้นชาวตัวนี้จ้าบ้าเสียวอยากเด็กค่ะเงี้ยชื่อที่เรียกว่าอยู่เลยอันนี้น่ะตั้งงานแล้วปรากฏตัวไปว่าตาเอาไว้ไรเดงี้ยตีเด็กว่าตาอาศัยตัวเช่าเขาเพื่อเป็นยามารีอาเรียนใจเดตัวมาเสียวไปเองอุปยานาเกเรเองเนี่ยอยากเด็กค่ะเชื่อไปงานนี่สิเป็นอุปยานาเคยเลี้ยงเนี่ยทุกสัปดาห์มีโอซามยาเทปีนี้มาเลยฮะมามาเปียนาบีนะ มามาเอ๋ยามาลีกูวิ่งมาเตะไปเราเนาะที่มาเป็นอุลีริ่งยี่ห้อสาเทระมาปีที่ลูกอีวานยามาลีเอ๋ยามาลีอเป็นอีริโก้ไปยังนั่นหรอมามาเอากูบอกมาลูกว่าบูทีนี้เมื่อยู่ที่เดวัดตาสาตัวเชมเมลีเจ้าไปงานเสียเจนี่อ่ะไปมาช้ากาเชื่อไปยังน้ามาตัวทามีเปล่าไรเดยามาลีทีนี้สิบันนี่พยายามเล่นบุคคลทาราละเขาเดินมา ถ้าสุ่ยมามาเอ็มเอาชุดตัวเราไม่เนาะอ๋อเพื่อนๆพี่จี้อาตุยแต่งงานจีเช่นฮารุเลยตัวบีเชื่อไปงาเป็นอุลิมยาวมาบีแต่อบีแต่อูช่วยนิวารีตัวมาเป็นอุลิมมาเนี่ยสิเนี่ยสิเป็นจารีตัวผิวผิวที่จังละจังแล้วบีเป็นอูก็ลดชาลามีอ่ะเป็นอุลิมหากวยตัวบีเนี่ยจีมีอันนี้เป็นเนี่ยเจ้าเจ้าตัวบารีเอ็มเลยเฮ้กวยตัวบี ตัวมันออกมาก็กูเปลี่ยนที่ผิวจีก็จีไรเด็กค่ะสาวยัดตัวลูกเข้าไปเปลี่ยนรถทารีเลี้ยงในพี่เด็กตัวมันเอเชียนโตตาทัดตาบีเลี้ยงจ้าลายาเป็กก็มั่วจีเอค่ะแต่เพื่อนมาวันนั้นมาเย็นนี่เลยเย็นอู่อ่างตัวเลี้ยงเลยตัวมันเข้าเล่นในพันในทารีเย็นอู่อ่างเชียนตัวไรเด็กเชียนไม่รู้ลงไรต่างเลยที่มันเล่นไปเป็นอู่จ้าเป็นตัวบีเชียนจะรออย่างไรมาล่ะที่มัน ตุ้มยังเล่าเรื่องเนี้ยเชื่อมันยังบูละฮะไม่เชื่อไหมว่าแต่ไม่เล่าได้มาเข้าป่าวเอามาอย่างนี้ก็แสดงว่าพี่ไรด่าวะอะไรเลี้ยงได้ดอกอะไรแบบชาวทหารบ้าเฮ้เฮ้เป็นโลลูมิโอเนี่ยรักด้วยนี่แมงโง่มาติวตุ้มมาใส่สบีจะกวนนี่เป็นอุ้มยาวเต็มนี่สิเชื่อยังว่างอ่ะไม่เชื่อไหมว่าเจ้าหน้าผู้สื่อกูเอ้ยเลี้ยงนี่เนี่ยเปลี่ยนไปไรนี่เฮ้เปลี่ยนเปลี่ยนไหมเฮ้ เลี้ยงนี่เราเปลี่ยนมาเปียบูด่านี่แบบเปลี่ยนไปไหมเชื่อไหมงาเปียบเอาสูสูเนี่ยเปลี่ยนเจนี่เนี่ยมีจิ้มยาวเกาอยู่ไปเยี่ยยอู่ว่างเปลี่ยนไปไรเด้เฮ้เฮ้ฮะอันลูกเราไม่เนี่ยเป็นอะไรเฮ้เฮ้ยี่มาลีบ้าพี่เราเปลี่ยนยังไงบ้าพี่ยามาลีมามาเอ๋ตู้เราด่าที่มายี่มาลีเป็นหัวจ้ากวยตัวบีมาหาผู้มามาจะน้องเอ็งเอากระกุศลหัวแล้วพี่ก็สาระตู้สิวยาวตัวละไม่ยอมให้กุศลหัวไม่จี เขาบาร์เลยอู่ว่างพี่น่ะเขาบาร์เลยบ้าเขาบาร์เลยเลยเอ๊ะมาเขาบ่าว
先把俺拉大家，两边一样样阿妈妈撇多的过山后，这边爷爷我往俺先来的。你妈里要来哩，多多，俺那有多了。妈妈，当妈妈的妈哩，好，爷爷的妈妈哎，今朝我不如嘛，大妈妈他吧哦。妈妈，妈妈哩，别在那打哭撇撇说，当妈的阿位，你妈哩骂了么好婆妈妈哎，先把俺岁数比七上俺爷爷个混多的。 这半年了，先把那个别个来多的，爷爷我往那过山村阿罗，这后面呐，这屋子边也来加班的。过山村咦，这哪里？俺这老天没撇不天的呀！别，阿苦了，没天没拍，这该有太多了别，岁岁有空的阿位。办屋里咋个多了？谁没搞毛病？俺们的屋王爷，胡个太多了，奶奶，爹妈太多了，年纪了又变贱的阿位。 俺那喏，来呀，我们。俺那个这边是有设备，公公、公公的来接你的。过山后这边，爷爷我往俺这边奥特个边上打巴罗的。俺身上刚好带着，脚板后带个别个来拖大背，我一穿着刚好配备来的。怎么子？怎么样了哟？俺那嘛俺那配备，怎么有谁讲你了嘞？俺这谁讲你了？怎么？俺那要嘛为表表让我们配备耶？ 佩佩姨，佩佩怎么样嘞？后边个高丽瑞个三楼设备，年纪人呢变偏大嘞。怎么样？我表了后边个高丽瑞个当面也不拿设备，怎么有的呢？等你了，是看我表为爱你的耶。嗯，我怎么样嘞？等你，等你，等牛逼，等牛偏呀没？怎么子？佩佩这怎么样？你票给吧。怎么的？怎么的？拉吧哦，先办个出门拿不？ 看哪里的卡，叫白伢他们也快来我手拿呗，怕给骗子给背来的。怎么子？怎么你妈了？多看了一包。你妈哩？佩佩也看到哪个包呢？你妈哩？你妈哩？我看那个包破了呗，你妈那破个狗他呗，叫白虎大哥也上出来的，不要把这坑妈妈表呗，奥特哥先端的，叫白虎大哥也呗，俺老公来端的。 先把俺怕给撇多也别那么混上来的，我带出个先把呀，大米嘞，把撇你伢嘞，大米嘞，后边个高丽瑞，大米又来不要啥嘞，大米也帮我来拐大米，妈妈嘞，大米又来别听你伢嘞，对吧，大米，大米又看了啥了，你妈抱大米，大米妈都说我没看那配耶，哦，大米嘞耶。 大米哩样嘞，格里妈妈好多啦，把他妈那张带下了没？格里罗收了没压着不哩？大米，把文件拿来，等等，你妈包好了，陪大米俩来妈妈嘞。大米也没忙，记着，都把他都你呀，一一塞塞呗。不都呢，妈嘞，谁看伢嘞？那么咋呼呼？陪进来妈妈个，大米不搞，我们媳妇，俺们也别表你伢呗。妹妹大些，俺老别表看嘛，蛮好呼。 第三，大米，那不看你也没长，特别也没表呢，俺们咋整么？大米喽，佩佩刚刚没忙，就问上校来了，把你罗在谁楼嘞？谁来包佩爷？大米喽，你妈那样嘛，妹妹但是天上心里来说对了呢，这个表是你那样的，把皮罗来罗没罗嘞，佩佩也没表，没表没找，也别话没样的，大米瑞也谁他妈？ 不老这样的，别你来说了，佩佩没对吧？哦，阿妹，先办，你要陪伊拉，我陪伊拉，陪要陪伊母喽，怎么样？没你阿拉包，妹妹被骂来喽。哎，你那阿妹哦，对着来多，阿弟妈不催你，你阿来没？陪陪阿来，妹妹哪有长一段了？对着路了，大米罗来，第一关失败了，陪陪也，不要别话喏，先办。 你他们表奶奶，俺他也来没？哼，怎么样没得要么钱没嘛喂？这找你可巴拉贵，好，给，要不要没？叫朋友，得唱唱唱，那不找嘛他们没呢？我再说啊，没多喊呢，他们一个到那边，是为我快过别的来的。他们说妹妹啊，对错对啦，偏偏啊嘞，他们说妹妹个不老吃得来也说了。 大米肉的地位，大米妹妹妈个，哎呀，衣裳好洗个嘞。
อะไรลูกเนี่ยเส้นไม่เป็นพี่ยิ่งช่วยไปพี่พี่เอาเล็กขันเกลี่ยพี่พี่เอาเนาะตั้มมี่อเมียวเชิญเนาะอเมียวเส้นไม่ชอบพี่เขยอะไรลูกเนี่ยเว้ยตั้มมี่รู้อยู่ยังหลานเลยค่ะแต่ฉันยังมาบอกตั้มมี่รู้แม่หน้ามายิ่งกระซาบุพี่พี่อยากปูไปเก็บพี่พี่หน้าเกลี่ยไอ้เนี่ยเลยยาวๆอะไรยิ่งซาบุก็ตั้มมี่ไม่มีชีวิตหน้าเราเนี่ยตั้มมี่ไม่มีอะไรชีวิตพี่หน้าเนี่ยเปลี่ยนอยู่ในใจเราบอก เพื่อนเล่นเองเนี่ยก็มองเห็นดีไปพี่ยังจีนี่เลยอะไรลุงเนี่ยก็พี่เธอตัวมาเพื่อนเล่นเองเนี่ยเหมือนกันเลยอะไรเนี่ยสักคำยาจาระบอกเพื่อนเล่นเสียสบีตั้มมีอเมียวยังไงไปเส้นตัวขาดเลยเดี๋ยวแต่ถือว่าเส้นมะกอกหันเนี่ยเปลี่ยนขนาดนั้นเลยเดี๋ยวเชื่อไปเนาะสลับไปเพื่อนเล่นอะไรเนี่ยไม่มีหลังคุยอย่างนั้นเลยนิยงนี่ตั้มมีน่าทำมาอ๋อตั้มมีรู้ยังไงสาวีเปล่าหรอ ไอ้มาตั้มมี่อเมย์ไม่ใช่บุเลยน้องนี่ตู้เย่อเมย์เองก็พี่ไปตัวขอรอฮัลโหลตั้มมี่อเมย์เนี่ยดูตั้มมี่อพยพเช่นนี้มาดูตัวยาวเย้ยอ่ะตอนนี้เว้ยพี่ไปเล่นน้องนี่รีมาตัวมาขอรอวะตั้มมี่อเมย์เนี่ยเปลี่ยนมาแล้ววะพี่ไปเล่นแต่จำไปกันเลยก็ยังงูทั้งหลังแกยาวไปพี่ไปเอาเลยตอนนี้เว้ยไม่มีอะไรจะจ้างอยู่ตัวอยู่แล้วพี่ไปเที่ยวเล่นแล้วพี่มาบ้าเฮ้ พี่ไปเลี้ยงงูยาวมาตู้รู้เองว่าฟงสติเย่ตู้เองอ่ะกำลังอยากเปลี่ยนเลยแม่ไม่รู้ไม่ใช่บุเร่ตู้อยากจะนอนไล่ตัวมีเย่อะไรจะมาโลดีเนี่ยทีแต่ไม่รู้ไม่มีอะไรจะเอาน้องว่ามันส่งสารเอาบุแต่จะเอาเลยแต่ไม่รู้มันเลี้ยงใครเอาบุถ้ามาไปแต่ไม่เย่พี่ไปเอาเชียร์ที่เจ้าหนี้ทำมันไม่แน่หรอเนาะอุตส่าห์ทำยันหน้าจีนี่มีอะไรทางยามาทากะอ่ะพอตะกุตะตาบารอเลย เชียงใหม่เนี่ยจะไปงาจะอุ้มยันหน้าจะอุ้มจีบีบารีพี่ยามันมาตีเชียงใหม่งามาบ้าพี่ๆอ่ะคือพี่ยามบอกยังสุยพี่ๆไม่มีใจโอ้ตัวบ้าตาใจวิสงนั่นเดียบ่เนาะไม่มีอะไรเยอะสักเลยจ้ะพี่ๆไม่เชื่อเลยท้าบ่ยามาลีรู้เรื่องหรอเงี้ยยังตั้งนานแต่มาเนี่ยไม่มาเองไปจะไหนเนี่ยยามาลีเองเฮ้ยทำไม ไม่มีหรอกเปลี่ยนไม่มีมาเนี่ยกูยังมีบ้าเรียวไปจ้อมามาส่งงานเนี่ยตีละพี่พี่โอเล่เส้นยาวขนาดขนาดมาเล่าเนาะเอ็มมาไม่มาเองยามาเล่กูไม่มีจังตีเลยยาวไปสุดหรอกน่าจะไปจ้อมามาไม่มีจังมาเปลี่ยวเราพี่พี่โอเล่ปูพี่อ่ะเช็ดจ้อมเองพี่พี่โอเล่เส้นไม่เส้นยังเส้นจะเอายามาเล่รู้เนี่ยพี่พี่โอเล่เสร็จเด็กไม่มีจังตีเนี่ยสาบีลงว่ามาเปลี่ยวเรา อันนี้ดูแล้วมันหอบผู้เลี้ยงยามาเลยไม่มีบาดาบาดีเวลเลิกตอนเลิกตัวมันมาเรื่อยไม่มีฮะไม่มีบาดเวกุยไม่มีอุปยมาอย่างนี้ไม่มีมาบ่าวไม่มาเองไม่มีอุปแต่งหน้าเช่นนั้นหรอวะอ่ะบอกได้ไหมพี่พี่พายลงนี่เลยมาตีวตัวจริงแล้วไหมเชื่อไปงาเจ้าไปพิสูจน์สมารถสักการีก็จะเข้าไม่จะเข้าเปลี่ยนใจพากันพิสูจน์สิ่งอ่ะบอกได้ก็พิสูจน์ตัวมาเลยเฮ้ยยามาเลย จะไปมุตตะก็ตบยันเลี้ยวชาลัยไปจะเว็บออกมาตามยาอีกคนเลี้ยวชูไปเอ๊ะแกเนี่ยมาทับไปมีบุกแกเนี่ยก็เว้นตาบารอเลยแม่นี่มาหามีมุนีเยอะเช่นน้องยาจีอาช่วยตีสองผู้หญิงกันเอาไปนะจอมีจ้องอับยันเลี้ยทรัพย์พลังเกลี่ยเขมอพี่ตัวเนี่ยตามมีมีอีแต่เนี่ยสาวน่ารู้ก็จ้างยาลูไล่เลี้ยงชาวฮุยเก็บมาตัวเลยฉันนี่ทัดไหนมาตัวยาตีบุมาตีจ้ามียาเลี้ยแต่เนี่ยสกาวรู้ก็ ตอนนี้ยี่เจ้าอันนี้ไงสิเปียชนะเลยแต่ไม่เนี่ยก็ไม่ค่อยได้เนี่ยสิทุกเจ้ามาสานายมาเต้านายนี่นี่มาเก้าพี่อะไรเชื่อใจอะไรยังลาวีเขมอพี่ตัวก็สิงนาราเจ้าเลยแต่ที่สานายก็เนี่ยมาเจ้าหน้าเจ้ามูสุดแต่ลาเรียไม่ยืดรู้ก็แล้วกันประมาณเนี่ยเต้าลายตัวมาพี่เนี่ยสานายเล่นชาลาเลยเฮ้ไม่ไม่มาเข้าลายเอ๊ะไม่มาเข้าลายเฮ้วันตาเลยเดาไม่ยี่ ละละแต่คุณก็ตัวใส่เนี่ยสักคำเปล่าอย่างอีเอ๋มาเที่ยวมาเพื่อคุณหลบเพี้ยนทุกอย่างอ่ะมีเราเต้หวนต่างหากไหมอีเนี่ยมาทุกอย่างเราต้องรอจ้าตัวไปเนาะเขาเต้ไม่เย่ตาลิงอันเนี่ยตาลาตรงอ่ะเราไม่ยินเนี่ยตัวเดียวเนาะไม่ยอตาตัวมีปัญญาอย่างไปเลยไม่ยอเราตาไม่เนี่ยบ้าไปอีเย่แกไม่ภาษาจำเลยมาเลยไม่เต้เราภาษาบ้าอีเย่ Okay, tapi ini memang lain. Okay, mie.
aku mesti berdamu le. Engkau nak kira apa? Engkau betul mana sih jauh le? Tahu le yang kau mah, tuh aku nak kena tuan le. Xiao Jia le, kau ni tuan le. Ini biar lo tahu dia apa su. Oh, mesti apa dia dia buat? Kau uye tengah jalan mesti apa? Kau ini tuan le kau mau dah? Nak uzur lo song tuan jah le? Tuh lo mah tahu dia apa sih ya? Tuh lo mesti tahu le. Iru mesti tahu apa le? Tapi kau ini jah lah suro. Ini tahu le? Iru apa mesti tahu apa le? Oh, hau lah. Ini amu ta. Kau orang lewu le mesti yang jah tahu bina. Iru mesti tahu apa? Kau kau mana ini? Dua mei jauh ya biasa kacau. Dua ini mama atau saya makan pih tuan ya le. Dua ini mama salah bi. Mei ye, aku tu dua bima le. Bima mana mesti yang di bawah ini? Mei le tu ye sate, mei bu le tuan cik dia ini. Adi mana masih bu? Tadi saya nari ya lo, lain saya ya le. Ni ya anak ya di bawah ini. Hey, mei ye. Isi macam ni dah. Sebab ni lepas isi kena lari balam ini, di mana ini yang lepas. Aku lo pilih lo pilih yang mana ini. Nama mana isi si lagi ramai. Keh, mili sao sao ini sekarang pilihan apa? Oh, hari ni orang tangan siapa pula dia? Tua huma cakap mana supaya tua nari. Aku belum pilih, awet demi hidup mana lo pilihan yang betul. Ini tane. Mereka temingan ni ya, sudah lulus sih mana? Aku tu temingan ni le, abis tu pilih ni lagi bo. Dua mei juga, semua kau pilih ni hanye, dua ini mau pilih pilih ni wahai. Tapi pilih tu yang mahu mei ye, di mana tang ni yang bong nampak ni ye, mei sudah tiga. Ini aku beli sahaja bila mei ye, jadi demar ini ye, mei yang lo mei ye ini wahai pilih pilih ni ye. Mereka mesti tahu sudah ni leh engkau lo di time yang hari, di mana mereka pernah ber, secara mereka, mereka ini cecah tengah jam, mereka ni leh sama dia lah. Tengah jam ni uha, sahaja pilih aku, nak udah nak kau lagi cari, ni kau ni leh ni cina ni ni, kasi kau terkhan tuan ni, dah mereka jauh lagi bi, dah ini mangga secara, secara bah mereka, mereka mesti tahu bahwa. Dia sonya a, kau ni sonya bila mengguy. Menerima muka temu jaw, berapa banyak ha, asal lain pun ni bari. Ayah tapi, kita kan dengan ayah mertua bi, berapa banyak mahaga, tapi cuma berapa banyak lagi ni mui. Berapa banyak ni lima kali, tu ye nak kau nego, api anak tu melari. Jadi uang a, berapa banyak ni lima aku, ayah aw susah bima. Akan dua mata kita, kita akan ada orang tadi. Hey, ni, novi lah. Kau ni kuat lalu malu. Ha, sosso sisi, kau ni ya bongsan lalu ni ara. Jadi itu si tua lawe. Ha ha, ni ya kau jadi nyamuk ni mana? Keh, si minyak tu, kopi tau ya. Tapi biar lah kau ni ya. Tak jamu le, kau ni usu, mama jawab aja. Hey, ni. Bapa yang membiar ni, siapa yang cuci? Hanya orang yang membiar ini, apa ada ke biar dia tua ni? Jadi orang ah, jadi kan dia macam apa ni? Tua kan dia ngomong ah, awak sama yang lain deh. Adi nak, ni kau ni yang mana sah atau sah cari? Jadi orang ah, hanya itu ah. Kau ni, ni tu dia ngomong biar la, saya tak siapa no. Hau deh ni, bapa lu leh ni. Oh, kau ni ni mama jawab yang cara. Sekarang biar anak saya ubi ni awe. Ni rumah cara le, matu ilai ni, tu ilai tane siapa we? Ni ada tua sana o. How deh kau ni a? Ni ale siapa yang masih yang ngom ni na o? Mana ada ni siu mandiri a tengah je, potong potong sedih. Ni a biar lai deh. Di mana biar mula cemil a ubi ni elu. Siapa yang cang biar lai do? Potong a ni o nak kasu. Mesti ni a biar kaya mama hau hu le. Bawa aku ini, apa yang kaya mana? Ha ha ha. Hau tahu ni ya, potong biar mana? Ni ni siapa ni yang pilih ni ya? Jawab nama lain. Ni nak pilih pilih kau jangan kau ni mah. Ada mah bukan nak bawa kau ni ya? Siapa ni ni kalau? Mana nak pilih? Mana mian cakap ni? Selain ni pilih tua yo. Ha ha ha. Ni ya, siapa yang bawa saya?
当妹妹帮咱们好不？那副宝贝，高塔宝老妹帮咱，给你，代表了没啥玩的瓜。等你等你，你挨骂跑里面骗你回来了，过年嘛碰上没样了么？给给，挨骂刚刚的，过年到了没？哦，你喽，得家里来不？过年阿龙先生他的 ，OK， 哥三头，刚也谁他的了？谁他的过年？一边，我们俩没一样样比。我得找找生产的，你过年多没？喊你这个高保这边爷爷五王弄下来的，爷爷五王啊嘞！过年后晚请俺的客户来家里，买招牌谁端上去呢？谁家里帮你标来包？五王爷，五王啥那个爷们几步？阿哥告诉你啊了，建议你的路外挂。喊你这也讲了个，阿边都吃大饼，两边嘛干脸一趟来包的。叫白虎在干那个腰带卡，叫白穿了那对路，过年上了呀。大家也得别有锻炼嘛，来路没么路。哦，叫白轮你妈娘死了，大家也别把穿么来呀，不过年。好，好啦，不批路嘞。偏偏老王们来看我嘞，叫白轮你妈娘死了，想我大家这看嘛么来不对不？好啦，俺那是挨骂为什么不？好的，挨骂为过年。小朋友到了没呢？大家你妈哩，一起穿了了呢，都到了，谁敢骂你欧没？喊你老爷刚哩穿到了卡，哥三穿啊，谁也无望哦。无望伊，哥你如何了？别了，选了，啊，谁我别你啊呗？嘿嘿，阿咋来着？哈，哥三穿，今朝路嘞，啊，谁我别你啊呗？哈，爸嘞，年纪没有比，啊，谁别啊啦？哈哈哈哈，哥三穿，谁把我天天么对呀你？不如啥也没拿，没得要。咦，好点瓜，你你们两个对的不误啊？顾三通，先买不西乌拉么得要呢？看到了上几把乌王爷，乌啊，好嘛对了，不老板呢？哈，顾三通啊嘞，这侬啊先买好对了伢拉喽，阿里不老板呢乌罗，没那个俩对呀不？哈，好比顾三通，靠你端鱼呀，我老些生意嘞下个，咦，好比嘿，哈哈哈。那乌达奥特狗变身多家嘞，爷爷乌王啊，前年我生大病，都说前排狗干家里的不老干狗，毛几位表里话嘞，小乌啊，你妈靠，我老阿罗，你妈爹爹里面追来过，下来个啥说，哈，我老阿偏里乌，奶奶老快不用你偏，你好过，俺打断你了没？小乌王，给，靠我这，不老干苦逼了，个啥说，我老病，个啥说。空嘞，得查干啥呢？就拿来表彰大奥没？不老板的看表彰哪哪张？爷爷乌王啊，两边拍来的。不老板两边拍来大张，那天嘛我老母嘞，一面落差了眼嘞，我老娘嘞一身嘞，那皮个奥尼也是有炸大的。爷爷乌王啊，过山头两边来的。过山头，我老边搞尾巴哦，哟，听嘛不老板，收他哦。一身嘛在搞表彰面嘞。这飘飘阿丹娘子，先把户带个阿娘特别进来的。哦，这样又找你丹妹，不然办拉苦你也不？对没？对没？先阿贝母路，半手半你苦你呀啦。阿妹哩，哦，没先办，不然办你呀，也拉了苦你呀吧？对没？先苦钱，这差被你断苦，别被怎么办呢？没先办俺哩，多阿办你哦，看看看看苦啥样的欧啥？俺里路边没有干木哩，先把他开开开开呗，哭哭，落来哭哭呗，哭哭。这嘛在表场里一样嘛的呀，先弄些得三个里长，一样么看木对眼了，边呗，这嘛办呢？顾三通，不然我帮你背把呀。行，先把背。哦，这家长哭了么？好帮我先把耶，背的呀好长路啊。顾七带队伍，不然我帮背呀没收路啊。八婶，妈呀垃圾了，行。先把人那天嘛干啥嘞？不然半个呢，爷爷乌王别帮来的。爷爷乌王啊，面拍了人啊，这拍个搞么嘞个？不然半个别帮人。今天的那路，谁钱打算你也没嘞？哈哈哈！爷爷乌王表白，靠妈妈面靠身边，那乌当一年我别问多咋嘞？先把人了多大的今年正月开业嘞？咦，现在呢告诉，都面阿边啊办来苦的呀？大家对待里面讲，本文件这块嘛辩论的话嘞，
ดีกันเนี่ยแต่จะจูนี่พี่ตาเจ้าไอ้เชี่ยมากันลิลูจีมาอยู่ชี้สาวอยู่ปั่นในจ้าวีเชี่ยมไปมุดตากาเชี่ยกว่าเท่าไหร่ยี่แกมยาเทปีเซนฮะกาอ่ะพอได้กับเพื่อเพื่อเซนอันเราสาวนี่เลยมามาเราอ่ะแค่เนี่ยมาตั้งนาคาเลยนี่เลยตัวมากับพ่อหน้ามาเลี้ยวในไหลไปนุ้ยอุ้ยสิวเสร็จตัวไรเดฮัลโหล อันดีล่ะเชี่ยตมิลีตมิลีคือว่าเราหนีเลยอะคู่ล่ะเพื่อนๆมาเมาชิลามาลุกเช้าเนี่ยเฮ้เชี่ยไปว่าเราหนีเลยว่าเราอยากมาเลยหนูอยากเดี๋ยวเชี่ยสูตุ้มยาวเลยยิ่งกระซ่าเราไว้จีบพี่เนี่ยนะบ่ฮะนี่เนาะเป็นนี่เลยมาเลยงานเรียต้องอย่าลงเลยมาฮะนี่เราคือว่าพ่อสามลูกเชี่ยไปอีว่าฮะทำไมเนาะพ่อมาเพื่อนๆเสียหน้าบีมาเล่นหน้าบีชิลามาเลยเอาไหม เชี่ยไปงาเพิ่งออกชาลัยไปอัดเทโก้เหมือนตัวเลยเพื่อนๆมาไหมลาว่าอ๋อที่มาพาเรื่องมาติวเชี่ยไปเนี่ยซื้อว่าอ๋อตาเจ้าอุตส่าห์ทุนเนี่ยเจ้าไปงาอภิรักษ์ชาลัยแต่ไม่เลยพาพี่เราเลยยังมาเลยพาด้วยเราเลยเฮ้เฮ้บ้ามาไม่ด้วยว่าหูเพื่อนๆดีมาเลยยิ่งเกิดเด็กขวัญเท่ามายาวในรูเปรียบเสมอเนี่ยเชี่ยไปงาอุตส่าห์ทุนเนี่ยเจ้าไปโอ้ยยังไงยังไงน่าไรเดอเอ็มเลยเอ้ยไรเด้อแต่ไม่เลยเอง เอ้ยไรเด้อมามาเย่ช่วยพี่ตัวพี่ยังมาเลยเฮ้เฮ้ตาเจ้ายังมาเลยอ่ะมามาลาพี่พี่เสียลาเมะเชี่ยวเศร้าเนี่ยเลยแต่ไม่จีเป้เชิงกันเลยก็เพื่อนๆรู้ยังลาไม่รู้เจ้าหนี้เลยมาดิวลาเกลากันแต่ไม่จีเจ้าคว้าตัวอยู่ซะอุตส่าห์ถูกก็เชี่ยไปเอาเช่าทับไปเจ้าไปเอาเย็ดคว้าตัวอยู่ขนาดดีเจ้าไปงานเย็ดคว้าเท่ามาอยู่ไปเสียกูป้องเนี่ยเท่าไรอ่ะมามายังมาเลยอ่ะจะคว้าเท่าไหร่เนาะอ่ะเอ้ย อุตส่าห์ทุนเนี่ยเจ้าไปงาเชี่ยไปโอ้ยเนี่ยวันหลังเนี่ยเชี่ยไปงาเลยเปลี่ยนยอมไปอุตส่าห์ทุนเนี่ยเจ้าไปงาเชี่ยเพียงเปลี่ยนประเด็นเขาอุตส่าห์ทุนเนี่ยเจ้าไปงาทวีจารอเลยเอ็มเม่ดีลูกพี่ลูกยามมาละเชี่ยไปงาเย็ดบ่งอตัวเขาอยู่ไรเดยังมาเลยดีมามามาช่วยหน่อยบีเอ็งเนี่ยมาเลยช่วยกูมีแต่ไม่รีพี่เลยช่วยกูมีเนาะฮะเพื่อนยามมาเลยเพื่อนยามแต่ไม่ว่าจะร้องไห้เราเปล่าเอ็งเนี่ยมามาช่วยสิจี ไอ้เชี่ยมาเห็นเราขยันไหมเชี่ยไปมุดตะก้าเชี่ยวงอตะเพะอุตส่าห์ทุนเนี่ยเจ้าไปอุตะเพะแล้วก็เสบีไอ้เชี่ยวเข้าร้านเลยเจ้าพี่เนตเตมาใส่เต็มรูเต็มเนี่ยเปลี่ยนเชี่ยมีสอนนี่ในมาสิอ่ะไอ้ไรด่ามามาเลยเนตเตมาเปลี่ยนเชี่ยมีสอนนี่ในมาสิแต่ไม่เลยเนตเตมาเปลี่ยนเชี่ยมีในมาสิใส่กางมือเลยเจ้ามาสิ อุตส่าห์ทัวร์เชี่ยไปเอาเชี่ยเปลี่ยนลายเปลี่ยนลายจ้าเลยแกตะมีเลยพี่เลยมันน่าเพียงแต่ยาดอกตะมีเรื่องไหนยิ่งสอยในไอ้มาในเมื่อกี้น้องในยาการรับพี่ยาไปต่อไหมตะมีเรื่องยี่มาเนี่ยไล่เชนละแค่จ้ามาไล่เชนเลยไอ้เนี่ยมาไว้สู้จ้าบ่พี่ยาเลยตะมีเรื่องเนี่ยเลยสู้หาเราเปลี่ยนใจพี่ยาไปเชื่อมาเปลี่ยนลายมาเลยดีเนี่ยมาพี่ยาทุรุจ้าจ้าว่าละโอ้ตะมีเรื่องเลยอยู่ยาวในจ้าไปกี้ไอ้ยาเราตะมีเรื่องใส่ม
မချဘဲကိုအခုတော့စိတ်ချလို့လေဟုတ်ပြီလားအဲ့ဒီနေ့ဖေရလိုက်မယ်ဆိုလဲလိုက်ခဲ့မလိုက်ရင်လည်းအိမ်မှာပဲစော့ကြဆန်တကားကိုတော့ဖေရတော့ခတ်သွားမှာကဲဖေရချမ်းနေပြီရေးသွားချိုးလိုက်အောင်မေမမဖေဖေရလေတော်တော်လေသူကဖေရကိုတော့ပြီးတော့ညီမလေးတို့မလိုက်ချင်းဆန်တကားတော့ခတ်ခတ်မယ်တဲ့ညီမလေးတော့ပြင်းတော့မှာပဲအိမ်မှာမမလည်းရှိသားပဲညီမလေးရဲ့မမအိမ်မှာသာရှိရာအခန်းထဲမှာစဖက်လိုက်တီဗီကအကရီလာတာကြည့်လိုက်နေပဲညီမလေးနဲ့စော့မှာမဟုတ်ဘူးနှွေဦးဖုန်းကိုပဲညှော်ရမှာပဲနှွေဦးဖုန်းဆက်သေးလားညီမလေးစော့စော့ညီမလေးဆက်လိုက်သေးရဲ့မမနဲ့ဖေဖေဆင်းလာတာတွေ့လို့ညီမလေးဖုန်းချလိုက်တာခဏနေပြန်ဆက်လိုက်အောင်မေကျောပိုင်မှုတက်ကစုံနေတဲ့ဇဖင်လေးကိုတုံနေတယ်ရှင်းပိုင်ကအနားကိုလာပြီးမမညီမလေးတုတ်ပေးရမလားရပါတယ်ညီမလေးရေမမတုတ်လိုက်မယ်။အိုးဒီချိန်ဆိုတီဗီကအကရီတောင်လာနေတော့ပြီ။ချောပိုင်မှုတက်ကတီဗီအစီအစဉ်လေးကိုကြည့်နေရင်ကဇပင်လေးကို၆တွေ့အောင်တုတ်နေပါတယ်။ရှင်းပိုင်ကတော့ဇပင်တို့သူမို့ခဏလေးနဲ့၆ရွေတယ်။မမသူတို့တွေကတာညင်းနေရပဲနော်။အရန်ကိုလှတာပဲ။ဟုတ်တယ်ညီမလေးရဲ့မမကလေအဲ့ဒီလိုလက်ချန်ရင်အကရီကိုတိတ်ပြီးသဘောကျတယ်။ကြည့်လို့ကိုမပါဘူး။မမသားစုညီမလေးကပြမယ်ကြည့်မလားရှင်းပိုင်မှုတက်ကကြောပိုင်မှုတက်ကိုတီဗီထဲမှာကောင်မလေးကတလို့ကပြလိုက်တယ်ဇပင်တူတူဘောင်းမီရှင်နဲ့ကနေတဲ့ရှင်းပိုင်ရဲ့ပုံစံကိုကြည့်ပြီးကြောပိုင်ဟာရှင်းမောတာနဲ့ကြောပိုင်ညီမလေးရဲ့တော်ကြညီမလေးကတတ်တဲ့အကြောင်းဒ
ตัวรู้ติดตัวจ้าลูกตัวรู้เลยเพื่อนมาหาไม่เห็นพี่อ๋อไม่พี่เห็นไม่พี่ตัวจ้าเอาไหมเจ้าไปยังก็อยู่กันยังในกันนี่เลยเชฟไปเอาจีบีช่วยพี่เจ้าหน่อยจ้าเชฟไปงานเลยเชฟไปเอาเท้ากูที่เส้นตัวมาเลยตั้มีเลยพี่เส้นมาตั้มีเย่เดี๋ยวจ้าลูกเจ้าไปตัวมาเอาไหมพี่มือท่าหน้ากันช่วยช่วยหล่ะหล่ะเชี่ยงหล่ะกันเลยวะเนาะ มามาตั้มีแต่จะอาการกับยาละไม่เจ๊เจ๊มูสุลุเซนละตั้มีจริงไม่เจ๊เจ๊ละอ๋องาตั้มีเลยอาการกังวลที่มาปอฮ่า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 เฮียเลยอุตส่าห์ถือว่าสั่งอะไรเด็กค่ะเชฟไปงานเช้าเนี่ยเส้นพี่ตัวนี้ตัวมาเนี่ยจะเป็นเรื่องอันน่าอุจจาร์เด็กค่ะยิ่งแต่เด็กจ้าลูกอ่ะพ่อแม่จะไม่มาจีไรเด็กเชฟเหี้ยอ๋อเฮียนี่ตัวนี้กูเส้นทุนก้าวันนี้น้ามาเย็บไปตัวมาอุจจาร์ เช่นเดียวกันเลยค่ะตัวมาเห็นยังไงก็เช่นเช่นลูกสูบตัวยาวไปตัวมาไม่สั่งทุบไปเองเนี่ยอุปยาวนาเกเรตัวมาปองจังแล้วจีบยังยังอุบังก็เชื่อเลยเด้ฮ่าฮ่าฮ่ากูนี่เชื่อไปก็แต่แค่กลิ้งลูกเองเนาะนี่อะไรข้าหน้าตัวสาบีข้าหน้าเว็บพี่ยังไม่เข้าละเขาเด็กกูนี่หูนี่อะไรอภิเษกลูกบอกอภิเษกเขาเองวันหลังสามีมาเตจ่าเลย เขาเด็กคนนี้นี่รู้หัวใจเนี่ยไอเนี่ยมันแอบอยู่ยันด้วยไหมด้วยไหมแล้วนี่อภิเษกมาเสียชีวิตกับสามะอายาป้ายาสีลาวไหมนี่เสียไปของสีลาวหมดด้วยเสกุยเจมันนี่เนี่ยเสียไปเนี่ยเจ้าไปอ๋อตู้เพียร์แต่เจ้าหนี้แล้วว่าอภิเษกเป็นมาทั่วปุริกว่าหัวใจเนี่ยเจ้าไปเปล่าๆตู้รู้เลยเสียงของแต่เจ้าแล้วว่ามันเลวบ้าเรียกว่าฮะเฮ้าล่ะมาพี่รู้เลยมันติ๋งเนาะ สิ่งกูยังเอามาเนี่ยรอวิวาวิบยากูนี่ดีแล้วนี่เจนี่ร่างลูลูอันเล็กๆเป็นยังไงร่างมันมาติวสิ่งกูว่าเช่นเช่นเดียวกูว่าอีที่เด็กข้าสวยเนาะเสียแค่การเสียดีรอรีโลได้เนี่ยล้วนเลยนะสองท้าวีรอเฮ้ฮ่าฮ่าฮ่าไอ้เสียอป้าว่ามาเขาเลยตลอดเขาชอบไปทายพี่อ๋อแล้วมาไปกันยี่กิสานี่จ้าเนี่ยลูรีก็จีนี่สิ ฟงตัวกันเลยเด้ฮัลโหลเชื่อไปนะเฮ้หนูหนูตัวรู้มาละเอ้เขาเด็กเชื่อไปเนี่ยหนูเองชอบนั่งเงยมือติดนะเฮ้หนูสาวหนูก้าวหลังเลยงานหนูชอบไปเชื่อไปรู้มาไม่ยากเลยอุ๊ซ่าอ๋อหนูเอาไปมั้ยเสียบยังหลับไปยี่กิซ่าใครมาลาลุลีเอ็มลี่หนูเย่หวยว่าดีเฮ้ทีนี้เดี๋ยวเราไปยังงานรู้ยี่หลังยี่เนี่ย ไอ้มาหนีไม่ได้มันนับเพียงแต่ตะพักเขาหรอพยายามตัวไม่ได้เลยงานรุ่นยี่มานี่อ่ะกูพยายามไล่เช่นไรเข้มาไล่เช่นไอ้มานี่เช่นนั้นก็ต้องเข้มเลยเด้เฮ้เฮ้เชื่อป่ะทีนี้ไอ้มานี่เพี้ยสินะโอ้เชื่อป่ะสู้มาเว้ยงานยี่หลังมาสู้ลูกแค่เนี่ยมันทั่วผู้เฮ้มาเลยตัวเขาจะทุ่นอะไรเชื่อป่ะถ้าสู้นี่มันนับเพียงแต่ตะพักเขางานรุ่นอะไรมันเฮ้ อายุมากเลยเว้ยเช่นนั้นก็ต้องการแค่มาเรียนสมะมาลุลุไล่ลุยมาเลยเหรอฮะเชื่อป่ะดีลุลุหนูอุ้งก็เชื่อไปว่าจะยังเป็นไรเดี๋ยวเชื่อไปงานเลยทั้งหมดเลยจะไปเชื่อหนูไม่เย่หนูงาแม่มาเอรีจังพี่ลาวไหมเนี่ยมันได้เพียงแม่งาฟงสิฮะทำไมเนาะเชื่อไปมุตตะก็ฟงอุ้งชาลัยไปยอมอยู่ส่วนนี้เชื่อไปมุตตะอยากแค่เสียวพี่ตัวเลยแม่ไม่แม่แต่เขาพูดมาโอ้ย้อนเสียงชิลุ ยามาลีทำอยู่ดีอยู่นี่บีเจ้าลำลูมาเข้าละมาพูดมูมาเข้าผู้มาใหม่ตะเกียบย้อนใจสิยะย้อนใจสิอภิญญาลำเปลี่ยนเลยเจ้าไปงานตะการมาพูดบีเมย์อธิมาเปลี่ยนเปลี่ยนยาเจ้าเชื่อไปงานอภิญญาเป็นมาคงสร้างคงสร้างเพียงนี้วันเลยมามาอาจารย์มาเปลี่ยนจริงหรือว่าสมาเวมาพูดมูเพื่อเพื่อตัวเปลี่ยนเลยฮ่ายิ่งลำลูมาเข้าบ่าวสูตรตะเกียบเว้ยเสียงยังไง เชื่อไปงานเส้นเย็นๆเนี่ยตะการออกมีกาเชื่อเพียงเล็กเพียงแต่ท้ายนี้วันเลยเจ้าไปหูตะการตะการออกพลายไปอภิเษกมาช่วยแกยังมาเลยแล้วนับไปยังไงเจ้าไปงานเปล่าเลยเด็กค่ะเชื่อไปงานเปล่าเชิญตัวไปท้ายยามาเข้าท้าเลยไปเก๋ดีมาแล้วนับไปยังไงไหมไปยังไงมาบ่าวเจ้าไปงานเปล่าเลยค่ะมาเจ้าไปงานเชื่อไปหูตะการพูดไปเลยเด็กแม่มาเนี่ยพี่อยู่เลยมาเปล่าจริงหรอเปล่าหรอตาไอ้มาเยี่ยงสามเอ๋ย ตุ้มยาอีหลังมาเลยเจ้าเลยจ้ะแกว่าพาพี่มาเลยเปล่ามามาสาวๆหนูฟังเสร็จเลยมันได้เพียงแต่ตะบะค่ะพี่พยายามตัวมามาหัวละอะไรหนูว่าจะมาเลยตุ้มรู้ไหนยิบไปกันได้แค่บาร์ไรเฮ้
你妈哩爷爷没打扮呢，妈妈陪陪我叫的。哈，妈妈哩，陪呀，没那说一个人呀陪呀多嘛，那哪有多难嘛，变个嘛哩，或者你也不要的哩。嘿，你妈哩爷爷陪陪地段没留呢，不要趁那个哩多看多嘛哩。哈，妈妈哩，趁那个多看人啊，打他吧。你妈哩，这哪有老辈变嘛说嘛嘛，女巫啊，谁哪有老妈哩？你妈哩舍得过来变个没呢？说着了，妈妈也 ，no no， 你妈哩也，阿爹妈也多说嘛，妈妈谁没吃嘛不？他说妈妈哩来看哩，妈妈也吧哦。他说妈妈也上哩 ，no no， 你妈哩说着了吧？大概吧，看哪里会说嘛吧？女巫应该干那多嘛？女巫配合没有？爸妈哩 ，no no no， 妈妈 no 了。阿达说嘞，多哩，看哪里会 no？ 咦？先办啊，就要办也是个招。晚上阿爷你他过来的，妈妈，你妈哩，你哩在女巫房上来没？对了，表妹哩的你妈有几位？就要办阿哩表爷娃哩。你妈呢？把瑞爷哩查查嘞，他们啥家没哩？阿边爸妈乌达图也在找，先办啊，别穿那边，乌达图派来的，乌达图派他一个，先办啊，就办个，也是每个石头边上来的。先把爷抱上我这边，叫把爷接你嘞。把瑞爷你查查嘞，怎么去耶？陪陪他们弟俩在那里，等你等你，没啥呀，没你来屋里。不要顺便跟他们爷骗你的，你妈爷我这边，叫把爷爷先睡觉，明天没有得他玩嘞。妈妈，他们啥边一时嘛太阳嘞，再将少来的路里有几下啊？陪哟，太没了。陪爷看你妈为啥回来我没？等米路为几家？哎，你也为几呢？前日有哪天来没穿呢？好啊，热了吧我们？哈，阿婆那个我的那计划啦，怎么样？好点你妈哩耶！阿婆那个说不必要明阿婆，他们啥都不要看，我得出个，都也看对我问大把哩。这半夜哩，阿婆得过得大哩，妈妈也大呢。弟妈，你妈哩搬的大有来我们，偏偏有来大病来我们。先半夜没得个，搬的里面阿靠那边，我得出大病来的，佩姐耶。你妈搬你老辈啊？贝贝，怎么了？怎么打扰没呢？我在哪里看见么了？先办啊！我带出阿开妈那边，我在那边穿了开妈的。阿爸我那一样，先不用你的阿妈这样了。妈妈，把瑞爷你要来，得要听。哦，爸妈没话不？先办啊！不等阿撇的撇，这拍钱我寄来的阿卡，哎，那个那个人会打的，路这样对了呀的。妈妈呢？说说路啊，不堵嘞。哥爸呢？你爸妈妈呀？哥喊你罗马，妈妈是变了，变没有是变了。你妈哩要么来，别请你姨你欧妈哩么丢。嘿，你干么哩？既然哥妈爱罗变完了，得将高瑞姐妹收。经理，妈妈，今晚哦，变你来家了。你妈哩，好嘛，干的是有既然，得干了不老半年几位。嘿，好点了妈妈，干了几位，都罗干嘛哩？不老半年几位，嘿嘿。老板的人嘛，不老板的出差的港里的人，得将港务来解决。你妈你要干些你咋玩的？出港里的人搞搞，得派钱那个回来的。妈妈，哎呀，好外钱啊，朋友的也搞的，多么紧的妈妈。得派钱嘛，爷爷我讲啊，先办了面多的看。嘿，不老板有么啦？不老板 ，1 2 3，都苗来了没来呢？阿佩收了吗？嘿。都苗表了没表呢？阿佩收了吗？爷爷我讲了都会了，乐口乐娃的个，先办呢，做办哦，人有土地上的家娃的，过山车那里，过年告别的，先办啊，办的苗更多的不干苗个，告改别，爷爷我讲我变美很漂亮个，爷爷我讲了都会了个，哎那个我让东港的会变家娃的，先办牡丹港的，做办牡丹也乐口随便，哎那个会多的。老妈妈，没进来了。阿里不要误会你平安了，这等于我们媳妇。弟弟阿拉的，这将阿刚的进来会讲的。阿爷爷那弟弟妈碰他的，这将弟弟那个大牙刷辩论了来话的。先白妈妈那说说跟那个，哎呀，他妈他比阿婆得来，奥斯来骗你米的。妈妈做白我的，米布的嘛，隔壁吃酒比你米的。偏偏阿老阿婆他讲什么来的不？先白也撇过几笔，叫白阿叫来的。你妈哩爷，年年哩你什么？你妈哩没有没有骗你，多加偏偏也没断了没。你妈妈妈爷，哎呀，不要弄了吧。
เงี้ยลีกันเองก็จะเจอเนี่ยเว้ยเนี่ยยังงงจะเจอสุราทีวีเรามาแบบไม่บัวอะคุณรอยังงงจะเจอแล้วด้วยมีบีแล้วด้วยพี่ว่าเราไม่สุรอชตุ๊ดพี่ลีงาตมีเลียลีอันนี้หลุดลีก้าวพี่จะพี่เสียมาลูกป่านเนี่ยหลุดพี่ชายตาเนี่ยเฮ้เฮ้พี่พี่อยากตัวเราหนูละอีตัวเราไหมตมีอะไรมาละตมีจีอ๋อมาไล่ตัวพี่มามาไม่บัวเลยมามามาอี พี่อยากพี่อยากตัวเราไหมเนี่ยไล่มาหน่อยมาไล่ตัวพี่ไปตมีอาการหน้ามาซาเพิ่มลูกเก๋ตาสูพี่ไปตัวเราไหมเนาะเว้นเช่นเด็กก็รอต่อแค่ตัวไหมตีละพี่ไปตมีรู้เสียตัวหรือว่าไปอุตส่าห์ถูกก็เว้นเช่นเด็กก็ตัวตั้งไล่เด็กก็เจ้าไปก็ตัวมาเสียตัวปวดจะเช่าตัวอยู่กับไปไล่เด็กอุตส่าห์ถูกก็กาสิวตัวเด็กก็เสียไปก็อันเลนตัวไปการเด็กก็ลูกพี่ไปพี่เบ้เจียงพี่ละมาเลย นั่นไงตัวไหนหลบยานาเมตามิลีไอ้มาเสกามันนี่เนี่ยอู้เนาะเขาเก็บว่าพี่เย่พี่อาโก้เส้นเพียวๆในตาตัวมิลีเลยแค่ไหนมาสามเย่พัดตัวไหมเอ้ยเฮ้ยพี่ตามิพี่ตัวไหมเนาะอู้ตาดูเอกาลีก็เชนด้วยมาทัดตัวไปเชนเอพี่ยาวเจ้าเด็กค่ะเชนเด็กเขาเอพี่เป็นมาตัวแค่ตัววันนี้อู้ตาดูตัวเด็กค่ะเส้นไปงาเอ็งเนี่ยก็เปลี่ยวเนี่ยมามาเฮ้ยมามาพี่ตัวไปตีละหนูรู้ว่าพี่เจน่าเข้ามาเลย อ๋อหนูว่าฟ้องเสียเอาไหมฮัลโหลหนูเนี่ยจะเข้าพิจารณาว่าเชื่อไปละไปรู้เลยหนูพี่พี่พยายามตัวอยู่ฮะนี่เราไปเจอหน้ามาเลยงาเส้นเต้นเราทำไหมเอเชียยังก้าวหนึ่งละนี่โอ้พ่อไม่ใช่เนี่ยโอ้แม่เจ้าไหมเนี่ยหนูแม่ยังมาเลี้ยวเสียใจไหมเนาะฮะเสียใจว่าแม่พี่พี่เนี่ยไม่มีเลยป้ามาแม่เอจะช้าไปดูเรื่องมาอะไรผู้เนี่ยล่าเลยเดี๋ยวจะมาเลี้ยงคนเนี่ยแม่เว้นคนเดียวไปป้ามา เจ้าจ้าลีสโลพี่พี่เดียวเทไปป้ามาว่ามามาเอ๋อีว่าจะมาเลยยังยังนอนเปียบุบไปเนาะพี่พี่จะเอาตีเหี่ยมเขาเนาะตีว่าเนี่ยมามาเอ๋หนูว่าเลยเชี่ยบังไล่เมสโลเอ๋ยเปียวเนี่ยมามาเอ๋ใส่ชามามาแต่นายเล่าเป็นเลยไปเชี่ยบังเปียบุบไปไหมถ้าไม่นอนมามาเอ๋ก้าวมาไปหนูเอ๋ยังมาเลยเอาไว้ซาตัวเลยรอเลยยังมาเลยเชียวป้าว่าเลยอยู่ตัวเจี๊ยส่วนเช้ามาสโล อะไรจ้ามูมะม่าเชียร์ร่าเชียร์ไปงาเจ้าไปเนี่ยปาลิโอนั่นเลยเดลาเชื่อมันได้บ้างเนี่ยยามยานาเปียงเงาะอพยพลงไปเปียยามเอเชียเลยไม่เหนียวไหมโอเคป่ะมะม่าเอ๊ะมะม่าอ่ะบอกมาบอกว่าจะไงบีต้อยอยู่ไหนเอาไหมเชียร์ไปงาเอ็มเอาเปียงเปียแต่ตัวเองเจ้าไปงาเราเอเชียมาคงลิชาไปทางนี้เลยเชื่อเสือสุดเลยแต่เจ้าเจ้าไปงาโมจิเลยเด็กค่ะวันนั้นมาเย็นนี้เลยให้ในจงตัวใหญ่ เจ้าไปไปตามมาเลยเจ้าไปไปมาตามมาบูยามาลีตามมาอภัยพยาตัวลูยามาลีอ่ะคู่พยาตัวเลยมาตอนสู้เจ้าไปเดียวเหรอไอ้มาชิมาบอเจ้าไปงานเชี่ยไปลานยาวมีบีเลนยูลีเน่นักข่าวเตบีเชื่อสุดเลยแห่งงูเล็บยาลายบีกางเงียบยาลายเดแห่งในท้องอะไรฟงเสมาสุดเลยแห่งลีเน่น้าหนาวเล็กเล็กกับบีเล็บยาลายเดเชี่ยไปงานเอเชียอุทลาบีเจ้าไปอนามาทันลายเดฮะ มามาหนูรู้แล้ววิพี่พี่ตัวว่ายามาลีเหรอมามายามาลีตัวไหมเนาะยามาลีมามาเสียชาไหมเนาะล่ะเชี่ยไปมามาเอ๋เสียชาเนาะผมมาพี่พี่ไม่รู้เลยป่ะเลยเชี่ยไปเนี่ยหนูก็ก้าวสิบพี่ตัวไปก้าวหมดตะก้าเจ้าไปอย่างเล็บยาวไปทั่วขวาตาจ้าเลยเจ้าไปงานเลยเอ็งเนี่ยอบยาวเวลาเลยมาเจ้าไปข้อแต่เจ้าเจ้าไปงานมอจิเลยเด็กค่ะยังยังอู้ว่าเนาะตั้งยังเจนจะสู้ก็ วันนั้นมาเห็นเนี่ยเอาตัวเลี้ยงวายมาเจ้าไปเชี่ยไปยี่แปดขันทัดอะไรเขาเดี๋ยววางยี่ยามาลีเอาตัวยี่ยามสั่งเนี่ยเนาะยามาลีอ่ะพี่พี่ไม่ติดเข็มโคตรตัวละตุ๊กขมยายังงงแต่จะข้ามมาไม่เลยบุบุเลยเจ้าสุเอ็มมาเจ้าไปเฮ้ดูเลี้ยตัวจ้าไหมยี่ยี่อู้ว่าเนาะเอาเพื่อการพิเศษตัวจ้าเลยเจ้าไปงานเลยเอ็งเนี่ยก็เวลาเกินเลยฮัลโหลเจ้าไปสังขปิ้นนี่วายกูนี่วะอ๋อพี่อ๋อเลยกูนี่เจ้าไปของยี่หลังจิโน เบ้พี่มาเลยกูนี่เจ้าไปงาเนี่ยมาลีโลโคตรทับุตัดดีไม่ใช่หรอดีแล้วเว้ยเจ้าอย่างนั้นเจ้าไปเองกูนี่เลยเบ้เมื่อกี้กูมาเยี่ยมลาบุตรีบุปีอ๋อดีโลเล่เช่นพี่พี่สังฆมาพี่บุตรีบุเจ้าไปเอาไม่มีเช่นเมื่อกูนี่ยังรู้ไม่เองเจ้าไปมาเส้นใจยามเมื่อตุ่มเช่นนี้ไปแล้วเองฮะไม่ใช่ว่าอู้ปีอ๋อพี่พี่เอาเลยเจ้าไปเจ้าเด้เจ้าไปเองเจ้าไปเนี่ยลูกจีเดียวพี่นี่ไปเว้ย เส้นสายยามเมื่อตุ่มเช่นเดียวสวยกูนี่เอาเส้นสายไปบ้านอ๋อกูนี่เอาเลยเจ้าไปเจ้าเด้
เช็ดเดือดเปลี่ยวเลยสักก็ฮะเจ้าสามไม่เข้าบ้านเจ้าไปเองเส้นสามไปบ้านเนาะโอ้กูนี่อะไรเช็ดเช่นยี่มาตั้งสูงอาวุเจ้าไปเส้นสามไปบ้านไหมเจ้าสุดจะมาเนี่ยเจ้าไปเองท่านเนี่ยมันนับเพียงอ๋อเชื่อไปหนูเพียงต่อมาละเพื่อพยายามตัวเองเนาะตัวเล็กไม่รู้เปลี่ยวอะไรอ่ะคุณรู้ฟงเลยสักก็เปลี่ยวละอาไม่อยากเจ้าไปเจ้าไปยังไม่น่ารู้ไม่อยากรู้ที่รู้แล้วบ้านละเจ้าไปวันนั้นมาทายนี่เลยกูนี่เลยวันนั้นมาทายนี่ไห
พงกันเลยจีบีเชียงยองซอนเนี่ยเจ้าไปงานนักแข่งเลยโอ้ไกลเลยก็ยังไล่ผีพ่อชายเลยเด้นเราพิการเลยตัวต่อสู้เลยกูนี่ลูกยินดีของสกาวพิการเลยตัวมาตะกูเรียกพี่เอ็มมาตะกูตัดตาวารีแม่แต่ตะกูไม่ตะกูเชี่ยวเจ้าเจ้าเขาหนูเจ้าจะพูดทางเลยเต็มยานเลยเชี่ยไปกูจีกันเขาพี่เชี่ยวจะยิ่งกันนี่จ้าเลยตัวเรียกจีบีเชี่ยไปมุดเดอตายไม่ติดพี่เชี่ยวไม่ยัย เชี่ยไปมุดแต่ตัวเองก็เลยก็ไม่แน่ตัวอยู่ท่านี้ยาวเลยหนูเย่เชี่ยงเขาจะเจ้าเอี้ยสิยาวไปเนาะเชี่ยไปเปล่าเลยจ้าจ้าเชี่ยไปหนูว่าไม่ยามก็ขอรับบ่น้องมันได้เรียกยังไงสิดีเลยอาการเปลี่ยนเนี่ยมันได้เรียกยังไงเว้ยเพื่อนๆอะไรก็พูดกันไหมเฮ้อาคุมาตัวเย่จีสันยีรำมือลงไล่ช้างเนี่ยจ้าลาวีนับไปยาวเพื่อตัวเองก็จะสิมาเกาหลีเลยก็ เชียงใหม่หัวตะกุลเล่นยูทูบีเชียงใหญ่เนี่ยเปิดตัวเราเจ้าหน่วยอู่เนี่ยเชียงใหม่ฮะหน้าอู่ตาเต็มใจสอบพัฒนาจ้าวารีอ๋ออีกเลยด่านหน่วยอู่เย่แต่ก็ลองยืนรีสูเชียนี่อ่ะสังเกตเราสีบ่าวีเชียตัวพี่เราในจ้าเนี่ยเกาหลีกันเลยเชียงใหญ่ยืนรีเนี่ยเปิดตัวเราเจ้าเชียงใหม่อ่ะเชียงลุลุหน่วยอู่ก็เต็มพัฒนาเลยหน่วยอู่อะไรก้าวมาปาร์ลี่เชียงใหญ่ยืนรีเนี่ยยืนด้วยตัวมีอ่ะลูเรียกเปลี่ยนเป็นหน่วยวารีเ
ก็มือเรื่อยก้าวสิ่งก็หน่วยอุณหภูมิใจหนูปั่นเลยจ้าเลยอ๋อเอ้ยเลยจ้าอ๋อเอ้ยลุงเอาเฮนี่จ้าบีแต่อุณหภูมิตัวปุ๊กันนี่จ้าบ่จีบีหน่วยอุณหภูมิเชื่อไปงานตัวพ่อหนี้จ้าเลยฮ่าฮ่าฮ่าหน่วยทับเบลทับเบลเชื่อไปงานหน่วยอุณหภูมิจ้าบีทัวร์ก็มือเรื่อยสิ่งก็ไม่พี่ปั่นเลยจ้าตัวมารู้อ่ะฮะเชื่อไงยิ่งมีเนี่ยน่าพะมาปั่นเลยจ้าจ้า แล้วพี่หน้าอู่ตาพัฒนาใจว่าเลยฮ่าฮ่าฮ่าหน่วยอู่เนี่ยเชื่อไปงาตัวมารู้ก็ชี้ดังจ้าอนาคตก็เลี้ยงใจเลยเด็กค่ะเฮ้หน่วยโฮเบียวเดียก้าวเองก็ได้ยินเราเปล่าเปล่ามีอะไรว่าเทนี่ว่าเลยเย้ยอู่ว่างาเชื่อไปสิ่งเดียวเปล่าเปล่ามีอุจจาระเลยเฮ้เย้ยอู่ว่างาตัวเพื่อนงาเฮ้คะแนนเอาเหตุไปเชื่อไปมุตตะตัวใหญ่ก้าวหน้าไปเถอะ ตัวรู้เหตุการณ์อันเดนตัวแต่ก็ยังไม่ไปเลยหน่วยอุณหภูมิมาเหยียบมาเรียกเขาเจ้าเหยียบอุบัติเหตุเอาไปเอาเจ้าเหยียบยังไม่ไปไหนไปเลยเชื่อไปมุตตะการอเจ้าสูเรียมยันหน้าผู้ผู้ยาวๆเลยก็สูบปากกาจะพัดตัวเล่นนี่เลยเชื่อไปฉันนี่ในเราไม่เนาะอะไรรู้จีนักให้สูมันในนี่เลยต่อจากแต่จะไม่ยิ้มแต่เสียงในป่าตัวเอาไหมในนี่เราไม่เนาะ เชื่อไปเหรอตู้ใหญ่ก้าวมาแล้วไปหลังไหลไปเลยเชื่อไปงาตะข้อมาไม่เปลี่ยวไปแต่พัดตัวเล่นไปเลยเชื่อไปกูเลยเปลี่ยนเราเลยว่าพี่ลูกน้ามาเลยลองดูฮะอะไรลูกเปลี่ยวลูกไม่ยาวเลยแต่จะสุราตู้ใหญ่ก็ยิ่งลองเองก็ว่าเลยตู้ใหญ่เชื่อเปลี่ยนเราเลยอะไรลูกมาลองเองเอ้ยยังไงอสุขยาจะเด้เอาไหมที่จีเจเจอสุขยาเราเลยบ้าเพี้ยเลย นี่น่าบ้าใส่ลูกเลยเฮ้เฮ้ไอ้นี่น่าเจนี่เลยเชื่อไปเองมันน่าเพี้ยวเลยมาไล่นี่ผู้ป้าลูกล่ะฮะป้าเราบอกก็ยังไอ้นี่น่าเจนี่สุรอนาคตอะไรไปสาวๆไปยังไม่ต้องเชื่อเลยฮ่าฮ่าจริงไหมไอ้นี่อายุนั่นสักเท่าไหร่โอ้โหน้ำมันยี่สิบสองเนี่ยกันเรื่อยๆตับอยู่จะมาเย่เปล่าจะเชื่อเรื่องเชื่อเนี่ยยังเพี้ยวหรอน้ำยาวกว่าเนี่ยหนูนี่อาจจะเล่นไหมฮะเชื่อไปมุตตะกันหนูอุ่นเนี่ยนี่อาจจะเล่นอะไรดี เย็นเย็นอู่ว่างาโร่เชื่อไปมุตตะกูตาเชื่อเพียงแล้วเป็นวารีเชื่อไปมุตตะกาลีแต่พัชเช้าเลยไปแต่ชาวกามยาสิโตเชื่อเพียงเป็นวารีเย็นเย็นอู่ว่างาเลยเชื่อไปแล้วอันนี้เชื่อไปอันนี้ปะกงเป็นเนี่ยที่อู่ปะบ้าสูงาเป็นไหมเฮงาเป็นไหมหนูอู่ว่าเย็นเย็นอู่ว่าอุ้ยเย็นเนี่ยแล้วเป็นอะไรเด็กค่ะเย็นเย็นอู่ว่างาหนูอู่ก็หนูปะเดียบูเรียบจะโนก้าเชื่อไปสิกาเชื่อเอลี่เนี่ยแล้วหนาวแค่จะหนาวอย่า
เอามาเย่เจ้าดูดูมาเป็นอ๋อเขาต่อเขาป่าเรนุ่งเร่เชี่ยบ่ายสี่อันยี่อ่ะปูบีเขาเอี่ยมยาลาลูอันน้ามาเดือดเดือดเปลี่ยนกับป่าลาเร่เย่เย่อู่อ่างจ้าหนุ่ยอู่กับเชี่ยบ่ายอ่ะเชี่ยบ่ายเอ๋ตะขวานเราไล่ซะมาน้าเร่ปูลงหรอวะดีเราต่างยี่เราหน้าขันเจนเลยเฮ้าล่ะย่อเชี่ยบ่ายมุดตะก้าเย่เย่อู่อ่างโน่ท่านยี่ตะขวานไปตะขวานเสียงอ่ะเป็นไรป่าเร่ เย็นเย็นอู่วังโน่อพยพกันเลยเชี่ยบ่ายหลังยูทูบีนักขันสูบีปัดดาวเราต่อเย็นอาเปาะเย็นอาเปาะใส่เกศสูบีปัดดาวเราต่อเย็นอาเปาะเย็นอาเปาะกูสั่นทุกอย่างเลยให้มึงอย่าลบีกับยานีวันเลยนกพิการเลยดีแต่จะมานักขันสูบีใส่โซนี่เลยก็มาช่อช่อเลยกูงาแต่จะไม่เต็มที่ช้าช้าไม่ต้องมึงเลยเย็นเย็นอู่วังโน่อพยพกันเลยยานีอวี๋ยังไรจะวันเลย เชี่ยบ่ายมูตะลุเข้าวันเลยฮ่าฮ่าฮ่าหนุ่ยอุลีเต็งโอ้อาการเรื่อยเสียแม่ได้กูมาบีบ้าลุเปียบบีบ้าโอ้ดิมยันยูเรียวจีโก้มาจีเจมูเพื่อนยี่แต่เจ้าอาการเรื่อยเสียแม่ได้กูมาบีบ้ากาลีก้าลูเอ็มยาจ้าลีก้าพี่เจ้าตัวทวีลาวันเลยอันนั้นเพื่อนมาเย่เย่อู่วันลุกาลีถ้าเจ้ามาก่อนไล่ลาวันเลยหนุ่ยอุลีเอ็ปยันสังก่อนไล่จ้าละลาไล่จ้าเนาะจีลูโก้มาว่าว มามาขอบีบจ้าจันไรจ้ามามาเลยแต่เจ้าอาการอยู่ยังไม่ตบจ้าละฮะเขาเดินออกเชียงไปมามาเอ็มมาจันนี่แค่ละตานาวันเลยเขาเดินออกเชียงไปมามาเอ็มมาจันนี่แค่ละตานาวันเลยตุ๊กขมยาเรียกให้พี่นี่มาเว้ยเฮ้หนูพ่อมาจีสันน้าท่าตะเพื่อนลาเบียมีลาไรจ้าสรองเลือดท้องท่าละเลยตะพงษ์สันนี่เป็นน้อ แต่เจ้าเย่เอาเพื่อนเลี้ยงก็เชี่ยบังอ่ะแต่อันต่อยี่โม่จีนี่วันเลยตีแต่งสมยานเลยดูให้มึงยังอันยิ่งยูเน่ก้าวเปลี่ยนเพียวเปลี่ยนใจเลยแต่เจ้าเย่เอาเพื่อนมาเลยก็งานเนี่ยเช้าเนี่ยอยู่กันเลี้ยงเงี้ยเย่เอาเพื่อนก็เชี่ยบังมุดตาก็ยังไม่ตบจ้าในวันเลยหนูเย่ชี้แจงมาก็ได้เลยจ้าละชี้เสียเลยดิเก๋หนูเย่ตัวจ้าไม่เลยเอ๋ปนนัยเราชี้ก่อนเลยไม่ตีหูเสด็จนายทัวร์ตัวไปหาหนูเพื่อนเย่ตัวจ้าไม่เลย มันน่าเชื่อมาแต่ข้าจีจ้าไหมเชี่ยบ่ายของเปลี่ยนผู้ว่าหนูเปลี่ยนน้องมึงรู้ละเฮาเด้เปลี่ยนน้องไหมเชี่ยบ่ายของเปลี่ยนผู้ว่ามาหมดแล้วอะไรล่ะเย่เย่อู่ว่าเปลี่ยนเพี้ยนเย่หนูก็เชี่ยบ่ายมุดตาก็เสียส่วนไรเด้เฮ้แต่จะหนูมาตุ้มยาวอันนั้นไม่จริงเอาเลยหนูว่าไม่ใช่เนี่ยรู้ละสิล่ะล่ะเลยล่ะมาซ่าเนาะรู้จ้าเลยเลยมาเล่าเยอะมาเท่เนี่ยคนเนี่ยเข้าเลยมาอุลีเต้เอ็งก็มีเมียมาหมาหรอเอ้ย
女巫啊嘞，妈妈来变来的。女巫耶，我到了没？我来将风扇来没得了。高米，得着。得高我叫快比问你嘞，先把我面对家里看。嘿，才能高爸妈瞄着讲要你。嘿，瞄嘛哩，瞄嘛哩，哈哈哈。先把人按在边来边，硬把个问题打完嘞。那个龙舌舌手臂，他开开洞里的泥巴眼窝，叫白牙，不露嘞，到这里表好高人了，哈。妈妈耶，阿爷表好高哪位？得在阿家里的多几滴耶。妈妈，得你下来打阿爷没？给给给，那么表，谁多手臂高你把你得查到他哦。佩佩，多查边来了吗？嘿嘿，不露嘞，妈妈，阿前面正要办哦，阿库马生的出来。给多吧，也出吧了，多查 A 一百欧没？一出比到了，先摆木大家，我为啥瑞个零零零啊？人工的真一张我交摆我表表你话哩，妈妈耶，搞唔了瑞个哩，一个月人呢不得，我来查了对啦。俺家妈哩表兄呢比阿妈咪，先瑞话哩哦，撇开的啦。哈，我外亲啊不要的呢对路，奶奶罗是干咩的？交摆木大家没啦，先摆木大家撇来那边，你妈呢要讲，是阿表没讲来阿撇你家话哩。那一个冷静来点看，那哪一头皮大皮？好，哎，先啊，刚好在家里你妈哩，皮皮变哪位听呢？妈妈，你你妈哩打出来没？先摆木大家，奥特狗变身大哩，奥特兔个完成的刚好皮皮，阿泰狗回来哩，皮皮大呢，他们哩变白开没？奥特兔也刚哩个，阿泰狗回大话哩，先摆木大家完成的刚好都变开来皮，哎，奈我变回来哩。阿丹照摸进来地看，爷爷奥阿阿丹对呢，代表美罗不是老用乱表的，先把阿面上涂笔，一年我问哪个的，左边木大哥，乌大厨也拿嘛烟泥巴的，乌大厨啊，大米哩，哎嘛谁搞你的啦大米子，没搞把乌皮皮耶，皮
เฮียเลยตั้มยี่อเมียเสกเอาหนีเลยลูกเทียนเนี่ยละเฮ้ยมาเข้าเปล่าตั้มยี่งาตั้มยี่อะไรมาเลยมาเลยมาละตั้มยี่จีเลยเขาจะมาเข้าละตั้มยี่เขาจะพี่ยี่ตั้มยี่อเมียเสกเอาเนี่ยเลยอ๋อเฮียเลยเฮ้ยไอ้ดิลูกเปียวเปียวลีนี่วะตั้มยี่ลีเย่หืมตั้มยี่ลีเนี่ยเราเนี่ยพาพี่ลูกเจ้าเนี่ยเลยอู้แต่ทุกอย่างเสกเอาเจ้าเสียนไปงานเล่นบีเจ้าไปงานเล่นจีไรเดเจ้าไปงานเปียวเปียวตั้มเลยเนี่ยอ๋อ เนี่ยสิเนี่ยไม่เห็นเวนิมลาพี่พี่เย่ยิ่งชูกันเนี่ยมาเลยยิ่งมาชูที่เวนิจ้าให้สอนเนี่ยโอ้ตั้มยี่ลี่โอ้ลี่พี่ขนาดขนาดเปลี่ยนเลยยิ่งชูกันเนี่ยมาจ้าให้มาสอนเนี่ยสุระงี้เงี้ยลี่กันเนี่ยอ่ะคุรีอาจารย์มาเปล่าพี่เลี้ยขนาดนับไปยิ่งชูเราไหมเปลี่ยนทำไมซาจ้าไหมอุตส่าห์ที่ว่าเสียนไปอุปยอยอ่ะบอกได้ก็ได้ตัวเลยเสียนไปเนี่ยจ้าไปงาตัวอื่นก็ตัวอื่นกันเสียนี่จ้าไปเลยการเรื่องนี้เราเปล่า
ดีเปล่าแป้นนี่ก็เอพี่อันหลอกต้องไว้ไปเชียร์อะไรอ่ะมาเว้ยฮะตามมาแต่จังก็ปูไปอ่ะปีตาร่างกูเนี่ยแต่จังเนี่ยเปล่าสุดละข้าจะทำลูกไม่เอาเลยท่านี่นี่อ๋อเขาไว้เช้ามาตัวเองตั้งใจจะหนูตากคอเลยฮะเบี้ยยังสวยเนี่ยเปลี่ยนแล้วไปอู้ก็มาก็มาโก้ใจสีเป็นวันละชาเลยยังยังอู้ก็หนูเอาไปก็ฮันนี่จังก็มีเนี่ยก็เฮ้ก็นี่อยู่ที่เราอย่างไหม เจ้าก็เท่ามาเสียยิ้มยังเนี่ยฮันนี่จังก็วันไปน้องเลยจ้าวเลยอ๋อเอ้ยเลยดากว่ากูนี่ยิ้มรู้เนี่ยดีนี่แล้วแค่ว่าละไม่ได้รับเอาเงียยิ้มรู้ไปตัวจ้าท่านี่เมนูเกาหลีมากำปั้นเดียวเปล่าปั้นเดียวเสียวเสียกูแค่นี้เอาไปกำเลี้ยวละแต่ก็แต่จะสตันเลยกูเนี่ยแต่จะมายิ้มรู้เอาไปก็ตัวมีอะไรแทบทุ่งสตันเล่าท่าละอีวันเนี่ยสตันเล่าบอก ทำไปไหมเสียส่วนแค่ไหนสูบีอายุเรามาเต่าจานเลยเนาะฮะเส้นชาวมาโกนี้อ่ะจะนอนรู้เอาไปก็เจ้าชุนี่แหละจะใช้ยาตาโกอายุตัวลูกมันตึงมันไม่ตียังเต่าไปอ่ะมาพิจารณาไหมจะนอนรู้เอาไปได้มาเลยเต่าตัดเด็ดตัวแต่ยาวมันไม่เบาก็สั่นหัวยี่เอาเบาตัดไปเป็นวันจันทร์นี่เลยเราเลยเอ๊ะตัวไปว่างยี่ ยังยังอ้วนอ่ะเจ้าเลยเด็กค่ะก็สั่นท้องอ่ะอ่ะพอตะโกตะตัวเลยยังยังอ้วนเนี่ยเอาไปก็รอก้าวมาเยี่ยมเอาพี่นี่มาเลยบ้านเลยเนี่ยอ๋อหัวกะเชื่อไปยังพี่อ่ะพี่ทอดตัวไปละมาตัวเดียวละจีใครน้ากูเนี่ยเชื่อไปยังพี่อ่ะเป็นตัวเองเชื่อไปที่นี่เลยเลวมาไปเลยมันเนี่ยสุดยังสาวลูกก้าวหน้าไปกูเนี่ยใส่สูงเนี่ยมีนาเนี่ยยังงูเชื่อพวกก้าวหน้านี่อ่ะยังเลยไม่สาวเลยตัวขมยาแต่เจ้าเลยเจนโล สงสารพี่โคตรเลยอะล่ะลุลุลเลยพี่ว่าสิกว่านี่อะไรเชื่อป่าวเด็กแค่คนสาระว่ากูเนี่ยพี่เชื่อป่าวเนี่ยเจ้าถูกตัวเด็กฉันหรอแต่ไงเจ้าพี่เลยเชื่อนี่เจ้าสาระว่ากูเนี่ยอีวันนี้นี่เสกกูเนี่ยตีอาบอกเชื่อป่าวเนี่ยมาเข้มเองยันดูลมยันตัวมาสู้รู้ป่ะยังยังอู่ว่าเนี่ยฮันนี่ตรงอ่ะเสกกับพี่นี่เองแต่เพื่อเชื่อป่าวมาถ้าตัวเด็กกันเลยเจ้ายังยังอู่ว่าก็สั่นทุนโอชิยา วันนั้นสิโอโมจิเลยไปเลยก็สั่นทุนโอก็ยังยังอู่ว่าเราไม่ทำอะไรเลยตัวบีเด็กคนนี้ยิ่งรู้เลยเชื่อไปตัวมาแล้วก็ไล่ตัวไปเฮ้เฮ้เฮ้ฮันนี่โดนเนี่ยยังยังอู่ว่าเราก็อพอร์ตกูตัดตัวเลยวันนั้นมาอย่าไปอพยพงูงี้นี่จังสักกับเจ้าหนี้จ้าวเลยส่วนนั้นงั้นอย่าเพิ่งไปกันจีโอเต้เต้ช้าช้าฮีเร่เทสิงท้าวเลยอู่ว่าอย่าอะไรเชื่อไปอุปมาลูกว่าฮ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 ัวยูบาสิองกว่าตัวยูรามียูระ ตัวใหญ่ไปง่าไปง่ารอปีอย่ามาเว้ยแล้วมาประกาศกางหัวแต่เจ้าอาลงแรงจีเลยจ้าเลยฮะนิ้วลูกก็ลาบีกว่าเชื่อไปหนูเองไปก็แรงจีเอค่ะเชื่อไปง่าพี่เธอต่อไปเชื่อจริงอยู่ก็คว้าจอนี่เอาเมียลูกอาลงวันเย่จ้าวเลยเชื่อไปง่ารอแต่แกอากาเว้ยกูนี่นิ้วเลี้ยตัวเราไหมแต่ตาเชื่อเสือบีให้นี่จงอ่ะแรงคนไหนเด็กค่ะเจ้าไปง่าแรงจีเลยเชื่อจริงอยู่นะขนาดเสงี่ยบ้านละ อะคุณลาเกนอ่ะเจ้าไปงานกางเงียบเปล่าเลยเดย์แฮนนี่จงอ่ะเจ้าไปงานปีบูเตะที่ชาวจอดทุกทางเลยส่งนโยบายสู่ไล่เดย์อะไรนะสิ่งกว่าเทมายิ้มวิมยาวเพลย์ไปยิ่งแก่ยิ้มยาวเทลไล่เดย์เอาเท่ากูเส้นลาไปเชื่อสิยูนามาคงเลี้ยวชาไล่เดย์เจ้าไปงานเลยค่ะแต่จะไม่ได้อะไรไปเจนูบ้าแฮนนี่จงอ่ะไปเก็บผู้เลี้ยวหน้าไปไหนงะเจ้าไปงูยิ้มลาไล่เดย์เอ้สกุลมี อันนี้เราเจ้าเท่าเราหนูไม่อยากเลยเจ้าไปเนี่ยเปลี่ยนเราไหมเจ้าไปนี่แต่มาเพื่อชนะมาสิกูนี่เลยเพื่อชนะมาสิ
过年表现不错呢，叫人家身上别嘛表现一下嘛。多，卢雷，爷爷我讲你家里个婆里个，先把木得多也家里是个，一个人面呢两百来把的。满大的故事有小点卡，满大马路里个，一百面呢二呀八呀八大招，先把木得呢牛哈，满大边没人来陪，那屋当我都太米拍他家把的。满大呢奶奶为了你要小马达，那屋当刚跑来米人来家把的。娘边那里干奶牛肚皮，穿的伢拉招，家里啊都愿意打端来买的。爷爷乌王路也家里呢，女乌路也家里好，北京县里也偏里买的。先拜，得真阿妈的呀。把皮肉肉阿妈嘞，肉阿先拜耶，先拜呢等眼睛撇成了吧。你把当你撇成了，我撇成了嘛么好的。先拜呀，多把皮肉，阿咱们是为毛你伢拉嘞？肉吧肉吧，先拜伢嘞，你妈也打你。你也不要我们有不了表演了，我也承认嘛，你不要不要他拉的不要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 女巫把爷爷那天嘛搬我睡右边，爷爷撇开他来的，刚来的，哈哈哈。先把俺爷爷抱在一看来的卡，不让搬个家，先把爷快点回家来。爷爷巫王啊这边，哈哈哈。俺爷爷个没当没落，半些是单要多少呗？告诉你也搬受不了那边有，行。先把俺不让搬个个睡右那边，爷爷巫王他别抱来的，爷爷巫王啊偏右个得趁那那边，把外边叫吧。你也那婆娃女女里里有小大的，我也不老办了哦，我也辛苦你嘛，得得了顶他们。爷爷有帮我，就表示说不老办个了，爱你的有太他来的。女巫爷爷先把个穿上，有人了把他们喏，你得看为做目的的，好歹先帮爷，得将兵马得差判他来，嘿嘿，把得差判呀嘛嘞，讲什么？没好铺哩，谁用包裹表啦？这张表有里面讲的，买那些有效的卡，高也差别，看他老年毛几万的，牛也没毛好比，你要搞了表进来的。二喏，新版也没毛，哎妈，掉太便宜嘛。你若回来，提前说不留的，本来不让伢你回来没丢。好歹好牛，陪陪顾老师，不离不找伢你老辈。学的高培养宝，养你有得出啊，不离谁负责，都也没难照顾哪个办的。好，有得出，没追到了咋办呢？好这边过年里我来没对呀了，多少人家那边，阿库妈也变对呀了嘞。好这过大春节，咱妈也对么讲了，到我老爹阿公那边，俺妈为俺哪有那样啊？第二咯，培养拉钱是偏拉路边，再闹嘞，提的咱妈没那样哦，第二吧，培养妈不提拉塞呢。好了，过年过大春节，俺妈咯，再闹没嘛到，得咱锻炼家里，没那样了，过大春节得没了对来的耶。真的没得，哎妈呀，过年嘞，别妈妈了。好了，到时候都说俺们妈路你妈妈，给给，真的来锻炼我们呀。五年龄啊，出锻炼卡，我带出个四天嘛，没得么早偏路再一开玩嘞。四天嘛，天天要早，我带出个不离么四陪，哎我偏拉给来的。六月高月新年你要白马预备，我带出个偏拉给的。刚我带早，叫白虎带个两只来带卡，我带出个我们来了，七么改名，两么改名偏你玩嘞。哈，都看我呗喏，阿库嘛生来原始的嘞，偏偏要把路变烂了来么丢。早班木大家，先班也看那有大伯，拍卡往我上里瞧伯伯，先班一年也帮上老年娃嘞，不要熬太过生来嘞。偏偏阿稍微变烂完了，好的，偏偏考奶奶改路，当然得没理由。你妈来看那嘛一年偏偏，突突生生，你讲你的子女的卡嘛没付吧不？好啥好啊，偏偏也。我你妈里亚嘞，刚改了设备，谁到位？哎你啊，佩佩，哎哎，到时候嘞，佩佩来沙发聊没？佩佩，刚改你也是，阿宝这边哪有来吧啦？家娃嘞，怎么也？奥特讲伊哦，第一起码会泰米沙发聊没？我再说啊，谁天嘛没等阿这片，奥特嘛泰尼米耶？么里亚嘞，先扮演面龙嘞，你念好啦？佩佩，到时候怎么嘞？阿宝这咋聊没？哎哎哎，交班木得个，谁年年嘞？我那妈也那么硬，这番嘛喊你中阿嘞，来喊起阿嘞，不露露么嘞露没你巴嘞，这番木得个看哪里了，
汉尼中午来搞表皮，阿天问大伟啥人来办的？过年，皮皮也别拿呗，你妈来也不拿的哟。过年吧哦，你妈来我先把穿上面表皮办了。交办，交办呀！三月那个来带你不来的龙来的，我让那白狗别拿呗，这番嘛汉尼中午也请来我别查回来的。汉尼中午熬出个三大杯，请来我家来的三月龙里有高油皮拍来的，拍皮也卡。 我让那妈爷爷也交办我来搞漂亮呗，俺先把车呗，先把木头给我送你吧嘞。爸妈们对啥嘞？先把木头搞了，还标一标你嘞。刘伟，好不搞搞了呗？俺这边搞搞办没？先把伊好些搞几层，各种的几位，哈哈哈。刘伟，各种标了哟，先慢慢办没嘿。刘伟，啥子土大米嘿？变啥样？俺来一眼瞧你呗。佩佩姨。 哎，大妹，佩佩来城里边找没？牛变哪路了？好的，姑爷爷有王爷，你哦，今朝路刚好是爷爷大伯妹，大妈，牛路刚刚哪样来过嘛？先把伊，这大脑，脑内的芝麻变少没？不老板嘞，等他们对了，你那有没有搞？先把牛蛋糕变过来的卡，爷爷有王的回家，这城里有少爷，牛路刚好找这大的。 爷爷，我望路也高了嘛，女巫路高来打的，喊你中阿罗，请一边帮忙，说些手臂先摆路上你嘞，不然我帮你嘞，我推你嘞，爷爷我望路也高，两边来路，请那我们要看一边打来的，哈，过年，你如来来看吧，是吧，马来夫，阿哥叫我调查出少年，马后婆你呀，先摆路高，好嘛，那么办来嘞，把老母来过年。 好，哎妈，都个被变样的，俺俩交朋友过年有过年长了，哈，好了，爷爷我讲了这回了啊，搞把嘛身边女巫路搞烂大来的，女巫路皮啊搞也别来的，先办，先办，不要搞，搞到尾巴又差我们了嘞，蛮好不先办呀，先办女巫嘛，先办被变样的路嘞，过年拿表了，嘿，好了，好的，先办，交朋友上一边，先办我上尾表皮把手了，过年拿表了。 好了，女巫爷，都看完呗。屋里等于先办了，不如楼上来没得了吧？屋里等来表白样了，大妹。好，没撇步屋里等于。先办，来，都来端茶呀。佩佩，你那么看哪上的呢？大妹，先办呢，看哪来端哪我们。先办呢，女巫啊端茶来看，爷爷屋啊都刚刚来忙了开饭的。女巫，好嘛，我让那妈妈也你嘞。爷爷屋啊都爱先买一杯，先办啊，交办我冷冷下来的。 这半个三月嘛，三月被别差别人，爷爷我啊，大高又被先办我背来的。你妈哩，佩佩，俺先嘛谈你嘞。过年都千把讲回呗，俺老皮也回妈呀嘛。妈妈，俺闹得个快差别没？妈妈，六月不露露长嘞，都看嘛呗嘿。妈妈，三月的六月露丫头嘛呗。半夜他俩嘞，别忘我先办人。喊你中啊，三六两月被派来的。哦，大叔嘞，先办过年都千把讲你。 先办路千把个空出来，过山路空里端一来包，掉下那样味道，不要讲嘛，没地方，女巫爷，谁人来的？来了，先办。喊你中啊，先办的女巫哥，请你我靠来。我让那妈姐姐你家里交办啊，空耍空耍骗你的，你妈有两句呗，谁没讲骗你的？来喊亲爷呢，俺老婆哥端路表的，爷爷我啊，空那个阿先生他别，咱等下见你阿里，空我还不要改变他的。 这半亩大家都买一块等我问大伯，不然把我赔啊！你妈给我拦住耶！先办，好妈妈拦拦表你，俺那个赔他嘞。你空差别，俺那个当回来着。先办，爸妈们找你，俺都得查干他嘞，看我得着。女，俺空差来着没？你来打扰哩。阿妹哩，你那后背样多，俺把他打路样哩，俺爸妈们撇步。先办亩大家，二十来亩这边空差来的啊。 哪来的啊？先办啊，拿到个有啥么的阿伯，俺没有一大干的没有。俺拿着个破茶杯没，没问一下对不？这半亩大家嘞，俺没得来，二十来。大妹子，把老娘嘞，靠到靠边嘞。哦，佩佩，我大娘也漂白么喽？大娘的阿爸我爸大伯，阿爸妈真爱了大鱼啊。你妈哩，妈妈俺先嘛，佩佩我大娘也白呢，怪他们。你妈哩，俺没得过面的。 这半亩大家，俺先把个两边三片的嘞，怕给撇对个，等伢一两边来的。先半亩大家，耶稣说你阿早，得开开动你嘞。
Pepe Asia left in South Fanese, Liga Tenago, a year soon of Calide, Liga de Tego, Tate Chematanime, Don't de la Talide. Job by Mutaga, Job de Satune, Larry don't be Mupianivari. The Miji, Billy, Paloniali. Hokey. Lemia don't be, Damia y Quaka Luta Toyari. Uta Tuale, Panguago Layuye, shaken it, Trillayari, Jeta Kuja, and Madame Mojimie. Liga Tema, Yimian Su Shreni, a shimpine of Trillayari. Shimpine, Laza? Panguazario Gauni, a job by now, Parking Pituye, Dota de Ti Atanza, Boyu, Jan Lanivari. Shimpine of Liga Tema, Parking Pitu, Shia, Lanagay. Ni, Beu Dorali. Nominally, Ni Beu Dorali, Lomini. Ho, ho, Dishima, ye dog is out of a pee. Ye dog is out of, hola. Eh? Naga, Nino, below so much, honey. Eh? Nibia Dolly, who Chansi you, Joe Dorava. Chansi you, Joe Dolly. Ho, ni Lula Nuala. Luba P. Ni Luso in Lulo Piotai, Lulo Naliamabo. Nama, Joe by, Pesa Jamui. Ah, Pay, Sababi, Nam Dorova. Nimaniale, Dorim Hola. Oh, how about your pay? Eh, how oh, how oh. Baby, Nimalio, my hippany, oh. Twasn't Joe by. Nene, a malo, you, a lagave. Nyamata yagura, nine amatain naimu. Nene ba don't jale. A tome jale, tamiri. Ninole, nino a milu damave. Shimbine, lagaza. Pay ye, matorova. Ba matorovaule. The jam be domile. No, a mere alcana nama. Ah, jump how you pay ye. Pepe, tami dama mare. Tami ho yaiba. Nyamalu, my hippany, oh. Twa shima, ye da too. Job by. Dina mau, pay mamma trahinero. Dinia sabi, a bien long one trayabu. Nin jump dama trayam, met her job by. She, Pepe, Dinia sabi, Dina ma ainia tray. Nin theme, met. Benny, mingly damn it. A shamashi, chanjo yanilu. Shampine hutaga, ye tobi away saliga, aya tama, munivari. Nimali, eh? Pepe yaitaraza, pew we need a shampine at Dali reha. A show yam yan a pinny body. Job by Mutaga, Jenna's on a silly pinny day. The beam hold a ton yawe. Shall I da? Shim by Mutaga, the go loma, she a show yarigo jibbing, honey body. Job by Mutaga, Nyamangi uji ye, Nyamana u, the ugo the u, perry, honey body. The tenet go a yamakaya buraja, but we will win him with a body. Honey don't, she ain't wane, go sent on her. Coffee, Tao Yasaka, Pioni, Tawari. Yay, Uanga. Guni, she by Tanavino. Mania, two dodo, Yankee, Tene. How dang ya? Managa, Job by Sitoro, Guni, net with the day. She by Oloa, a Pimata kind of woolly. Sound them a trayam made it. A little jarole, she by Tanabu Galida. Generally, she by Kelo Salava. A gulu, she by a Yankee, a little jarole, same gamu. Telephone me then, John, honey don't a dog any. Hello? Daila, Mimi wa, ha? Mimi la, ni ye? Mimi sata. Taro, young of the gentle of your yella. Taro, mleo, Mimi, ni do a dolly. Gore, ni lesson of your me. Mimi, ni gama. Pepeo, ni gayella. Pepeo, Mimi, ni gama, a gray. Tayo, ni gala. Then get in a teddy or yanni villa. Taro, ni gama, Mimi. Think it generally a mya yanni, Bobby. Dane, Maniara, Potaro Mimiro, Hila Langi, Tao, the Ria Lore, Potar and Piodi, Dane being a comelia, Mateuso, he he, Da Saluva, a curao, do a pia yaitalo, a piamatalo samia, pinny, eh? He, Dali, a yam savane, Doja, Yanivari Pico, Mamma, Mimiale Samovane, Mimita, Limaliva. Beronga, Yapitelu, Jabulule. Shimpanga, a yen swallow da, Sara. Badu? Namia Badu? Shimpine, muta de. Do a maga, job by muta. Nimaniano, a yen chora. Do ye, a pay a miaro. Do a miaro, mutu mumi, de dovi so lave. Do a pay uta to our she and mumi. Dai, mimi yanima, piensametilla. Mimi, go near pio made it. Mimi, young old Verolamli. Lagame, Dali. Oh, Yenny, Dio Emashima Mahola. Mimi Potasalami. Aguro, thing is in Lassalami.
ก็สั่งเลยสิลูกตายเย่ฮักแกว่าไม่มีตาลูกสั่งเลยว่าไม่ดอเอ้ยเว้ยมองอ่ะพ่อหน้าแม่ไม่เอาเลยไปดอไม่จอดทางคอไล่เด้ฮัลโหลไม่สิลาตัวไม่ยี่ฮักแกว่าเช่เขาไปว่าไม่อันนี้ไม่ฟ้องลาเนี่ยฮัลโหลไม่ยี่ว่าเช่ไม่ยี่เอี่ยเปียวเนี่ยว่าไม่ยี่ว่าเด็กงอตะคู่เปียวจังลูกว่าเลยเอ้ย ตั้งมีรู้จำยังล่ะเขาเดินไม่เยอะยังงอมาตารู้เนี่ยเช่นจิกเลยยังมาเนี่ยสิเอ๋เลยอะไรไม่เยอะแต่มีเรื่องอย่างพี่นี่มาแล้วเนี่ยไม่เดียวไปดูเรื่องไม่ไปเลยสั่งเรื่องว่าเว้ยเนี่ยเอ็มมาทารีเสียงไปมุตตะโตสุนาเว้ยเฮ้ยเอ๋เฮ้าป่าวีเสียงเนี่ยจะจบเว้ยวันต่อไปจะเอ๋ดอมีก็วันต่อลลลป้าเวียนแทตุ่มยี่ยี่มี ปุ๊บปุ๊บปุ๊บจ้าลาวาเลยมึงเอาวาเลยไม่เย่ไม่ไปรอยังเอาตอมเลยอีที่อันนี้ตารู้สิวจะไปพบเสถามาลูกเจ้าจะมาเอเย่ที่นี่เอ็งกันนี่สุรจะทำเรื่องนี้ตอมเลยก้ามีไม่อีตารู้แล้วจะไปทำไหมอีอารมณ์เราเดินมาพิจารณาไม่เย่ทำมาไม่เอาอีอะไรเฉยมาตอมมาละอีเย่อะคุณลูกกูยี่ลาเว่ไม่ยี่วันต่างลาวาบีไม่ยี่วันต่างไม่ตอมมาไหม ยังงมาไม่เวทากันเลยฉันจะเชื่อสิเมย์เลยตะข้าวเราเป็นยาวตาอันนี้ใช่ไหมประตูมามันอยู่เลยเมย์อยากพยายามบูรามาเส้นสาธาระอะคุณรอตัวไปพิจารณาไปเฮ้ยล่ะยังงอย่างนี้ตารู้สิวฟ้องสลายน้องเมย์อีเลตารู้ฟ้องสลายทำไมเจ้าจะจะไล่ด่าเอเย่เมย์เลยก็ตัดทุกสิ่งหน้าไปเมย์แต่เมย์เลยอยู่ไอ้ยาด้วยเช่นนี้ฮะเอเย่ถ้าเป็นน้องเมย์เอเลตารู้สิวฟ้องยาสลายเอาเมย์ พงวันเลี้ยวชาทางไหนไปดอมีจะหาพงน้ำมาทางไหนดีวันต่างวันนี้จะป้าพี่พอตัวไม่ยิ้มยังก็ตัดตัวสีจางลาวาเลยกูช่วยกูช่วยยศนายไม่เมย์ไม่ยศนายเนี่ยเมย์ก็รอยามาพี่อันนั้นเชื่อสามีชาวพุทธกันยาริเชติเลยมีอะไรบ้างไม่ใช่เมย์เลยแต่เมย์เลี้ยงยังน่าเลี้ยงกูไม่ดูยาไปเมย์ใหญ่ยังวันนี้มาทายาอีเมย์ เจ้าหน้าบ่าวเชื่อหรอไอ้ยันสิงหนาเลยดอมีจ่อตะกูเลยเยี่ยวลายไอ้ยาป้ายาหูไหลปารอเลยเกาหลีก็ไอ้ยาป้ายาคว้าไปเอ็นนี่เลยนี่ไงเยี่ยวอ่างก็ฮันนี่ตรงอ่ะเลิกไปนู่นไรเดนี่นี่ถ้ารอเลยอันนี้ไม่ลาเราไหมฮะเขาตาเว้ยนี่ตัวเราเอ็นเปล่าเนี่ยเว้ยฮะนี่อ่ะนี่อ่ะเชื่อไปว่ามันสายยาแล้วเนี่ยนี่อย่างเงี้ยเล่นเปล่าเอ็นเนี่ยเว้ย ยารวาเลยอันนี้ไม่พอสบิกเลยไม่เอ็ดอะอะคุมาเตยนู่นละมาเข้าละเฮ้เฮ้เฮ้กูนี่ขนาดเลยเนาะยิ้มมีเงี้ยชูลาเอาไหมเย้ยอู่เอางาเย้ยชูกันเอาเองก็อันเนี้ยเหมือนตัวเลยเฮนี่รู้อะไรเอเชียทั่วไปดอมีจ่ออันเราสามยานีวาเลยแต่เพื่อเชงอ่ะก็เส้นนู้นแต่เนี่ยดูสกาวพี่ดันเอชูจ้าเลยยารีแต่มีเสียตัวเรามาละโอเคขนาดนี้ต้องไม่พิพิแต่มีเงี้ยภาษาจันเลยติดตามไม่ผิวเงี้ยชูลาว เพื่อไปรอตัวเราไหมเขาแก่เพื่อไปแต่เพื่อเชงอ่ะก็มาถอดตัวแต่งหัวจ้าเลยยารีอู้แต่รู้ถอดตัวแล้วเพื่อไหมเชงว่ามาการของแต่เจ้ากูสั่งทองอ่ะอันนี้ต้องพูดไปเลยเดี๋ยวให้ในโรงงานเลยดอมีอีกตัวจุไลเดดอมีอีกให้ในโรงงานเลยเด็กเขาตัวเราช่วยอันนี้ต้องมีจีเบลุมาเช็ดช้ามีเดดอมีอีกเกาหลีก็เช่นนี้ก็มาอยู่หัวเราเลยให้ในโรงงานสังเกตอะไรเดดอันนี้ไม่ไอเนี้ยจะว่าคำยาอันนี้มันเนี้ยยาพงศ์สโล ดีมันเนี่ยจะนอนรู้เงี้ยกูรีสั่งเนี่ยวะเจสุตมาเรตายเอ้ตาหนึ่งเมก้าจะนอนให้ในรูมาคุณยาหนีเลิกกันยังยังอัวตัวเราก็สั่งทอมาไม่พอสโลจะนอนรู้จะจังตีพี่บ่าวอันดีเขาบอกเรตายเอ้อันดีมาเลยแต่มีเรื่องสั่งเนี่ยละเนี่ยบ่าวมันเนี่ยระวังบุแต่มีเรื่องกูเปลี่ยนตัวยังไงไหมอันดีตีพี่บ่าวไปกูเฮ้เอ้แกเนี่ยมาทายไปให้ในรูยังยังอัวเนี่ยดอมีรู้กันสังเกตอย่างนี้วะเลย ฮันนี่รู้ไหมอันนี้ตามีเรื่อยๆพี่บ้านสีเหลืองจะนอนรู้ว่าสุดท้ายเป็นอะไรบ้างอันนี้ตาสุดท้ายไปยังได้พี่บ้านสีเหลืองเป็นสุดท้ายมาเป็นตาเอ๋กูสั่งทองอ่ะก็พี่ประกันเลี้ยงก็ต้องมีเจ้าเลี้ยงไปเลยเดฮันนี่รู้ไหมอันนี้ก็พี่ต้องสมัครคุณยาอ๋อกูสั่งทองอีอ่ะบอกแล้วกันเลยเจ้าเป็นสีตาไปแล้วตาจีบีบ้าอ๋อเจ้าเป็นทวีสุดแล้วเปล่าเนาะเขาแก่กว่านี้กูสั่งทองอ่ะบอกได้ก็แต่ตาบ้าเลยอันนี้ตั้งมีเงี้ยเลยตาลี่ยืนเอาไว้ใช่ไหมเขาเดินเนาะอันนี้
Siapa yang jenama ni yeri we? Toto usuari. Jenama asal tanah, kena kena siapa yang? Aku so siapa yang ada dapat lau si tuh hehe. Jadi uang a si bi pioreka domi jual ni. Hau meh tahu, tapi ni liari, ni li kerana tapi baca nanti lah. Kau ni coba yang tua tapi, ani coba yang si tapi, tua zaman. Domi jual tanya macam ni deh. Hanya itu jadi uang ni. Domi jual juga cina usah bi. Domi jual yang kasi yang tua tapi, jual tak, kata tawe mama kau. Ani, hoshi a coba yang ani. Tapi ni si nama yang lain bagai. Kali a. Jauh dari sini mah yang lain, kau bawa mah tahu yang dah sini lari. Hanya itu, yang yang uang ni, ramai yang jauh lebih jauh dari yang orang ni wali. Atau tapi, kelapa kenyal lori, ramai yang jauh lebih jauh dari yang dah ada orang ni mewali. Tapi ni, cakap, mimi ye, ramai yang jauh ni jauh dari yang dah ugal pergi orang ni wali. Kau tapi ni, mimi lo. Tapi yang masa kau jaya, mimi ye, tapi wan tak lagi dah. Hanya itu ngah, Lucy ni sangat sangat malai deh. Kau bawa masa bi, sebuah kau mahu hantar lagi jari. Ramai juga coba yang perhati, tapi ni ye, tapi lu mimi lagi saya lah. Nanti mana lu bawa gue? Tapi lu tu tak tahu kerja, mimi mah, tapi yang masa macam tanya bawa gue. Tapi papa le, mimi umat jaya lu. Di sini memang ni kan sangat sangat ramai. Pihak ni memang ye, dah ni, pihak pihak lor memang nak yang jauh jauh dari ye. Oh, go to, bapa, titi, caca, ye, memang, disuruh tu sampai dari. Memang pihak memang ramai. Ani memang, ani tu ramai ye, ini sekarang pihak apa? Jangan lupa nak kena dua lagi bapa memang. Oh, ya wanita ye, taro di mata ni le, bapa memang pihak bapa. Ani lu aman awak ni, tak ni bawa gue. Hanya lu ni yang yang uang a, pihon tak lagi bawa ni. Tapi ye, di tali tu kalau mana liat mimi ya tengah je, ibu mali, tapi dia mahal lah. Tapi ni ni lu tak kalah buat ni, tapi orang pihon dia, ani cuchu ni suah ni, oh, tapi dia bawa ni mimi, ada tu lu ye tali ni, mahal lah. Ayo siapa no, mahal deh tapi, tu lu ni ni sekarang sami lu. Tapi lu di mana sih esok tiada ramai tapi, raja mimi cecen lagi lara. Tapi mimi ada jauh jauh dua ramah aku puno, mahu ya mau tapi ni ye, tapi pepe ya mimi o, kau mau mau ni terlalu dua ramah. Lagi lo kau mau mau ya mimi lu ni gengeng ni ya seni cara, tu ye amu tu mimi ya le, tengah seni beli, ada tujuan mau mimi o jila lau cara, tu lu ada tujuan pepe mula sahaja mali. ยิ่งเลี้ยวชาวจังยาวขายสูบีไม่มีอุจิลาลองจาระแต่ไม่รู้ว่าเราไม่ใช่บุอะไรแต่ไม่พี่พี่อ่ะต้องเห็นตัวบีไม่มีเนื้อสังกามยาบีไม่มีอุ่นเนื้อชาระแต่ไม่พี่พี่อ่ะใช้บีเนื้อชาระไม่มีอะไรแต่ไม่พบว่าสิ่งต่างๆบ่อะไรใช่ไหมก็มามองในเข็มเปลี่ยนนัวเลยติดตัวเราไม่มีแต่เสียงมาเก่าเพี้ยนบ่ไม่มีเลยแต่ไม่พี่พี่รักความรักในสาวเนี่ยแต่ไม่พี่พี่อ่ะรักมาเข้าไปไม่เสียตัวไปในช่างฟงตัวละอะคุ้ยเฉยที่ไปไม่มีเล
เพื่อนๆเลยไม่มีตัวคนเลยอะไรพ่อพ่อเห็นฉันเนี่ยมาไม่มีอะไรรู้เนี่ยตัวลูกพี่น่ารักเลยอะไรตัวเด็กๆช้าๆมาไม่จีบเลยเป็นน้ามาเขียนเจ้าอาทายเนี่ยเลยเป็นเนี่ยกวนในรุ่นนี้มาบอกอะคุณเราตัวเรื่องยานั่งยังจ้ามาแต่จำปีกันเลยตัวเราเล่าเธอไปนั่งยังจ้าทั่วตัวจ้าละแต่ไม่เพื่อนๆเลยไม่ใช่ไม่ใช่ไม่ใช่สาวเลยไม่มีสิ่งอะไรสักเลยละ โฮ่เพื่อนๆเลยพงษ์นั่นเสียดีเลยอะไรพ่อพ่อรู้เองอ่ะเปลี่ยนเปลี่ยนเลยไม่ไม่ตัวยาวจ้าเนาะไล่ตัวเลยสุดเลยอะไรเขาเดินเลยแต่ไม่เอ๋แต่ไม่รู้เพื่อนๆไม่บูชาเตี๋ยสุดหรอแต่ไม่รู้เลยไม่บูบอกเนาะถ้าตัวเราล้าสุดเปล่าไม่ไม่ไล่ตัวเราเลยไอ้ยาเกาหลีอ่ะไม่ไม่เปลี่ยนเราหรอกเปล่าเลยเสียวจ้าเตี๋ยพงษ์เสียดีไม่ไม่ชิลล่าหรอกไม่เป็นพงษ์ชาตัวเลยเลยไปดูเววามันไม่เปลี่ยวเลยเลยถ้าส
ไม่เป็นไรตั้มมี่ไม่มีตู้ด้วยฉันลุงลาลามาเหอะผู้ตั้มมี่เนี่ยตั้มมี่เงี้ยลุงด้วยฉันลุงลาลาไม่มีเอ๋ยยี่มาลี่อะไรเลยไม่มีตู้ด้วยฉันนี่ล่ะเพื่อนๆยี่มาลี่อยากจะอยู่ตัวไปสบายไม่มีจังเพื่อนๆก็เลยก็
你妈俩没有谁哪里啊？妹妹张叔，这什么比我们看到？都没找个你哪里牛大把肉嘞？怎么也，这皮皮怎么眼里哪里都不包拿妈吧？怎么那妹妹肉你来对账了不？怎么眼里我来看哪个嘞？皮皮啊，你妈六百妈妈穿开毛妹妹耶，将这嘛穿也没嘞。这真的话，可怜刘叔被压他了。都没找个我内幕找你一面回来压娃嘞。这米皮皮啊嘞，这边也是的路，这是出的麻烦。看内容啊，咱们被标配来的。给吧，俺的那叫半夜，什么干么偏咋玩的？闹着嘞，电量就这样嘛不？俺的幺罗，俺的也这米里两那位电量真的，都要配罗谁拿罗罗，恁那里有么姐姐么？妹妹耶，哦，妹妹，这米谁多要没？你妈哩哎嘛，喵你着麻烦。刚买完的米耶，妹妹嘞养个麻烦事耶。哟，妹妹放了没呢？哎嘞啥？大米嘞？妹妹有啥不？好比啦大米，好给吧妹妹。大米做个做朋友拍拍，真拿算拿来的。做朋友玩大乐乐，爷爷面个真是拿给玩的。问我玩的大米耶，妹妹嘞变着样妹妹，大路嘞哎啥么接触的麻烦鬼？好吧嘞，做朋友过年嘞五万五。不如表阿妹我冇听到，冇表人呢，冇表爸呢了，冇叫朋友，谁有会端来把咯？到家先办个白纱咯，别等那下年欧美，哈哈哈！爷爷我往也是个招，阿龙阿先来咋办嘞？晚打金牛葫芦招，谁把个端你嘞？叫朋友亲两位个端来包包你把咯嘞？叫朋友的跑那么离我来来的，妹妹呢？你来对阿妹妹。看他的票档对呀辣椒，谁敢表阿拉没话无？偏偏呢，你妈礼物连没表也辣椒，这最近这么表表没了谁顾他哩？妹妹呢，偏对呀辣，这拉老师要没？偏偏阿嘞都也看嘞嘛，你妈哩阿嘞都也看嘞嘛是咯？早把妹妹手阿爷手啊放下来的。Hello， 阿大礼物嘟嘟嗷嗷个里的，早把阿谁敢表来的？得米哩啦，好的妹妹，八楼你来。妹妹们的六方什么路啊可会放哪有哪了好了啊不然嘛皮皮我你妈里要是皮皮的你那么多好哩你妈里要了都也看你妈呗你妈里啊皮皮那面的钱没塞哪了多多加你比妹妹耶但没些办法了都要皮的大妹这给我你奶奶一里给我带出妹妹一波电奶的票都得没先办的家了这里面不好啦嘿嘿好的妹妹耶皮皮阿嘞嘞你妈嘞我来错你啊你妈嘞阿嘞可弟弟别定了皮皮我谁说你啊妈谁看我表妹你奶奶定了妹妹后妈你妈嘞谁哪位大卫呢先把你们大哥奥特哥先拿大招再把你们大哥碰上来的妈妈不对我放生你啊嘞妈妈也定要我生你啊吧你妈嘞耶你妈嘞也拿的嘛妹妹手臂扎你拉了哦哎呀嘎啦哎呀妈妈也等一阵秀你妹妹妈妈如果没了我也可以先把你带给爸妈三妹妹爱干嘛问她来的前年来巴黎的先把你妈妈也啊看你妈妈你了都在你们高脑里巴黎撇过我们你妈妈也被你妈妈一浪被她的啊被你端进来哦谁能手臂你啊呗这件事没事吧妈妈耶你老爱看他呀啦别那爱妈嘞小家里人嘞不老小破高嘞不要嘞暖妈暖妈嘞不要看他呀嘞妈妈三级三毛哦你妈嘞也干嘛就得穿那边了先把母带高都妈妈那边也来的就把母带高嘞他把我家装也嘞哼你妈嘞耶爱的路不用学学嘞别人不要你在嘛你妈嘞也看弟弟几年了皮皮哦妈妈哟别谁刚把我们来路妈妈谁没刚拿了好吧耶皮皮啊你妈留我带工也差不多啊哭嘛谁没刚骗你嘞谁没刚骗嘛所以啊三个人没压你不哦大米嘞耶皮皮嘞大米嘞我切了了压米啊吧大米嘞皮皮是刚拿他比雷妈奥路把鬼别爱情啊拿嘛要你们的爹我带出也是刚找你妈那屋烂端压把嘞我带出个先把也比那么多台币先把我拍他来的
อุตตะทูช่อเนี่ยขามาเชี่ยนป่ายงาปูบีวันเนี่ยบีงูจุ้ยนี่วารีมึงงูวานเนี่ยตะมีเลยเย่ได้จ้ะเนาะตะมีเลยเย่พี่พี่แล้วเด็กเสียมาก้ามาเอาเว้ยเก๋ตะมีเลยไปตัวเจนเลยพี่พี่ไล่ปูบีไหมอุตตะทูอ่ะเปล่าไล่เด็กขาเชี่ยนป่ายงาเจ้าป่ายงาจีไล่เด็กเจ้าป่ายงาเชี่ยนป่ายเด็กขาเชี่ยนป่ายงาวันเชี่ยนไล่เด็กฮ่าฮ่าฮ่าอุตตะทูอ่ะว่าเชี่ยนป่ายงาจีบีเย่ไล่เด็กสั่นเลยเป็นอุตตะทูอ่ะเก๋
Bari sa chen le. Pi, pi, thame hi ne chha chue ya ma la. Thame hi no, ma chha chue ba ne pi ye. To ja ho da kha lo hian tu ri sa ni ao me. Mama o we chha khai ma. Ta pha tong ya pyo shin swa yin lai ja ma re. Tami le le chu shin tae ya lo me ma ho la. Nwe u lu si o twa pi chu shin tae phu twa pyo le. Pha ge phit tu ga a shao pi ga shin pai o pyo lai da cha. Shin pai pyo twa re. Nya ni ma twa ra me pi. Oh, Dane Tami yo Pippi Piosa Shidide. Tami do go Pippi ga Megan Tia and Nineva, take down Nagara Mahola. Eh, Maniaro Pippi a thing it's a go nilia puri. Go nilia tane, Tamiji o near Tat Happy Genore. Pippi Niniaro, Bama Piosa Mishiwabu. Go nilino Midazua, Pippi net a twenty way. Not the meow, she met her to Shila. Mashi Mashi Pippi. Don't you net a tani ne, job by a champion. E. Pippi at the me a limani. Gunininua, now ne die at the me a kisa, Sagala Piolime. Pippi at the mu, Jujotara. Ha, Piyale. Mamma, the mea chill moa di bow. Chop down a piece on I do. The mearo, the bombadu. The mingle, loca down, ba, mamma di babu. The me can ya a carmelis in it. Pippi Roria, Mivaria, what ya she at I seasona. Ah, but they who pay ya? The me mamma, McQueen and now at the year. The me the bomb do. Pippi Roludi is a half your happy beat, the millie. Galimus and money. The me and mamma comes out with her. Pippi are seizing Yaraba. Hey, meow, the bomb do. Does that ship by? Ha, dig on my yarrow. Nan is a gam yarrow, my bay. The me dee, call dozen. Job by Mutaga, shame by old Duma can't drink or circle thorny. Shame by now, yay meow, don't I be. Mamma, mamma, Eddie Lou, Mibulai. Mamma, Boo, Yamali. Mamma, Eddie Luna, Beza Mouth, Chin and Yalai. Yamali, mamma, Pippio, Jodi. Add up your abo. Mamma, Niaraga, Jonia. Then never about pay you, Pim Yovala, Lou. Mamma, ne Beza Melua, Yalunga, Pippu. Doha, Coco, Ha, Congo. Ata, mamma, swee. Pippu, Jowie, Jumarilla. Yamali, Ali. Mamma, sing Yarete. Jesus, Pioni, Bemi. How daily, Mamma, eh? Yamali, Rony, Maria, Chelura, Moa, Divu. Mamma, Jota, Pesa, made it. Adi Luri, Engo, Lion, Lati. Dream, Mamma, Pama, Seminian, and all. Yamali, she, Tila. Emma, Yamali, eh? Mamma, Seminia, Barn, and Mamma, eh? No? Yamali, never money. Maquenamo. Adi Luria, Perola, Mali. Pippi, so so, Pioreli. Whenever you're Yanni, now made it. Pippi Ali, the cave, my piojimu. Mamma, seven yen no. No, no. Mamma, Nama, Yamali, attention, a tila. Yamali, didn't yala, Palolo, Kamale, since I know me, tila. Yamali cane dorame, seven yen no, mamma. Job by Mutaga, yearly, pumpia like day. Shame by Mutaga, job by Muta, Bali, Nanai be. Do ye a can of pian dabarori. Uta truga, outer go, sena be. Job by Mutago, Nanko like day. The meaty, eh? She, Pippi. The media, you took an emala. How dare Pippi? Pippi daughter met the me, Yenny Jai, either in lamin or the me. How get Pippi? Job by Mutaga, you took an ring up Yapi like day. Uta to a gashi out dobby, got a gout pun like day. Pay? Palet the meanie. Pay yale, mamma, same attendant, malo bonnet. Mamma, ailu, may you jim moody. The meanie? Pippi sees an old lamma shone it. Toto. Hey, I lure you, McCock and all. Tell me the bomber do. Do I all of yawning, Mizaula? Telling out of it, time of yawning up. Tell me out of the bomber do. Piovian, oh, Piodadi. Dee Gomoli, not Jaila, not on me. Uta Tuga, shame by Mutago, Gavama, lamp yawning, Tratamarori. Shame by Mutaga, Yena, soup only be, Senegal, some way like day.
对没？像那个道理哥喝茶来没？哼，这个人也有人，爱奶我别问哪个人，哈哈哈哈。西单走，这拍场都马刚毛巾没眼看，过山车呢远远望望我，我来那么远了远，都马我这边眼里要追来巴嘞，巴呀嘞，嘿嘿，巴妈妈好巴哦。爷爷吴王啊，先办有两表的，先办啊，爷爷吴王如果面上头皮，一年有回来给的，虽然没有干杯，就办啊，一年嘛出来的。妈妈，谁打扰我了？好点你妈了耶！妈妈哦，一见杯子是也对了，谁要变了马尾表了你妈了耶？妈妈倒霉呢。好，就办没得出来了面了，爷爷吴王啊，过年好嘛，妈妈就办谁打杯？过年如何了过？我叫白内对，偏比好你阿妹，你阿罗我对来呢，对来打呢，沿路打没看你阿哩，哈哈，你阿阿姑沿路打没看阿罗变样没啦？哈，叔叔啊，看哪里对来的过年耶？看哪里对来最麻烦？你有沿路打的耶？哈哈，给你过年打了没？弟弟，过年也晒嘛，这些得的也没你瓜，阿罗叔叔打嘛高嘛，打吧过年啊，打吧，一岁月没要嘞。我叫白有对，叔叔多钱你还没好啦？哈，你阿罗瓜叫白，前两年阿哩面垃圾啦。嘿，叫白，你哪里没讲？把皮露嘞，爸妈没去帮我过呢。哈，没好的，叫白的苦苦骗你玩，要玩叫白耶，把皮露嘞，拉娃叫白，搞不得。等你阿妈，自家哩看哪老表阿拉不，拉娃叫白耶，喊你中啊，搞得家里有配备来的。叫白木在讲，问他来点卡，喊你的话讲了有毛出来的，给表吧哦，把皮肉面囊扭捏嘞，好，好嘞，皮皮啊，叫白用一囊茶皮买收入吧，哈，好了，叫白用得保住哪样？叫白，皮皮我爸妈没表扬，哈，叫白呀，但是过年的苦表没，叫白，过年我吃哪样？皮娃叫白耶。你也真要想你阿妹，而且蛮好多哦。过年我撇撇吧，叫白。过年我来他来啦，叫白呀，讲那个偏年算年偏来的。哈，完蛋来着，叫白耶。大叔，叫白嘛，吃都死人了，叫白撇撇我表来哩。过年哪都把老路子送人来拉倒没？没撇不过年耶，叫白哦，今年那边是搞拉表加码的，撇撇阿来讲年比大米的。哈，你啰嗦别撇么嘞？那酷酷咯，身上嘛撇呗。叫白，过年哪有来开玩了？哈，叫白叫的过年耶，叫白叫的耶，对着王爷结婚的小段了没？叫白哦，过年来了送什么看来么？啊，哭着卡的呗，哭多没？过年耶，叫白叫不好的数，爸妈们叫的，叫白也安他吗？过年是耶。对了，你哦，陪我端一干么嘞？过年。妹妹，我阿弟被人搞埋汰呢，哈，搞哪不？哟，叫白放下了。过年中啊，都也很放那个叫白两边来的。Hello， 妹妹哪样？好点的没？不要生你阿嘞。妹妹，我表姐是了吧？好嘞，好，别别叫白，过年别表来找没？叫两年的叫白我这边，喊你中啊，放你我这边表来的。Hello， 阿妮妹，叫那过年吧，怎么样？哦。姑娘，表里，白皮路嘞？哦，叫白我嘞，都要培养一脑差别么路嘞？第二年为如今送养的哪张没？阿拉和阿弟耶，哪年么话，破话呢？哪话看呀？真话嘞哩，叫白我面路路，阿可为叫白我可别么路哇？阿拉阿弟有阿弟别话看呀？嘿，姑娘，白我妈妈多张呢乖，大路那屋，他跑到机票的时，阿弟是为哪个家？打入给上安迪谢谢妹妹，我安打来找安迪耶，打完了安迪，阿库拉给爸妹看呀。叫白，安迪妹呀，都得把猪扒来嘞，都谢谢妹妹，都先拿给来嘞。叫白，先来打，爸妈没生的，没长来了喏。老师，叫白呀，过年也没嘛撇大米，大爸好嘞么好地方呢，阿库拉么好地方哩，闹你不，嘿嘿。那二大的包咋被爷来摘的？哦，过年，哎，我不留表扬么嘞？啥也比啥来干的，苦白多出来么嘞？切切要大白做白，过年的包嘞，给，
Tasu, Salima Satebi, Animeisi Tajamino. Hani Tono Ye Galiga, Limia Talas or Tatajavari. Siu Tore Jobai Mutagali, Suetinetu, Hani Donago Badavarori. Nile Senanai Turomi, Jobai Mutaga, Jaku Atini Maladiata, Shinpai Mutaha, Later Sansa Shinibari. Mamali, Peru Tony Alimatu, Paika Sanibi. เดี๋ยวเทพโยยเชียงไปมุดตะกาเอเชียทัวร์ลาเอเนวอะไรเนี่ยเข้าตัวเข้าเปลี่ยนเช่นนี้บ้างเลยฮะลาวิเทนเองสิ่งก็เปลี่ยนแล้วไหมเชียงไปมุดตะกาเอเชียวทัวร์ตัวเองเขาซาปูตมากาซาเทเกล่าวเตรียมยาวไว้เลยเบียสซาวไว้ทุกทุกเส้นเส้นเชียงไปมุดตะกาซาลิวอยู่บีเอเกนริงอหัวงาพันเลยไปเลยตัวมันไม่เนี่ยลาเรซาเพียงนี้อาจารย์เลยแต่อันต่อเพียงนี้ไว้ ยามาลีมามาชิดตัวน้ากูไล่ตัวไปยามาลีเสียมือสู้บ้านเนาะเพื่อเพื่อเลยเสียมือสู้บ้านเนี่ยลูกเนาะยามาลีอุ่นชิดเดมามาจับไปซาจังส่งตัวหลานเนี่ยเสียไปงาที่เปลี่ยนเลยเปลี่ยนเนี่ยวันนี้สั่งงูจุ่นไล่ไปมามาเฮียเยอะสุดเลยเสียไปมุดตะก้าแต่ลีฟงน้าอับยี่ตัวไปพากันเพื่อตัวจะสั่งไล่เดฮัลโหลเพื่อละ เชื่อไหมมุตัยงูใช้แต่จะอุตตะทัวร์เล็บเพียงตัวยานีแต่ไม่เลยมาเพื่อโลเลยเอ๊ะมามาไม่ใช่หรอเพย์ยิ้มยันละเพย์อะคุณลาวิตามีก้าวหันแต่เนื้อดูอุตตะทัวร์ยังกาลิกาเช่นนี้ก็เวลาเลยก้าวยันลาบีอุตตะทัวร์ก็เอ็งนี้ก็อะไรจะจับเปลี่ยนเวลาเลยเพย์ดีมาซะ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 พอดมาลาพอดว่าละคุยมาอะไม่มางั้นแต่ไม่เลยมาลาวิเทน่ะ ประตูนั่นไรตัวอะไรแต่พี่เลยเพื่อที่มันเลยเพื่อเย่แม่มาหนีมาเจ้าบ้ามาแบบเยาว์เวนี่นั่นเองแต่แค่หัวเยสเด็ดมันงูนั่นแต่ไม่ดีขึ้นมาเอ็งนี่อัลลามกันเองอะไรเพื่อจะอัดเดียวจะเป็นซาลาโอแต่ฉันมีบ้าก็ตาตมีก็เส้นสีบีเมียนาเวเมียนจันโลก้าวอังเส้นนะแล้วมาขันเลยตู้ไทยเนี่ยตู้กันไหม เส้นเสียบีเมียนี่สุราเชื่อแค่การลุยอาการเรื่อยๆเนี่ยแต่บางอย่างลุยอะไรอุตส่าห์เฮียล้อล้อล้อเนี่ยเป็นซาลาโอไอ้เส้นเชื่อไปงาอุตตาตาทำไม่เป็นสันเนี่ยงาเนี่ยอุตไทยใช่เลยไหมเนาะมามาโรมยาเพื่อนเนี่ยบอลลูใส่ชาบิท่ากันเลยไม่ติดอะคุณรอตัวมียาเดียวเลยสู้คนนี้เอาไว้ไปกันเลยสานี่วิอุตส่าห์ถือว่าเส้นไม่กางเพียงนี้จ้า ก็เลยทายว่ามาทายงานยี่นี่ไม่ยังแต่ไม่เลยมึงงูเนี่ยตีนี่ซะเจ้าป่าของไอ้มาลาสินเนี่ยตู้ทายเนี่ยตู้ทายไรจ๊อแม่มาตะเกียร์เสร็จเดี๋ยวจะไม่อยู่จริงอาจารย์เนี่ยไปว่าไม่สุราอูน้าเราไม่ท้าไหนมูตะเกียร์ไปใส่สูเลยเชียนไปมูตะก้าเดี๋ยวเทพย้อนไหลงูไหลเพี้ยนนี่วารีอุตตะทัวตู้ใหญ่ตั้งเงี้ยเจ้าทางอูฟงเลยสลายเดฮัลโหลก็เนี่ยเลยล่ะจะนอนตะทัวป่ะ ยันนี่เสียงเปียดตาลูกบ้าบ้าทำไมมาเลยทำไมเนาะแต่ไม่เลยบ้ามาไม่ใช่ยาดีอยู่ละไม่ใช่ยาดีไปกับสานี่วิเก๋ทาพี่เพื่อนเนี่ยเปลี่ยนอะไรแค่นี้เพื่อนเราทำไมสานไปตัววิทาสูแต่ไม่มาไล่ตัวหนูอู้ไปพงศ์จะไปเวกับข้างในตัวไหมทาสูเลยเพื่อนตัวเราไหมงูมันเนี่ยจ้าละยันนี่จ้าเพื่อนเอพี่ยังเวกันไหม อุตตะทูกาลิกาเปลี่ยนเลยทุกคนตาบารอเลยเชียงใบงานหนูอู้ทางฟงเสด็จฮัลโหลหนูอู้ชื่ออะไรมาติวอ๋อเชียงใบล่ะเปลี่ยวเลยหนูเฮ้เชียงใบพาลูกงูเนี่ยเลยหนูงาสิวมีมีนะฮะหนูงาเปลี่ยวเสียงสิโลเออเปลี่ยวนี่นู่นนะสายงาทำไมเห็นนี่แล้วเวก็งาไปสานี่วิงาเดียวไปสามันเนาะฮะโมเอเกโร งานเล่ทำไมไม่สายอย่างเดียวเอ็งอาทำไมเห็นนี่ไปอยู่กันไหมงานเล่เนเน่ดูซาโรไหมงานก็ไปลากันไหมเนาะทาวีเอ๊ะงานฉันงอพูดมีสาวนี่ไหมเชียงใบมุดแต่ทันนี้เองยังอยู่เอางาเกิดจากที่ไปตัดเชนสุดเดาจะเลยยาวไปหนูว่าฉันเองก็เวลาจะเชียงใบงานคงนั่งลิมาทากาหนูอุ้งสิ่งทำไมใจหนูนั่งอยู่ไรเดียาวไปเชียงใบงานอยู่กันไหมเนี่ยฉันก็ไปละเชียงใบงานฉันก็เอาเปลี่ยนไปไรเด หนูว่ายังอยู่วังยังตัดเชนสุดเดาจ้าเลยค่ะเฮ้ใช่ป่ะยังอยู่วังอ่ะตัดเชนสุดเราอยู่เกิดจากที่เราตลอดกันเลยเนาะ
อะไรกระไรให้ยังไม่เจอหน้าดูตัวเด็กเลยตัวสามหาเนี่ยนี่อะไรจ้าเลยเสียงเหมือนสาวเฮ้เชื่อไปเหรอหัวกันยังอยู่อ่างอ่ะรอแต่เจ้าหน้าเนี่ยตั้งนานแล้วเนี่ยนานแล้วเงี้ยนี่อะไรนี่หัวสูงยังรู้ตัวขมยังคงเลี้ยวอพยพเตะไปยาอะไรตัวสูงยังเลยง่ายแค่ยาอะไรเลยเก็บว่าอะไรไปทำอะไรต่อมามาไม่ใช่เราหนูเย่เฮ้ไม่เจ้าไปยังไปตัวรู้เลย มามาอยากเจ้าหน่อยไล่ตัวไปอยากดีสักพักจีเฮ้ไปดูเนี่ยเลยไม่เจ้าไปมายิ่งซาสีเลยไม่จ้ามีบ่าวอะไรจังบ่ฮะเพย์เลยมามาอยากเจ้าไปซ้ำไหมสุโลมามาตุยซาหน่อยไล่ตัวละงามามาเอาเปล่าเลยเพย์เสียใจเนี่ยตัวไม่อยู่ยาอ่ะงาอาจารย์เนี่ยไปว่าไหมสุราเรานามธรรมเต๋อไปเชื่อไปมามาเราคือไปมาเลยไม่ได้อยู่เลยฮะตุยซาไปดูมาเลยไม่ได้ เพียมาเอางูมาลาสิเนี่ยเลยงาเลยมาเอามาเข้าหัวใส่สูเลยเอาเดี๋ยวเดี๋ยวทากันยัดเลยโอ้เชียนไปมึงเอาวันไหนฮะเด็ดๆล่ะทำเป็นซาจ้าอ่ะเชียวเชียนไปซะยันนี่อ๋อภาษามาเลยยันนี่จะพี่ไปไว้กันเลยไหมน้องนี่สูงาเสียตัวยาเราไหมมามาเราตะเกียบไปทากันยัดเพียมาเอาเลยอะไรคุยมาเช่นเดียวมาลาสิเนี่ยเลย เฮ้ยพี่มาเว้ยงานรุ่นนี้มาเลยคุยมาเลยน้ำมันเลยพี่มันที่อะไรฮ่าฮ่าฮ่าไอ้เราเลยก้าวหน้าบ่เชื่อฟังยาคุยมาเช่นซะหนูมาก็เล่นทั้งบ่ฮ่าฮ่าฮ่าหนูเย่นี่พี่ร้านเนี่ยก็ทำเป็นตีหัวไหมอ๋อเชื่อฟังดูดิเส้นเดินนี่คุณสูจะเชื่อซาตัวยาเราไหมเนาะนี่เนี่ยงานเนี่ยอิงเลสามีจ้าสูรอ่ะดูตลอดยาเราบ่ อากูงาอัดหาเรื่องจู่เชียงยังไม่เจอแต่เอ็ดยาตัวโตเลยเก่าหนีเลยนี่อารอซาตัดเดนนี่มาเว้ยอะไรปะฮะอีว่าฮะจู่เชียงตัวเองนี่เงาหน้าขวายเลยพี่เบลไล่พวกเขาเลยไหมฮะมาพวกใครมาเนี่ยรู้ว่าจะลุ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 ล
nga wan ta la ba bi sait cha ba shin pa ya nga yau cha ma yu de de ywe ni na ma be a mye shin ni me ti la kaung ma song ni u ma ma ne ma twe ya da ha di ni so yin da bat ti ti pye twa bi ma ma a khan twin ga ma ma ye da paung le u chin yin shin pai mu ta ni dai wan ni ya de phi phi ya le yakhu so yin myan na tai ma ga thamin sa de chein ma le ta pha na u ba sa ga ma ma pyo mi bu ตุ้มมากะเวเพเพอสามีสังฆาเปียวไล่เตเผยตะมี้ดิเนชุชินซะตะยามเฮ้หล่ะชุชินอัพพี่ๆหล่ะมาอะเตอูเผยนวูหล่ะขอเลยเมถ้าซุเผยประสันไปท่ากันเมเนาะเผยไล่ผู้ไปยามล่ะอย่าบ่าเลยเผยชุชินกะนีๆๆหลุเปียวเตไอ้ชิยะเบ้ตันจังฮ้อนวูหล่ะไปแท้เนเผยหล่ะนวูเผยเลยอลุไม่ตั้วเตอูหล่ะๆตะมี้นวูตะมี้เผยๆเมเมรุยอนีก้าวเย็นล่ะ โอเคก้าวมาเลยอู้อู้เอ๋กวยอู้อู้เลยอลุชุบตากะตะมิ้วสู่รอเบ้มาเลยไม่อยากผิดป่าวกวยเก้ตะมิ้วโหลเพเพอลุตั้วล่ะอูเมโอเคป่าวอู้อู้ရှင်းป่ะนี่เผ่เนเน่เป่งตั้วล่ะโหลญะน่ะเลยเต็มไม่กลางเนาะหุ้ดเต็มหน่วยอู้เยมะมะอยากจ้างน้องไล่ตั้วบีกระเดะกะเพเพเปียงเลยตั้วล่ะเวงาเนเลยเต็มบีฮะปะปันเนี่ยสึกาไม่เปียวတော့กวยแก่ล่ะရှင်းป่ะชุชินเอาจ้างนี่อูเม နှုတ်ဦးသားအိမ်တကားမြောက်ပိတ်ပြီးထွက်ခဲ့ကြတယ်လမ်းထိပ်ကိုရောက်တဲ့အခါရဲရဲဦးအောင်တို့ကိုတွေ့လဲရပါတယ်ရှင်းပိုင်ဘယ်သွားမလို့လဲဘာလို့မလို့လဲဟဲဟဲမေးကြည့်ရပါတို့ကိုစကားလေးပါလေကောင်းကောင်းမွန်မွန်ပြောဖို့စိတ်ကုန်းမရှိဘူးလားမရှိဘူးရှင်းပိုင်ရဲ့အဖြစ်ကြောင့်ရဲရဲဦးအောင်ကပခုံးနှစ်ဖက်တွန့်သွားပါတယ်ရဲရဲဦးအောင်ကဘေးနားမှာကပ်၍လိုက်လာပြီးရှင်းပိုင်ကိုစကားတွေပ
xin bài ngắm nhớ sang thủ bì, nụ hôn nhà lắc cổ suy gà, tuấn lắc sang này sau lần tao bà đi, hay lộ âm nhạc đi, sai mồ siêu giao trẻ kha, nụ hôn à, xin bài, đi chơi xem mày, là, à bỏ tao chạm mày, nụ hôn đó à bỏ đã có đặt khay chả đi, xin bài ngắm cháu anh lại bì, thay ngon mà tao bì ngắm thay lại đi, tao đi để xin bài gì, sao rồi mày giao tiêu, xin bài gì phi nào ngắm thay lại đi, lưu tiêu cháu, xin bài ngắm lấy gì lại đi.
爷爷无望啊，先办红先表嘞，先办啊，你把那手表拿来，妈妈们手把我，立马就先拿着打嘞。如果一没讲有他了，哈，妈妈嘞，如果了慢点先办耶，慢点得来不，哈，先办啊嘞，如果一点得开你啊喂，那多嘛蒙古人呢，哈，为的嘞，门面样嘞，你是哪得打嘞喂，你要进来没哈？别别说说，先把我女儿奶奶进来陪她来打招呼。爷爷屋王爷那个女儿屋王小大嘞，爷爷屋王啊，女儿，你要来养嘞？哈，没老板嘞哈，你弄来带来没带招牌的？咋的啊？俺哪里？这弄带这嘛嘞？女儿，先把伢打，这弄毛呢呀？这弄阿罗，先把我嘿嘿，爸嘿嘿嘞，不要讲，俺来养来没？嘿。先不撇咋办呢？嘿，我妈是要哪里喂？是要喂哪哪招？先把那爷爷屋啊哈，得端咋办着嘞？是要得屋边得屋喂哪边？少点别端来看嘛，女娃。给先把伊，第二咯，就先少喂俺咱叔咯，少少别端呗。来，别没，把少么来先把，没少了哈，哎没别了没？我你一天来不让来先把，要不然哈，你哎没别来把了。好点女。便来帮了，真的先帮那么破事呀喂！俺老婆嘛，爷爷无望啊，难表来的。不要讲，你俺老来也来劲，你讲嘛，不得亏大撇大没，够两够多。先帮俺二太哥先让人表来的，人就里俺老要得卡，女娃，嘿，先帮，后妈妈妈叫帮，俺们对这么女娃呀，打了没？你妈哩？你妈哩？你把我你妈哩耶？老三嘛，妈妈耶，妈妈老钱拿老大笔，阿库嘛，让我笔敲嘛你呢？你妈哩耶？妈妈我拿来笔帮侬，妈妈先别话没，先别么哩话呢？妈妈呀，你妈哩拿么汤子么？先帮耶，看拿老多，叫帮先别了，拿汤杯来把老人，爸妈拿么汤子么？妈妈如谁钱大没，天拿老笔笔呗，真那点么好啦？打手打了没？你妈你妈哩耶？先帮耶。看那老多，哪条背来把嘿？哎嘞，大叔来表里妈妈，问他来当你妈哩耶？给，大叔嘞，后生你妈为太米表家大伯，两你妈说了，没搞么哩？还那种啊表来点卡，先办叫办，女屋呢？爷爷屋王路家，生那个两我来家哩，这边嘛问他来边叫办啊？你妈哩耶？妈妈困了吧喏？妈妈嘞，没听没陪。过年能来多米呀吧？妈妈，你妈来表达呗？今年背包没收了，妈妈嘛那么看哪位？妈妈嘞，你妈来也今年拿他们留下呗？大妹妹，妹妹是要今年拿当呗？阿苦了，事先撇多了吧？不咯？妹妹，好啦，妈妈，好吧嘞，你妈来。妈妈喽，阿苦妹妹是嘛呢嘞？哈，妈妈喽，多多也是大呗，陪陪我别别。把腿也先回来干呢，妈妈呢，妹妹啊，你妈哩都打跑，也是熬不了啦。你妈哩耶，妹妹我天么来把你管，妹妹啊哩，妈妈罗来想你啊，只好把你妈哩耶，妹妹啊你妈哩都个，把皮罗来想你啊哩，把腿也先回来嘛，差不了。没好铺你妈哩耶，没好铺，你妈哩呢，陪陪你天妈哩啊。妹妹啊，哭成条，哪有这么有？妈妈肉里比我那样的脱短个的个，妹妹啊来想你给他吧。啊哭嘛，第二过年肉呢是看三米皮，妈妈肉阳光嘛细的说啊，地路拉个啊。妈妈呢妹妹呢，对你啊加话皮，大妹妹你妈里呢皮皮啊，妹妹我心疼你啊，说了妈妈没表现的了吧？妹妹啊哩，哎呀，那我搞哪位你妈哩？你妈哩有嘞，现在没对着你啊！妹妹，阿苦嘞，你们干么？你妈哩耶？大叔，妹妹啊，哪有家有多少么好福报呢？妈妈，么好报你妈哩耶？妹妹妈哩，妈妈喽，你也妈哩有么对呀喽？谁的一言假为，怎么也么敢骗你啊？婆婆嘞哩，阿哩谁那位，么你干为送多少的你妈哩耶？阿苦，妹妹嘞，你们干么？你妈哩有一言对着你嘞？妈妈，妹妹哭别骂嘞嘿，妹妹爸爸嘞你骂嘞耶，后那个家里嘛太你嘞，妹妹，妹妹耶，妹妹耶，
Tại bà tâm mì lì yè. Mẹ mẹ tâm mì lì lạ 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 lạ. Chó lạ lạ. À khu mẹ mẹ yè ngùi nè bia yào bì bè. Tại tỏ nó tâm mì lì. Mẹ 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 yè. Tâm mì thiên lưu mì nà rì khuân lò bà nó. Khuân lò bà nè tâm mì lì yè. Mẹ mẹ tâm mì lì. Mẹ mẹ yè. Anh yào yì lì. Thì ở cháu này ở phía yếu bia bia lại mẹ tì lạ. Tâm mì lì. Mẹ mẹ bia mẹ. Nà thà. Mẹ mẹ mà. Tâm mì lì rồi nè yào gù tùy chân nè xây bè xì yè. Tâm mì yè phê ủ rò. Lô hòa mù tùy chân mù. Mẹ mẹ ấy dám mẹ xích nà. Mẹ mẹ yè. Tâm mì lô mẹ tàu dù rì. À trù rù bia nè yào lì. À khu lè nì lô yào nè yào mẹ tâm mì lì yè. Đi mà mẹ mẹ yè ấy nè xà. Đi mà phô nè bè. Tâm mì lì mẹ mẹ nè xà gà rì ấm yà yì bia lù yà. Mẹ mẹ xì ngà lù yà lạ bè. Mà hô tì bà ủ. Kè tâm mì lì. Mẹ mẹ rô tòa rò mẹ nà. Mẹ mẹ yè. Mẹ mẹ xì phô xà nọ tâm mì. Mẹ mẹ ấm yè nà lạ tùy mẹ. Tì lạ. Nhà mà lì. Mẹ mẹ rô tòa rò mẹ nà. Xem bà. Cô nì rô tòa rò mẹ nà. Nì ủ gà. Xem bà yè lạ mạo lì ổ cài bì. Xem bà. Tòa chà mẹ lì. Hô tì. Xem bà. Tòa chà mẹ lì. Yè yè ủ gà lì bèo lại đì. Ông mà. Cô bà tà tòa bà lạ. Ấn đi lùm mà bèo nè lì xem bà yè. À lô nè bì lì bì rò chà mà. Bà lù. Đúng nè chà mà mà bì lì bè mâu nì à lì. Chì lù mà yà lù. Chì lù mà yà lù tì bì lạ. Chì lù mà yà lù lù bèo nè. Xem bà yè mẹ nà hà. À bèo mà nì huy nì bà lì. Yè yè ủ ào ngà lò. Tè yào thè chà ngè bà lì. Xem bà yè. Hello. Mì mì lá yì. Hò tè tà mì lì. Bèo lì. Mì mì. Bà lù nì à lì. Mẹ mẹ cứ tâm ý dì rô nè, màu hà nì đồn nô sàng lại tòa mà lù lì. Tâm ý ô lại mà là. Mà lại đòi bảo mẹ mẹ yè. Đi nì, mẹ mẹ ô mà truy à dì rô, luôn lù xa lại đá tình là. Mẹ mẹ lì, tâm ý lì nè mà truy à dì rô, tà đi yà bà rì. Tâm ý lì nè truy nì à rà, tà là lào xì nì bì mẹ. Mẹ mẹ yè xì thè mà, tà yè lào bè thè nì rà. Mẹ mẹ, phê yô chì tì yè là yì. Đòi bảo tâm ý yè, tù chà mà bèo bà nì rô. Ha, mẹ mẹ yì. Hô mà phê phê bia là vì, tâm ý nào nì mà xa lại mẹ nó. Ú tà thù yè gà lì à, chè nè ổ huyên là bà rì. Xên bà ngà ú tà thù bia bì chù lại đi. Phê ý, tâm ý yì tâm mà là, tâm ý phèo gầy mì. Ê, gà nà bà tâm ý yì. Phê ý, đi mà tâm ý yà vì. Phê ý nè lì, gà ngọc xa gà mà bia là chà vì. Hô tà tâm ý yì, phê ý nè lô mía nì à nè vì. Tâm ý nè tâm ý xa gà mà bia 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 xin là số phi áo bị phê ye, ó, thằng này phê, mà mày lo tới nè ó, ba cha đi lên, hoặc là lo cái đó, phê phê tới ngày trên đèo biểu là về, tao mi ở mày lo cái, như thế mà tui lại đèo biểu là về, mà phi lo khăn khăn mi nè à này, tao mi tới đi áo lo ba, tui lo rằng tới đi mi áo về nè, ngã tao mi à phi lo tới đi áo nè à này, tui lo à tới đi áo này suy ngó, phê ya biến khó mà mồ lo ra, ta tao mi nè mi ba về tao mi ye, phê ye lên tới đi áo nào bỏ, ta số phê yà mà mà rùa chàng sông giá nì à bó. Mà sông giá mà vù, phê bê ổ nạp dọn lù tì à bà. Phê yì, mẹ mẹ ổ tà đi à tì lái. Tâm yì, phê yì ổ đi cháu nì mà bèo bà nè lù, bà nà khá bèo à mà lì. Ồ, mẹ mẹ cháu, phê bê tì mẹ tì chàng là lù bà. Phê bê khá khá tì tì phê nì là mà bèo rù bà. Tâm yì rô chú xì ngà, bèo nì à bèo là tì ngè chàng bèo bèo lù bà. Mẹ mẹ à, tâm yì rô lại ưu tất thủ hai mươi sáu năm mẹ mẹ lại đây, phê mà tì chân một thiên lộ tâm mình mà biểu ra vào, tâm mình là sẽ quên ra vào u, phê là mà tì chân máu, tâm mình từng ngày chân biểu ra rồi, mẹ mẹ à nãy giờ cha mình yêu vú đấy, à cứ mẹ mẹ à giang ngon nào giang này vui vậy, mà mau rồi này anh đi mà về luôn trai, anh mà đi mẹ mẹ à này, phê phê ở luôn này sinh này, khăn à ấy giờ này lấy để xui, tâm mình à này biểu lại bà này, ngao đi ở cháu này làm mà biểu này luôn. Nó sẽ muốn giá vụ lúc cho lại đi. Hậu đềm hậu là phê. Hậu đảm bộ. Ú tà thủy em nhận nạc. Sơ sơ vào lúc nhu ngại mà nì đò về. Lên sân tà cho nì đà gồ xuyên bảnh nhận lại nhà bà đi. Phê. Mà mà lúc bèn khó chân lúc là. Đó chá. Mì mì nè tuy nì ôm mì. Mà khó bà ú. Bà lúc khó nhà mà lì. Phê. Mì mì à nói yêu chá mì yêu bà ú rì. Phê ô. Ây à tuy chân nì ái. Mà tuy chân mà bú. Bà phê lúc tuy à mà lì. Giờ khi ngã xu yên, mẹ mẹ ở trong biểu yên, khá khá tí tí phía này thật đi, phá gần phía tù hà. Giờ khu mẹ mẹ ở trong biểu bia này khá, xe mùi ra phía này à mô, ai ở trong miền này à bà đi. Xe bài mù tà gà lì, phá gần phía tù yên cho biểu ngô,
แล้วจีวีเดียวเทียบเจ้าลายมีบาร์เลยฮันนี่ตัวเองนี่ไอ้ยังขำมากก็จะคุ้นสุยปูบีเอาไม่ได้พิบพาร์เลยดีกันนี่เอาล่ะเจ้าไปมุตันเน่ดอมีจ่อรู้กับสายงูไล่ล่าเกเรก่อนนี้ไอ้สายก็อยู่ยาวเวสโซนี่เลยปูบีอยู่ดีกับปูบียาวอะไรเนาะเขาเดี๋ยวเจ้าไปยี่มาอยู่ยาวเวสโซนี่โอ้ปูบีเสวยซาจ่ายอ๋อรำพันนี่ดีเลยมียาอยู่เว้ยไม่มียาหรอกเลยไปเอเซนี่ไปเล่าล่าเลยไปเปียวเปียว ใจทำไมลีรีกูไม่พูดพี่อ่ะตบใจดีมาจีว่าอ๋อดีเอเซนลีรีสูเป็นเราหลาดฮาเลยไม่มีเอ๋ดีมาจีว่าอ๋อเช่นเดียวตามีปองลีรีทุ่ทาระหลาเลยด่าเนาะจะจอลีเลี้ยงยังดีเก๋ตากูนี่อันนี้ตามีเลสิตัวลายออกมาตาเนี่ยตามีอ๋อไล่มาละจะนอนร้องไล่ดอกอันดีทีนี้พี่เสด็จเดียวมาพูดเลยตามีไล่แค่ไม่ลีไม่มีกูนี่เจ้าไปหนูตามไหมเนาะอ่ะพี่มาดีกว่าเวงแกไหม ฮันนี่ตัวงาดอมีจอมมีเอาจอไปอมยาสีเดพันไม่เปียบีสร้างเลยไปเลยจอไปงาฮันนี่ดึงหัวตัดตาเปียบีไอ้ยังขำมาเลยก็ทัดตาจ้าไปเลยดอมีจอรู้เหตุการณ์เลยก็เฮ้ยจูเชนเสียวยาวลาไปเลยจูเชนเอาเส้นตาบีลามาติวขนาดเราสร้างจีไรเปล่าไม่มีฮะจูเชนเสียไม่ทันเลยไปยกก้าวนี่เงาลามาจูเน่งามาสร้างจมูกวันนี้ก็เปียวมาเลยฮะเชื่อไปงาเลย แต่จ้าลงในสายมาเต้ยจีจุ่ยน่ะจ้าเนี่ยเว้ยเนี่ยไรจ้าเนี่ยโน่เนี่ยเอาการเลยเลยแต่เนี่ยมาเลยยังพี่เอพี่มาเลยยังพี่มาโม่ได้ยังดีบุล่ะฮะฮู้มามามาเจ้าไปโน่สาวนี่เลยไม่รู้สาวเนี่ยจ้าวิลาเองมาเจ้าไปโน่ยาวเนี่ยจ้าวิลามาจ้าดีว่าอู้อ่างเองอู้อ่างอีมานี่อะไรเดี๋ยวเทพี่นี่วิลามาพี่มาอู้มาเจ้าไปเองกูเสียท้องเลยสิเนี่ยเว้ยอ๋อเนี่ยไม่รู้เราพูดเสียดี ยังเอาลากันมาลูเลยมาเจ้าไปโน่ไม่ลาสุดจีรงอ่ะมาลาอารูเลยเสียมาเก้าพี่เนี่ยอันนี้สิโอเลเสียดีเลยฮู้ล่ะไม่ตั้มีเนี่ยสกับพี่ว่าอ๋อย้อมมาว่าตั้มีเลยตั้มีเนี่ยสกับพี่กูลาลาไปแต่แค่กลิ่นจานเนี่ยเว้ยเขาเดี๋ยวอันดีกลิ่นสุดแต่จานลงสายอะไรเนาะเยอะแต่จานลงมาสาบเอาสูทำเวลาจูเนี่ยเว้ยเสียดูลาวี อะไรเว้ยจีตมีเย่อันนี้ตมีเลยอ่ะแต่แค่กันเลยสุเว้ยล่ะล่ะแต่คุณก็ซาซาอย่าไม่มีอุปยอย่าเอาไหมตีล่ะเพียร์ยาลีไม่เนี่ยทุดูซาซาเปียวเลยตีล่ะไม่มีอุตดียาลูเลยอะคู่ตลอดเลยเพียร์ยาทำไมมันจะดูดูเนี่ยตีล่ะเจ้าหมายเลยเนี่ยชูจานี่เฮ้ฮู้ล่ะเนี่ยมาลีเย่เพียร์เพียวก็ยุ่งใส่ปานอ่ะเนี่ยมาลีอ่ะก็ยุ่งใส่ปานเลยมาเย่เพียร์เพียร์ลีไม่มีเจ้าเว้ยในไหนลูกเปียวเนี่ย ไม่มีตัวใหญ่ตีก้าวมาเว้ยเลยตัววาตมีเอ๋ไม่มีมาจ้าเจ้ามาอู้เจ้าไปหัวตาก็เชี่ยไปเหยียบเจ้าเนเน่สู้ยังตอบไม่เอ๋เชี่ยไปงามยาสีจะเพิ่มไม่เปล่าเจ้าน้าเลยตัวใหญ่เลยไม่มีพี่สิเปล่าวาลาเอ๋มาลาจะมาตมีเอ๋ตมีอภิรุษเองกันยี่สิไม่มีไปจ้ามาเล่าถ้าสู้พี่ไม่เอาข้อใครเลยยามาเลยมาข้อใครเนี่ยไม่มีไรมาบอกเขาเก๋ตมีรู้ตารู้ซาจ้าซาจ้า ไม่รู้สายอุปยันตัวยาวมาสายมาโกนิสาวเนี่ยโกนิเนี่ยมาเจ้าไปเนาะยาวเป็นยาวเว้ยโคบีลาลูตาจะนอนรู้เลยเพียงเพียงเนี่ยอันนี้ไม่เย่มาเจ้าไปยาใจเลยโกนิเนี่ยเอวลากเอวเนาะลากเอวไม่อ้วงยี่เสียชะแกตมีเลยไม่มีรู้ตอนไหมเนาะน้องนี่มาด้วยไหมเข้าไปละอืมหนูเย่เพียงเนี่ยไม่มีอะไรเลยตัวรู้ใหญ่ยังไงมาแต่ย้อนใจจู่เลยจะพ้องยี่เสียตาเนี่ย ตายาลาไปแต่ย้อนใจจะทำอะไรก็ไม่ได้เศร้าเช่นเดิมมาหน้าเรียบใจไปเอาหมอนี่จีชาร์ทใจเชื่อไปเลยว่านี่มาบอกนี่ก็แล้วก็มาตัวไปบาปีหลงไล่เราไปนานเลยเชื่อไปเอ้ดูเรื่อยตัวส่งกันยาเลยเช็ดยาเลยมีอะไรบ้างไปเอาหมอนี่จีโอแต่ย้อนใจจะทำยี่เข็มบุก้าวหนีไปก็สักการณ์ก็เปล่าตัวมีอะไรก็ไล่ไม่เปล่าเนี่ยเขาไปเลยเชื่อไปเอ้อ้วนเลยตั้งหน้าไปตัวขมยาพ่อไม่ใช่หรือวะเอ้ยไม่หนู นี่เหรอตู้แบบปานี่วิลามาเข้าเปล่าฮะงาลีนี่นู้นว่าเปลี่ยนเสียงลูกว่าไปรอมาไม่เปลี่ยนเลยวูลาเปลี่ยนเลยใครมันนี่เนี่ยเชี่ยไปงาตัดต่ออัตเต้ใหม่เนาะนี่เต้เนี่ยปีอะไรงาเอาสกาลามาเปล่าเนี่ยเชี่ยไปงาเองงูยาวตัวไหมงาเนี่ยแกยามาละเอ้นี่แกเลยหนูเย่เนี่ยตัวรองาบ้าต่างงาเตี้ยเท่ตัวไหมงาหนาวไล่มาละเนี่ยมาไล่เนี่ยสุดเลยมาไล่เปล่าเชี่ยไปเอ้ทำไปไหมเชี่ยไปตะคุยติดหาเชี่ยไป ไปเล่าไปมองๆดูว่าเราเชี่ยไปหัวชิดเลยฮะกว่ากองสุไปเยอะฮ่าฮ่าฮ่า
先把桌上桌板我这边女巫啊先来的。我带头，我看到了这里土场里娃的，你那进来被顺便带抓你的，你那边属于的稍稍变那边。先把木头哥就先找你阿妹妹的，阿库么那嘞？大妹爷，你妈陪一半你也回个，哪里有个嘞？陪半你陪，大妹多些老妹，大妹嘞，陪你三妹会陪阿妈嘞，这边老路的也陪耶。就是妈哟，包里咋的嘞？包来陪。先把木头哥没得这样三妹点没来的，大妹等下进来，大妹进入帐房里，表弟老路娃，爸妈们表老五陪耶。陪哟，半你啥嘞？陪么啥子嘛物？大妹买啥吧？啥吧陪耶？大妹罗硬硬罗阿嘞，妹妹阿咪也提罗暖脚耶喏。好的。陪妹妹阿嘞，陪我一样对着你阿嘞。不都表了嘞？哦，对呀，咱俩包陪耶。陪拉靠么拉路扫描你呀？妹妹阿嘞，一样错了呗，对了。哎，先办个，都把大都再干嘛到了？十个里不端也完嘞，我带出啊，看弟弟呢。大妹先办，大妹也妹妹呢，多对你啊了，没对吧？我陪耶，陪我们娘呢喏，陪么在乎？嘿嘿，狐狸陪我妹妹啊嘞，大妹有就是我阿娘拉对耶。哎，弟弟啊，啥呗？龙啊么对呀？陪你来阿舅阿婆龙没？大妹都看完没喏？哎，先讲陪咱走，先办个这个大朋友来的。女巫爷别打那位，我嘞陪你妹妹变榜样，再拍落来的。阿姑罗陪呀，我妹妹呢老王么对呀，屋里哈，都过来就像我宝贝妹。后妈妹妹呢对，不露老样嘞。嘿，先榜爷骗呀，阿姑你也陪陪妈嘞，阿婆打嘛，别打那位哈，你也陪来不着嘞，你也陪呢对多少不？哎哈，我罗嘞妹妹帮些钱了咯，阿再拍老位表妹阿位，你哟。我陪个大哥来没？陪，女巫要陪，就先到了没嘞？哪位大妹？大妹，我带出个家里有钱那个出来的。陪，钱那个没白养的屋里。哦，好大位，大妹大伯来没？先把我钱那个我别别背来的，搞我毛呢？我带出个，就先要到嘛了？后先拿嘛嘞？小妹陪，后位是啊，搞漂亮，妹妹家里，俺让俺爸来玩嘛嘞？我的你啊，妹妹啊，表嘞陪爷，大妹陪陪我靠拉开爸嘞，大妹啊陪我么表爷喽，到处来吧陪爷，喏，我对着嘛不，妹妹，三年嘛，妈妈路那都太年陪爷，多靠来吧，拉吧陪爷，妹妹，爹妈陪嘞，陪，妹妹我靠来嘞，陪陪，爹妈太忙喏，还那种嘞，做白木在这个，那啥子为嘛？先把路呢都打开呢，我带出个倒霉啊！结果把账对账也拿来，阿妹，谁要不对我对账呢？就表露嘞。当时把账靠看也拿来，别人阿妈别钱阿妈没靠看么？先把，陪你呢妹妹，什么手把呢？都没靠拿来吧？找到了别来把了，妹妹 ，no no， 没别来我倒霉。先把，你拿着卡，大牛肉哪一嘛没你那了？你要来变帮我尾巴的耶，大妹，妹妹都到了没？那个别找嘛，阿达的没老板呢。女巫呢，爷爷吾王啊，先半夜被那嘛谈来的，先半夜谁么干么批办的嘿？女巫爷，批批那妹妹有嘞，地老地爹妈你家没路，俺们听不哈。阿苦罗，俺也没来这的，他啥子批搞没？俺就先么得到，变了没哈？爷爷吾王啊，先半夜。先办个嘞，上面为俺们那片特派卡为偏安了没？生意没开忙的瓜，要不然给啥么修？女巫，你那外带来着？俺偏了没哈？伢你妈，俺那是哪个没？要不要说说先办户代个太大忙了嘞？都骂文章的搞会比爱那个回来的卡高漂亮对了呀嘞？陪俺那么大肉吃呢？都骂阿宝在过大那边，我在土窑的搞卡为靠来的，陪。嘿，杜妈，我带出来给你陪我谈下来呗。陪爷，怎么样嘞？陪爷呢没有，电报是进了表妹家吧？那陪老妈当面不冷呢？当然，我你也没呢，别找妈这么帮忙。我带出来，我来打招，先摆木凳，看对眼，我被出大把了嘞。弟弟，上面问到生意批发嘞，
Shen Bai Mutaga, Dinima Pianide. Same account Pinia Zale, but two Roma Senga Tame Piotimo. Shen Bai Mutaga, Aya Tama Lebe, Sa Olego Yuga Saja Lide. Mimi Nema Marune, Matuyarale, Sayaka Shidomi. Some way Pinia Kamale, Pigura and Lipo, Jubilee. Tami, Saja Niala. Hoke Pi, Tamila Sali, Kanani Toyama Mala. Tamili, Nikoyela. ก้าวมาเลยพี่ตมิลีมีหน้ามาเชิญลูกเลยซาเรมาเสียยังในลูกว่าพี่เอ๊ะถ้าสูเลพี่ยอลีอ๋อพี่ดิเนี่ยเนี่ยสามีเว็บพี่ตมิโอลามาจูเนาะหนูรู้เนี่ยดูพี่ลาเชนลูกว่าเอ๊ะตมิลีเก๋อุตส่าห์ถูกอะไรเชี่ยไปมุตตะกูจ้างอุปไปไหนไปเลยเก๋ตมิพี่ตัวไม่เนาะงั้นตมิลีพี่ไหนมาสิไปเรื่อยสูเนี่ยพี่ว่าสิพี่เฮ้ เชี่ยไปนี่มาเก่าหรอเนเน่ป้าป้าฮะนี่เนเน่ป้าป้าเลยกูเรียกปู่เนี่ยไปถ้าเลยป้าฮะงาเปลี่ยนใจเนเน่เปลี่ยนเมลูกพี่อยู่เพียวทายเอ้ก้าวหน้าไปเชี่ยไปงาพี่อยู่เพียวไปแต่เนี่ยมาไม่ต้องซาจามเลยข้าวเราทุ่นจะเจ้าเจ้าหน้าอ๋อสามีเวกันเรื่องของเวลาจ้าวเลยสามีเวพี่เปียกค่ะเชี่ยไปงาแค่เรื่องของทั้งหลายไปนี่อู้สาวนี่เลยพี่นายน้าหนูเอ้พี่นายเนี่ย นี่อ๋อพี่ตาตาละตาตาวันนี้ฮะเช่นนี้มาพี่นี่ก็ปูบีก็สูเลยเชื่อไปเองลาลาดีบ้างก็พี่ก็หัวมาพี่ตามีรู้ก็เอ็นยาเลี้ยงสายอุปบีมาเนาะตามีรู้มองตัวสามล้อปีเองตามีรู้บ้านหลังเกมีก็มีตามีนิวเยอร์พี่ก็เลี้ยวเจ้าเนี่ยก็มาบีทัวร์ลาบีเอ็นยาเลี้ยงอุจจาร์เด็กค่ะเชื่อไปเลยไปเลยพี่ตามีรู้บ้านหลังเกมีเนาะ เอ๊ะตามีพี่ตัวบีตามีเชื่อไปตัวบีเนาะโอเคลาเชื่อไปนี่อันนี้มาเก่าเนาะภาษาไม่เชื่อไปยาวอะไรฮะนี่มาเจอหน้าตาหมาละหนูอู้ก็ซาซี่อะไรก็มาอยู่ไรเดจะเวรโรลีลาชาไปเดซาซี่อะไรก็น่าอุตส่าห์ไรเดสายด้วยงูเยี่ยจีตบยาเนี่ยเวลาเรตุเตียกูจีไรเถอะฮะหนูอู้ยาชาเลยยาละนี่หนูเป็นเนี่ยตัวโลดีไซน์มาสุดไรละชื่อไปของพี่จ๋าชื่อโล นี่งาบ้ามาลามาเปล่าเนี่ยงาเนี่ยเขาเดี๋ยวเอาเงี้ยเชี่ยไปพี่นี่ลูกไม่ทราบว่าเนี่ยเฮ้ฮะงาไม่ทราบว่าหนูอยากแต่เรื่องงาเปล่ามาลูกว่ากูนี่เนี่ยไม่เจอไปเนี่ยเจ้าของลาละเชี่ยไปสู่ลาละนี่ลูกว่าถ้าตัวไปสู่ลูกงาไรชาละปากกิสังสู่ลูกเลยมันเนี่ยก็กูนี่เนี่ยไม่เจอไปลูกว่าเชี่ยไปเนี่ยพี่เนี่ยมีอุตส่าห์มาไปอัดเต็มเปียบบางใครนะอะคือพูดเนี่ยพายะจีตัวจ้าวีเลย อากูเชี่ยไปหนูเอ็มมาเลยเชี่ยไปเจ้าว่าเปล่าเลยเว้นตาอย่าเอาสูบีสาวนี่จ้าเลยเลยเฮ้ตะเกะตะเกะนิมพี่ว่าเนาะตะเกะพี่ว่าบอกเชี่ยไปฮะเว้นตาอะไรจ้าลาเชี่ยไปงากากะหัวแบกกาเลยมาเหยียดทายเชี่ยไปงาพี่รอเชี่ยไปงาเปล่าเลยใส่เนี่ยงาพี่ถอดตัวเลยยังยังอ้วงอ่ะเชี่ยไปนิ้วเลยนิ้วอะไรเป็นเส้นเชี่ยไปพี่ถอดเคยเลยเชี่ยไปนิ้วไม่พี่เนี่ยเชี่ยไป อ่ะเชี่ยไปเต็มพอดีไอ้แม่ทำไมช่วยกูเวลาเรียกกากาเชี่ยไปเอาไตมีตัวเลยยังยังอ้วงอ่ะตัวอีลูลูเป็นนี่เลยเชี่ยไปเอ็งข้างหน้ากูเลี้ยวพัดอะไรไปเดือดเดือดคอหนีไปเชี่ยไปเชี่ยไปพี่ยังเลยเชี่ยไปเอ็งหนูเชี่ยไปเอาเสียงของพ่อมาไหมเนี่ยเสียงของยามาตัวเรื่องของอาจารย์จ้าละยังยังอ้วงอ่ะกาลีก็เสียงตัวอันยามาเลยเดยังยังอ้วงหนูฮะ เอ็มเป็นมาเชี่ยไปของสาวนี้จ้าวเลยยังยังอ้วงอย่างตะกูลงมาเลยตัวนี้ก็ยังมาเก่าปีจันนี่เลยเสียวงาตัวลูเรศราเจ้ายังยังอ้วงหาเชี่ยไปด้วยตัวลูไรเดหนูตะมีเลี้ยบลูนี่เลยอ่ะแค่ไหนมาอันดีตะกูลงไปดีอภัยตาเนี่ยเชี่ยไปมุตตะกูมีอะไรอยากเรียกเขาดอมีจ้าก็พี่ยังเลยตะมีเลยเอ๊ะพี่สู้เลยจ้ะยังมาเลยเอ๊ะแต่ที่ไม่มีอันนี้เลยเชี่ยไปมุตตะกูจีเอ๊ะ ไม่ต้องสู้อะไรเว้นแต่เจ้าก็สอนเองชีวิตจะไม่อยากพิมพ์จ้าวเลยกูทุ่ยตั้มมีเลยพี่ก็สู้เลยจ้าตั้มมีเลยตั้มมีเลยยิ่งเจ้าด้วยเจ้าตัวพี่เป็นแม่ไม่มีอดูนี่จ้าไปเลยแต่ที่ท้าว่าไม่เย่อุตส่าห์ถูกก็ตัวไม่เจ้าเนี่ยแต่เป็นแม่ตัวกูรังก็รอยังยิ่งอยากจะเต้นเต้นจ้าเลยสิบาร์เลยเชี่ยไปมุดแต่ไม่มีอะไรในยาเป็นชีวิต ตัวมีจ้าก็ตั้มมีพี่ตัวใหญ่เป็นหน้ามาไทยไปมูนิบาร์เลย
ปะเจ้ากันเลยพยายามสารีก็ตัดทุเรศเยอะสุดในบ้านเลยเอออ่ะมิมิตมิตมิลีตัดยาวิลาตมิยี่มาลีเชื่อไปเชื่อไปเป็นน้าก็ข้อดำเยอะสั่งหัวใจยาโลอายุปีเมียหลงหัวพ่อจีไรเดตมิเป็นยาวนี่อะไรตมิลีเสียงมาเช้าเนี่ยเลยมิมิพี่ย้อย ตมิลีพี่ที่มาชี้เลยตมิมิมิเลชี้อาลงชี้ตีละตมิลีอามันเงี้ยเนาะพี่พี่เนี่ยมิมิเนี่ยเด็กแก่เปียบังจ้าวิลาเองเด็กแก่ป๋อตมิลีเองตมิลีนี่ก็เองพี่เองมิมิเองอาลงอัดดูนี่จ้าไม่เลยวันต่อไล่จ้าพี่เองแก่ตมิลีอาน้าอยู่แล้วเนาะตมิลีอย่าน้ามาอาลงชี้ตีละ เยี่ยอู่ว่างเลยเชี่ยปังยังพินามาเนี่ยเงี้ยลีเนี่ยเชี่ยนี่บ้านเลยเจ้าเนี่ยเงี้ยจ่าเลยค่ะเชี่ยปังพูดแต่ยังเจ้ามาเองอันนี้เงี้ยกำมันลาบ้านเลยหนูอู่ก็เชี่ยปังก็สามยังคนจุ่นเองอ่ะเชี่ยปังเองอันนี้ส่วนใหญ่ยังลาตีละอะคุณมาเว้ยเฮ้สุบีแต่เป็นชาไหนหนอเลยอู่ว่าส่วนพูดสุดเลยนี่ยังพินามาพี่อันนี้เว้ยเนี่ยตัวลูเรศลูเล่ตัวมาตัวลูยาร้านเลยเด็กแก่พ่อเว้ยเฮ้ ตัวคุณเป็นมาเลยโฮมาเอเปียนเป็นมาเลยเนี่ยตัวด้วยเสียงมันก็พี่เป็นเสียงสูงมาสูงลงสูงไปเอเปียนมาไทยเนี่ยงาข้อเลยยังมาละเสียงไปงาข้อเลยพี่เนี่ยสอนยิ้มจ้าไรเดี๋ยวเยี่ยวว่างาเสียงไปงาข้อเนี่ยสูงราจาวันต่อเจ้าเสียงเป็นเวลาวันเลยเสียงไปนี่ยังนัดตาอีหลายตาตาวันเลยพอพี่รู้เที่ยวเวลาละเลยดูมีด้วยเสียงไปเสียงสูงนี่มาสูง อ่ะคู่จ้ารอพาพี่ลูลาลาเลยฮึฮึเชี่ยปังเออ่ะยัยอู่ว่างาเชี่ยปังยังเล็กเล็กก็พี่เนี่ยสู้กันไรเดอ่ะน่าไรจ้าฮะพ่อพ่อพ่อเฮ้อะเตยยาตัวลูเสียสู้ไรยามละฮะมาลูกบ้านเองเชี่ยปังเองเชี่ยปังไม่น่าอยู่มาเสียสู้มาไม่จีบเอาก็พาพี่ลูเชี่ยลูกบ้านเองตัวบ้าไม่ยอมเอา ชีในกลางตัวมาช่วงตัดตีพี่ไหมฮิฮิมิมิโร่พี่รู้ยังกูยังอยากพี่เป็นแม่มิมิโร่แม่นี่เลี้ยงยาวนี่โร่เอพี่เป็นมาสักครั้งพี่ในใจซีอย่างซีจะหน้าวีน้องนี่สูซีอย่างมาวีเชียเชียงกลางกลางมองมองในกลางตัวมาดีนี่แต่จะอายาไปอย่างเลี้ยงมาฮึแต่จะสูจับไปดีนี่แต่จะอ่ะเจ้าสาวแต่จะมาหูตัวบ่าวเชียเอาลงเย็นเย็นมาเอชิดีเนี่ยเปลี่ยนยาสูร้อ เดี๋ยวเช้าเช็ดตาจ้ำเช็ดมาบอกฮึพ่อเยี่ยอะไรหนูว่ามาเช็ดตัวมาชีดีอ่ะวันนู้นเราไปเช็ดตาจ้ำพี่เอามาเลยเชี่ยพี่ว่าเราน่าจะได้ไหมหนูว่าตาจ้ำพี่ก็เลยก็สอนนายเนี่ยใจนี่จ้าละจีจันหนูอุศรหนูเลยมาฮึฮึหนูว่าเชี่ยยังเลยเชี่ยไรไปเลยเจ้าเนี่ยเงี้ยจ้ารอเชี่ยไปเสียออกมาเส้นอะไรเขาไม่ต้องสู้อะไรสู้เว็บยังจะสาบุเสียเส้นนี้ไปเลยแต่เจ้าเลยนี่เราไปเช็ดตาจ้า เป็นยังไงมาเปล่าเป็นเลยมั้งก็จู่เจ้าสาวปนีไปเลยยังยังอู่เอาเงี้ยเพื่อนเนี่ยมีฮะมันได้เพียงมันได้เลี้ยวเพียงน้องมาเพื่อนเจ้าเช่นนี้ก็เสบวันนี้มาทั้งปีอ๋อเพื่อนไม่มีรู้เนี่ยสกับพี่นี่จ้าวันเลยจะไปมุดแต่เห็นนี่ตอนนี้หนูรู้ว่าเลยยังจะสาวด้วยไอ้เนี่ยมาเช็คพี่นี่จ้าวันเลยเช่นไปงั้นเช่นนี้ก็นี่สิเป็นเลี้ยวก็จีเนี่ยเพื่อนไปคุยนี่ไปเลยเจ้าเดี๋ยวตัวมาเย็บพี่น้องมา มะละกาวิ่งอ่ะเราอย่างตัวหน้าจ้าตัวมังอ่ะเปลี่ยนไปเขาเลี้ยงมากาเอาเนี่ยน้าก็ไปเข้ามาตลาดไปอ่ะแต่เพชรเช้าแล้วจริงเลยเด้แต่เพชรเช้าเย็นอยู่ว่างอะไรมะละกาที่จีโอไกลไปเข้ามาตะกาเอาเนี่ยงอ่ะไม่ไปเชี่ยไปเนี่ยไม่ได้เชี่ยสั่งยังไรไปเลยเชี่ยไปอ่ะเย็นอยู่ว่างอ่ะมะละกาที่ตะโคเปลี่ยนไปฮ่าฮ่าฮ่ามะละกาที่เดี๋ยวมาเข้าผู้มะละกาวิ่งไปเชี่ยงอ่ะว่าโคร้องมาเอาไม่เขาเย็นเขาจีว่าละ บ่ดูว่าไล่ไม่รู้ตบหัวตุลุเลยแต่สุดเลยยาวไปเลยหอดีลุไม่รู้ตัวบ่ยัยอู่ว่างาแต่เพชรเช้ามานี่ไปเชี่ยไปหูตาก็หลับไปเลยเอ๊ะลูกบ่าหัวมาไม่เนี่ยเพื่อนรู้เลยจริงจังเลยเชี่ยไปงาเปลี่ยนเลยค่ะยัยอู่ว่างาเชี่ยไปเชี่ยไปหลับไปเลยเด้เชี่ยไปยังมีบ้านยานี่ยัยยังมีบ้านรีฮะตุลุเนี่ยก็จีบไปเดี๋ยวเชี่ยสอนให้เชี่ยมาไล่ไปเลยอะคุรอเลยอะมองยังจีก็เพียร์ย์
ခိုင်မာစွာတိဆောက်ထားတဲ့ချစ်ကျိုးတရားတစ်စီးကငြိမ်းချမ်းတာရလျက်ရှိနေပါတော့တယ်။ဟုတ်ကဲ့ပါရှင်။ကျမတို့ရဲ့တီကေအယူချန်နယ်ကနေပရိသတ်တွေခုနာဆင်ခဲ့ရတာကတော့စာရေးဆရာမဆူရှာမြင့်မြတ်ရေးသားထားတဲ့ရွှေဝါရောင်ချစ်ကျိုးတရားလို့အမည်ရတဲ့အချက်လုံးချင်းဆက်လက်ကတော့ပုံပြဖြစ်ပါတယ်။ဒီဇလန်လေးကိုနားဆင်ရလို့ပရိသတ်တွေရဲ့ရင်ထဲမှာလည်းပျော်ရွှင်ခြင်းနှုန်းမှုတွေတစုံ